ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်ပရိသတ်များအားလုံးကိုကျမတို့ရဲ့ Nice Story YouTube Channel လေးကနေကြိုဆိုလိုက်ပါတယ်ကျမတို့ရဲ့ Channel လေးကနေပရိသတ်တွေအတွက်စိတ်ဝင်စားဖို့ရဇာတ်လမ်းကောင်းတွေကိုအမြဲမပြတ်တင်ဆက်ပေးလျက်ရှိပါတယ်ဒီနေ့မှလည်းပရိသတ်ကြီးအတွက်ရွေးချယ်ထားတဲ့ဇာတ်လမ်းလေးကစာရေးသူဝင်းနင်းဖြူလေယူရေးသားထားတဲ့ထိုးကြောက်ချစ်သည်သူမဟုတ်ဦးနဲ့ဆောင်ကွင်းဆိုတဲ့ဇာတ်လမ်းလေးရဲ့အစအဆုံးတင်ဆက်ပေးသွားခြင်းပါတယ်ကဲဒီရောပရိသတ်တွေအားလုံးကဝင်းဝါရီရဲ့ channel လေးကိုလည်း subscribe လေးနဲ့ကူညီပါအောင်ရှင်နောက်ပြီးအသစ်သစ်တွေတင်လိုက်သိရှိနိုင်စေဖို့အတွက်လည်းမိနာ notification လောင်းလေးကိုလည်းနှိပ်ပေးခဲ့ပါအောင်ရှင်ဟုတ်ကဲ့ဒါဆိုရင်တော့အခုပဲဇာတ်လမ်းလေးကိုစတင်လိုက်ခြင်းပါတယ်တာစံညိုညီမိခင်ဖြစ်သူခေါ်တဲ့ကြောင့်ဆန်ညိုညီကရန်နေတဲ့နေရာမှာမိခင်ဖြစ်သူနာပြန်လျှောက်လာတယ်။ဒါမမေပြောတဲ့ကောင်းမလေးပုံရော့ဆန်ညိုညီကကံပီးရဲ့တက်ပုံကိုအရှိမလုပ်ပဲဆိုဖာမှာပြစ်ပြီးထိုင်ချလိုက်တယ်။မျက်နှာကလည်းအေးဆက်ဆက်ဘရောမှပြုံးရတာတိတ်မရှိပြစ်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 မရှိစူပုပ်ပုပ်အလိုမကျမှုန်ကုတ်နေပါရဲ့။ယူလီပေးနေတဲ့ဟာအရင်ဆွေးဆွတ်ထားမယ်။မင်္ဂလာဆောင်ဖို့တော့ဆွေးနွေးကြတာပေါ့။မမေကလည်းလာပြန်ပြီးဒီတက်ပြားဟောင်းကြီးတနေ့လာလဲတာတနေ့လာလဲတာမမေမမောသေးဘူးလားဘာတက်ပြာဟောင်းဤလဲဘာဟုတ်မောရမှာလဲအခုမင်းအသက်ဘယ်လောက်ရှိပြီလဲตาလေးတယောက်ရှိပါလေအိမ်ကက်တယ်မရှိဘူးသူများပဲလဲဆရာဝန်လောက်ကြပါလေမင်းလိုနဲတကာလှဲ့သွားရဲ့ဆရာဝန်မျိုးမတွေ့ဘူးသေးဘူးမိဘလက်လုံးလက်ရင်အလောက်ကြမကူမဟုတ်တဲ့အလောက်ပဲရှောက်လုံနေမင်းမရလဲចောင်းစားတက်ထရာပြောသားပဲဟာပရာဟီတာအလုံးလုံးကျင်လို့ဆရာဝန်ဖြစ်ရှင်နေဟာမမေမသိလို့ငယ်ဘက်ကကလေးပဲဘလို့တနာဖို့ကောင်းလဲဆိုတာဒုက္ခရောက်နေတဲ့နေရာပဲဆိုရင်ဆရာဝန်ရမရှိဖိမမဲ့သူကမရှိအေးမသိဘူးတိလည်းမသိချင်ဘူးသူတို့ကိုတနာဖို့နေနေတာတာငါတော့တနာမဲ့သူမရှိဘူးမမေရလဲဘာမမေရလဲလဲအခုပဲအသက်က29ဖြစ်နေပြီတခါလာလဲအလုပ်သူများမသွားစင်တဲ့နေရာဆိုဘယ်နေရာဖြစ်ဖြစ်အကုန်သွားရင်မိုင်းထောင်ထားလဲသွားရင်စစ်ဖြစ်နေလဲသွားရင်ငါမှအိမ်မနေရင်ဖိအားတနေရင်အမြဲတမ်းငါကပို့တနာတင်တာမဟုတ်ဘူးလားမမေကစိတ်ပုံနုံးနေတာကျွန်တော်ကခလေးလားကျွန်တော်ကိုခံပညာလဲတင်ထားရင်နေဆက်တွေသွားရင်ဆိုတာကလေအဲ့ဒီဘက်မှာဆရာဝန်တိတ်မရှိဘူးဘသူမှမသွားစင်ကြဘူးအေးခလေးမဟုတ်လို့ပေါ့နေရတကလူတက်ကြီးလုံလုံလုံစိတ်ပူတာမိမယူအိမ်နာမြက်သားကြမှာမင်းကချိန်ငိမ့်မှာကိုတိုင်ရှာပါဆိုတော့လည်းမရှာဘူးမိဘပေးစားရင်ရှာပေးပြန်တော့လေအယိုးများတလေချီခါတလေနဲ့မင်းလုံနေတာကောင်းသလားမမေကလေကျွန်တော်သွားပြီမယ်အချိန်တိုင်ပြန်လာတာပဲဟောင်းအချိန်တိုင်ဘယ်လိုအချိန်တန်တာလဲအင်းကိုပြန်လာဖို့အရေးပင့်ရတာပင့်ရတာဆိုတာဖုန်းစာလည်းမကင်ကင်ချင်မှကင်တာတလားကိုတင်ဘယ်တွေရောက်လို့ရောက်မှမသိပြန်လာရင်လည်းညစ်ပတ်ပြီးစုတ်ပြတ်တတ်ပြီးလူရုပ်တောင်မပေါက်ဘူးကြုံရစားကြုံရအိတ်ငါ့ကိုစိတ်ဒုက္ခပေးရတာအခုတည်းမဝသေးဘူးလားဟမ်ဆန်ညိုညီမေယာတင်းမစားပြူလာတဲ့မျက်နှာထားနဲ့ဆန်ညိုညီကိုပြောလာတယ်မမေပြောနေတာကအမြဲကြားဖို့နေကြတပြားဟောင်းကြီးလိုပဲဖွင့်ပါများတော့ကြားရတာနားထဲမှာယူအီလိုနေပါပြီလေစေဆက်ဖို့လက်ထပ်ဖို့ပေါ့မင်္ဂလာဆောင်မှုဒီကောင်မလေးကအချောလေးဒါလေးကပညာတတ်လေးဒါလေးကဘဲမျိုးရိုးကဒါကဘလို့ချမ်းပါတာစုံနေအောင်သူကြားခဲ့သေးသားတွေပါမမေရဲ့မယိုးနိုင်တဲ့စကားတွေပေါ့ဒီလိုစကားတွေရလွယ်ပြီးမမေစီကစိတ်ဝင်စားစရာစကားမရှိပါနောက်တစ်ခုကသူ့ရဲ့အလုပ်ကိစ္စအကြောင်းပေါ့ဆန်ညိုညီဆိုရဲသူကချော်မော်ပြီးတော်ရဲဆရာဝန်တယောက်ပါအရဲရှိရှိမျက်ခုံကောင်းကောင်းတင်းတင်းနဲ့ခနာကိုနေထားနဲ့သူကမော်ရယ်တယောက်ပါမှာကြည်ကောင်းသူတယောက်ပါမျက်နာလေးတော့မကြတကြတီကြီးရဲ့ရုပ်တွင်ဒါပေမဲ့အဲ့ဒီချော်မော်ရဲ့ရုပ်ကိုအမြင်တော့မမြင်ရတတ်မိဘတွေကလည်းချမ်းသာကြွယ်ဝတဲ့မျိုးရိုးကစင်သက်နာတာမို့လို့ရွှေရှိငွေရှိပညာတတ်အတိုင်းဝိုင်းရလည်းဖြစ်တယ်ဆရာဝန်တယောက်ဖြစ်ချင်တယ်ဆိုရင်သူ့ရဲ့ဝါသနာကိုမိဘတွေကလည်းအစားအတော့ထောက်ပံ့ခဲ့ကြရင်လူလျက်သေးမရှိပေါ့ဒါပေမဲ့နောက်တော့နောင်တရနေကြပြီဖြစ်တယ်ဘွဲရပြီးနောက်သူကဆေးဌာနသွားခိုင်းနေဘယ်နေရာမဆိုသွားတာကြောင့်မှသူတို့နေထိုင်တဲ့တောင်ပေါ်မြို့လေးကိုပြစ်ပြီးရောက်ရနေရတွေသွားလေးရှိရဲ့ရောက်ရမှာဆေးသက်တာတစ်လုံးနဲ့ကူးတာပေးတတ်တဲ့ဂရုဏာဆရာဝန်လေးဖြစ်နေရတာကိုသူကပြောနေပေမဲ့မိခင်ဖြစ်သူကတော့တန်ဒီမှာအသက်ဝဝမရှူရဲရှာအစာဆောင်ရင်ဖြစ်ချင်တာကိုမျိုးမှာကိုပိုင်စေကံလေးဖွင့်စေယုံတစ်ခုမှာပုံမှန်လေးအလုပ်စဉ်ဒီလောက်ပဲထင်ထားခဲ့တာနောက်မှသိရတာကသူ့သားရဲ့ဝါသနာဟာတာမန်ဆောင်ရင်တောင်ဖြစ်ချင်တာမဟုတ်ခဲ့ပါစေကံမရှိတာမဟုတ်ပေမဲ့တောကြုံအောင်ကြတွာလာနေရာကြမိခင်ဖြစ်တဲ့အတွက်စိုးရင်တက်တာတော့အမှန်ပါဟိုနေရာလူတည်ရဲ့ဒီနေရာလူတက်ခံရရင်နေဆက်ဘက်ကဖက်ရလေးရဘယ်စစ်မြေပြင်ကစတာတွေကြားလိုက်မှလဲအသက်ပင်ဝဝမရှုရဲပါဖခင်ဖြစ်သူကတော့အရင်စီပါရေးကိုဦးစီးနေရသူမို့သူ့ကိုအပြစ်တင်ပြောဆိုဖို့ပင်အချိန်မရရှာပြောမရလို့လွတ်ထားရဆိုရင်လည်းပုံမှန်အောင်မယ်
三牛女所言都哈，那每年来拍耍，每个人一转，大概三牛女的女的这样路比较完美。小妹悄默被别人来找，谁他来讲，没办法来钱呐。别话没说，阿苦阿达那三哥天天的呀，再没做么细路了么好跑，小妹的呀嘛三分多撇撇，如今路看来宝都撇的。 张大伯，三个小人撇身的小龙妈，是因为嘛吃错了味，都拿别嘛吃错了味的，也是价钱下来，你也看下来。是那两边人们讲，朋友也蛮可怜的，滴滴答答笑的蛮可怜的来做那的，大伯们三牛二羊了，老干了呗，在那谁问啥吧？都谁问啥了？对，来来来，哦，还过你找你也对的，那么讲骗你的，过你买也对的，双眼里边呀，深深的也，路么嘛为了打撇的。 等下进来报名呗，等下进来呢，所以呢，自家会名义表单表妹，啊，差都会呢，所以呢，留下车报名表单吧。弟弟呢，你哪呢？写给龙龙一三三六大片，没法拿到票的。哎，那位呢？谁问啥都吧？妹妹表你啊，加了三牛呢？加完嘞，妹妹呀嘞，加一遍表你，把路念一念嘞。这一代怕变表妹妹对路，把我变表姐对路嘞，妹妹呀嘞。 จะนอนอัตตาเปล่าจีได้รู้เลยพาลูอัตเตนเลทเทปุเอ็งนำจูบีบุเวตียวนี่ยาร่าเลยมีอัตตาจีนี่ลูกชูใครเนี่ยสวัสดิ์เมื่อเช้ากูชอบมีเสียเจน่าเอ็งนำเวียตาจ้าอารมณ์เลยอาการจ้าเพียบีเพียงยังรู้อากูว่าพ่อแม่ของมันติวเอ็งเลี้ยงไม่กักกูอารมณ์กันเลยไม่ติดเจ้าภาษาอย่างไรเนี่ยเป็นแต่เจ้าเมื่อจิวเอ็งยังรู้อยู่ตาชีเอสวัสดิ์จ้าเลยเดี๋ยวเช้าเมียบูจ้าเอ็งน่ารู้เมียบูสิบ่เมียเลยพ่อกูอยู่ไซนี่มาเลย不要老干那啥搞嘛嘞！在那东南面那路吧，东南面那啦，对面不一样面那啦。哎妈，所以呢，单边的嘛，一点的，单边的嘛，我的，啥道理嘛，啥子那说，阿爸往追来嘛，啥？阿哥罗多安尼哦，阿罗为六六呀啦，可以多啦，追上来呀嘛嘞，妹妹呀嘞，买六千，哎妈，别你呀，六千啦。哈，搞咪，妹妹的宝贝，谁在他们说话嘞？谁在打啵？大概喏，那是后边个阿江边来咪。 明年批图啊，阿爹都要批呗。咱俩用心端下来，那车铺了，车钱没留下喏没。大伯大伯，谁说比刚买了？哎妈，哪里开呀没？张这铺嘞，还新批的。张这没？嗯，徒弟阿爹这么？哈，妈咪呀，这弄的阿爹提了挂了，罢了。阿爹挂了，手臂你欧没落了，没好把握。不如米娃米娃，都有大的米有，张那么批的，阿爹那车谁接哪里？ 哎呀，妹妹，我弟不嘛，没路啊，大爷，隔离嘛里呀，牛刚修刚里吧，都发现呀，男主人员问呀呗，阿爹的呀，表表的，明天是哪位呀？三牛你哪来个问来么问来吧？第六遍，明天叫你别等，妹妹呀，都得帮我们家家啊，叫伢回家这里，小里边么，哪来边先穿那边皮的，不露来当，啊，新皮也没了。 妹妹没你哦，爬出马来，就那话，哎，那就不生为啥？妹妹弟弟大为哈，哎，那位生为啥妹妹？妹妹刚年轻，当年想没修，妹妹家也给，哎，但那对差钱呢？妹妹也来吧，没好路了，俺老是个家也不老少开呀嘞，妹妹也来，没得，就那话路走路呗，路走呗没好铺了，但那么该那位是呀，哎，该比路得近，路路呢路走，对呗？但俺搞嘛来也不，俺家里没好了。 男主人对半路那么对吧？先不要拉你呀！随便让你爹妈拿去要的，进来，妹妹要让打牌呢，后边过奖品来我们。妹妹干毕业，再不上一年维修班，过看过变化给来的。看你要打呢，俺说的苦，陪陪妹妹别来这，再不一年别听来的。俺说的妈嘞，没写转来呢，上一年苗，但不是马上进嘛，没好找了。俺哭么进来，都谁说他们路刚进来比么？俺请点米呀，麻烦你。 你哎呀，把车忙来耶，拿着我就去耍，哎，啥拿手不送票来的？大概要三月二十五，你哈，俺结束了，兄弟们许多都要吧，都要票嘞，而且先毕业，再拿么路嘞？俺那个阿超呢，他们个哪几把了？俺结束了，俺们票内来我们拿路不？张龙啊，等下这里是吧？是啥位差价的？交不交呗？就那面那了，这多少钱才对吧？票，都那俺那在。 后脚个后脚那转，哪块嘛跑偏，先那片，再来一家，边上来一家，俺才妈们等的啊来呢呀！都罗这边你家了，都谁手没把哎？俺且说啊，这个事业的你家了没得，事业别说不都别来了嘞？俺那个对面啊，且事业别人事业天天家了，啥也多了呀，而且长了些，俺两个别人些，没几来帮，哎，啥也多，所谓多了哟。
ตัวเย็นเนี่ยเช็ดเจ้าน้าเนี่ยเย่ลาลูนี่ยาวเช็ดด้วยอันล้วนเนี่ยมันเตี้ยนี่ตัวยาจังแต่ตัวมาเลยเจ้าสายพอหูตัวได้ไหมท้าไปตีสาวตัวยาตานี่เอ๋พอไหมสาวสัวเรานี่ยาเอลูทิ้งยาเสียทายปอดตัวเช็ดวิถุนี่มาพับปุ๊บ พอว่าด้วยท่ากูพิวนายไม่สาวด้วยเสียนสายเนี่ยกูท้องสาวด้วยไม่เสวยซาละตาเจ้ายี่ตั้งเงี้ยเช่นนี้เนี่ยแม่เบี้ยงตะคุบปีเก๋ซาเจ้าบุลูกว่าสาเลยพี่อาจารย์เอ๋คลี่ยังเนี่ยบาดีเก๋ตัวเจ้าพี่ยังเต็มบาสิโอไม่อยากพานาเลยลูเลยกูเข้ามาเลี้ยงเอาตาเอายาบุนไว้รำมาขอบุกูและแทบไม่เมตยากะจริงยาแต่อุศบุตาพี่เมฆคลี่ยังคุมาดูดียังเนี่ยแต่ยามะไม่เมตยาตะกามาปานุไม่เอาละจะนอนเล่าเนี่ย พาลูอันนี้มาเก้าเมียนี่อะไรไม่โน่เล่าเนี่ยมาเก้ามาเก้าหนาลูพี่เจ็บไปไหมตอนนั้นเว้ยนูกาเจ้ามาทรัพย์พี่เอ๋ปูซูมาเลยตียาเจ้ามาไม่มีอาการเปลี่ยนนะกูจะมาเอ๋กูก็ยูใส่มาใส่นายปูมันนี่เนี่ยเอ๋ล่ะงามอยู่ตู้ข้างเนี่ยจำโบไรเซ่เขาแก่ตะเคียนเอ๋สวยอาตาหนุ่มๆแค่เจ็บไปเก้ามาเลยอะอุ้มยาใจคอร์เน่อาพี่แล้วล่ะไปหุ่ยเชี่ยวจงบุบเปลี่ยนไรเด้พี่อันนี้สกังเป็นมาส่งดีอากูรู้เว้ยทรั
ตัวเนี่ยเนี่ยปีเกเรไอ้คุณรอไอ้อ๋อสามีอาณาวิสาไอ้ยายเอาที่แขนปวดตาชีอะไรแต่อะไรมีมาเลี้ยจับปะตัวเนี่ยเนี่ยมาแต่มีเดียวตาเดียวชีเกไปแต่มีพี่ตัวเลี้ยมาเยจ้าชีบีตัวเนี่ยไม่เคยจับปะตัวมาเช็ดตัวเนี่ยเล็ดเทปีอันนั้นเป็นช่วยสวยแต่มีเลี้ยเดียวยาบีเนาะแต่มีพี่ตัวจังใจขาสามาบีเนี่ยเราที่ใครมุดคู่มาแต่ส่งเกจ้าไป แล้วยังจะคุยล่ะมีหลังเกียร์มาแต่ส่งเกียร์ก็ตอนนั้นเนี่ยเข้มงวดแต่มีพี่ตัวเนี่ยแต่แม่อันนั้นเป็นช่วยเนี่ยมีเงี้ยพากันตาแต่ส่งเกียร์ไปแต่บ่าวไปจะมีหลังนั่งรถที่ยาไปไหมเช่นเราจะไม่อยู่เชียงแก้วแต่มีพี่ตัวเนี่ยเข้มงวดแต่ส่งไปเนาะแต่พี่ตาจีพี่ตัวมีใจฮะไอ้ยาโก้อภัยเต็มบุอุติโนลาเกไป ไอ้เชียร์มองหน้าไม่มาเตะอาเจ้าไอ้น้องยาตาเจ้าอ่ะมวยแควบีว่าสูบีชาติมียาเตะชาลีเอ็งบอกว่าเส้นตัวเกย์ตาบีเมย์มันจางไรปูอ่ะเราก็ซาเลปะเชียร์เลปายด้วยกงกอลชาบีมันชี้ยอบีเลเบย์เอ็งเปียนลาเกไว้คลีเจ้าชาเนบีดูข้าชาเนย์ด้วยตอนนั้นเนี่ยบีแต่มีพี่ตัวน่าชาบีอ่ะดูเปียนในสิเกย์ตอนนั้นเนี่ยมันตีเกย์ละ ไอ้เราอยากจะเชื่อมาน้องได้ยาสีเลี้ยงสุราคุบแต่มีพี่ตัวพากันพี่ตัวเลือดเรียกลูกอาการส่งอุ้งสีเกลี่ยพากันยาเลยเชื่อส่งแต่มีหมูไอ้ยาเอาปองโอเกลี่ยสุดวันเนี่ยตาสาแต่มียาตามีตาสุ่ยอากูอยากเชื่อเกลี่ยอุ้มยาใจยาอามาพี่ตัวชี้เสียงยาเราไอ้ยาเอาโชจูตะลูกางตะลูลูบีเมอเชื่อเวจ้าลานเนี่ยเนี่ยรอบ้าตัวมันแต่ไหนพี่ลาเกลี่ยไปในลูจีจะเข้าปลาลูกเอล่ามาที่แม่เมียพี่นี่อะไรอันเนี่ย ลูจีเฮ้ไอ้ลูจีสวยลุยอ่ะก้าวหน้าลงหนูละอันนั้นเป็นช่วยสิอ่ะก้าวหน้าสั้นๆนะลูจีก้าวนี่เลยปะก้าวมางอลงไหลลูไม่ยังไหลนะเฮ้ถ้าอ่ะต้องพยายามเต้นเนี่ยสักกะละมามีอะไรตัวมาส่งมาแม่มีว่ามาไม่ใช่อ่ะมีไม่ใช่พามาไม่ใช่ใช่ใช่นะปู่แม่ไม่จะเอาไม่ได้เนี่ยเลิกก่อนเนี่ยอันนั้นเป็นเจมี่นะต้องกันเนี่ยไม่ได้แต่ตอนนี้มีว่าเอวว่าลาที่ใครเนี่ยยังแค่เนี่ยใจเจ้าหนูหนูเทนี่จ้าละอ่ะจ้
Toby Pianlaito, Domala Nina, Niye Dwabi, Belusi Dwadalu, Jangmehwe Gangdwai. Anna Buintri, Babio Lady. Anna Mati Mammy, Nene Bini, Bali. And ya Tajajin de Lola. Nibble round shiny ali. Akunga, Sakaka Pioni, how? Saka Gangla, the Pratau at the young Sajinia, Mahopula. Pai, Nga Gang Sujinu, let her be, Belu Pio Lady. Hey, Ningamu, Belu Pioni ali. Jaya Dime. Gangma. But do agune a mock towny alley. Naro joy muitalo, do you at young ara, do it high lago, yan guy need it. And now Queen and I may be on my daza, daughter suave, kind I need java. Not the sailor, eh? Ne uli and me mama, ne a tossle and mamma, ne me by machioia, nave neon tibia young, joy muilla, na gongs it geno, seasoner, neo me nani, hoale, damn me gong yata. I ain't say that ta made it, macauna, nebu I she eat it. ကောင်းစင်နေရတော့နားထောင်လို့အဆင်ပြေသားပဲ။နေအတွက်နေကောင်းဖို့နေဝါလာဖို့။ဒါပေမဲ့တကယ်တမ်းကြာကိုပြောနေရင်စကားကိုရောလက်ပြလုံရဲ့လား။နေကပြောနေရင်လည်းမရှာတာ။ငါမမီးကနေကိုကောင်းစင်ချင်လို့လက်ထက်ခိုင်းတာ။လက်ထက်လိုက်ရင်သေးသွားမှာမဟုတ်လို့လား။နေနဲ့အသက်ကွာလာလွယ်ပြီ။ဟိုကပညာတတ်အုပ်စပေါ်။နေရတာကန့်ကောင်းသေးရဲ့။အဲ့ဒါဆိုလေနေယူလိုက်လေမေးသစ်စာ။ပါ။မကြောက်ဘူးလား။
你又来路表了？你老天，你起码敢骗你呀？你没老年嘛？哎，路啊，哎，到天机上骗老的。哎呀，走，你又等哪不？哎，后边你表你也没好铺了。前大的路，大的路，俺苦嘞，俺的也没好的。比如，都啊，路前大没有锁，俺路是也没高的，你没事怕没事的啥？你路没手怕手，路也这样不高哪不？没好铺了。阿娘不愿去，哭骂那边，你妈家路拉手妈的路路，东边的路路呢，都没把一撇些钱来带，等对你也没得啥。阿娘的给人啊，不图妈么着，不图妈给我们塞边面，都妈的苦苦跟两个山路带，阿婆被谁们讲屁呀嘛？大家阿婆们第些钱拿着，照用说阿娘第看给人苦钱的，张大爷老妈两娃妈阿娘哦，阿娘种茶的茶味，没搞那黑山味老味，青茶的茶味太娇么你哟。那个都别带大老妈，别恩人刚用的，路人面嘛，恩人不问钱哦，没么事怕么事哦，没啥必要陪骂你也不。这个人啊，恩人嘛是在哪位阿龙，旅游多给咱了吧？恩人对看的也早，还上你给了阿龙哈，阿婆睡前打水接那早嘛，阿婆离别他那么路，你才没讲那话哦，都嘛早单位么不睡接那里把话的。大妹妹，阿姑家阿娘的卡嘛，妈咪也不会。三年交关的六年，来才时间拿了，阿娘两没看来。阿娘也大家阿姑嘛，说些，住的养的江都，六来这不好，到外那边，老家爷爷表表内部亲女嘛，阿在三年拉关的六家姑，才见两人来才不熟啊，龙娃两没看来。阿在说些所以，来才关系啊，慢慢慢的，都嘛呢，阿在出面关的多呢，不如来才没嘞。小叔啊，又瞧了，他们表姐妹妹，那看里让妈咪不认路呢，虽然嘛，这是一样的路，出差要钱的也得不，两没看来，除了阿在关的路呢。奶奶，你挂了妈妈好了，是真的哩，是真的。俺爷爷眼看你都长得也这么的呢，看么讲了有钱少你啊？你买不起呢喏，俺你才急的，俺啥也买哪里？你弄外表了，不要，你让俺听老老别急的，啊不为是要拉啥么的呢？你那么老来，都伢乱么差呢？没得啥，俺娘不会吹哦，多大年龄的帅气来的，不老瞅你他，瞅你他，得看你老妈小家么大嘞，俺娘不也。年我那样妈那位，没得啥，俺娘不会催我。龙娃们那得吧，那个时候都嘛，路罗干嘛，西门的店务。哎呀，说阿龙哈，没得啥会吃呗，没得啥会呀呀摆上呀嘛不。啊哭了，俺娘不会催，所以都嘛，没得啥会西门要那边，哎呀呀，俺当时呀那个的，啊哭了，刚刚他妈呗，没得啥也钱要那边的，啊困也有来路么看来，俺娘不会催哈，哎呀呀，别说龙娃吧嘞。他这叫爱心的呀，没得啥毛给的。隔离区大佬都嘛不吃下高米，路人呀都嘛不吃斋。阿学硬硬里呢，半山木啊都难的。大妹妹阿苦了，哎硬硬呀，阿娘不会吹呀，没需要吧？阿苦了，阿娘不会吹哈，哎莫大大话呗。这一年妈咪呀，在哪路转为他了不？阿娘不会吹呀了，这条手边带的要生他了，都嘛想话包啥会啥那边，到表那地的，电报那天回票的。这边西边的王伟的一大些，一路拉拉里边个伯母伯林些的，那张哥哥里的先要当面孔，一些个阿弟多的，没被没话看那个，阿龙从我见面说，阿刚啥阿伟啥没有当卫生姐姐，每天啥天阿三娘说大龙喇叭的，西边也三月早，南山边县里的七下路拍拍面那里早，都嘛个阿拍拍个边上都路表奶奶，阿皮阿爸妈阿没皮都啊先说什么，先对啥的都嘛哈。八点某某里边伢嘞，八点收他的路呗。爷爷里呢，记录一段喇叭嘞。别伢姨妈嘞，把酒先嘛，他们他妹妹，都嘛个人就啥了，阿爷爷不听嘛。没得啥了，刚被说就先来得当了嘛。看那看那家人的蹦蹦，等你上位外里懊恼了嘛。阿妈个没用里边打撇的，阿奶阿罗谁买米皮没？谁讲那么真来个吧？张妈嘞在这堆歪歪咧咧死的，没得啥罗。偷鸭的面来，书包一路么加给吧？阿爷爷立言立得路，阿奶家婆家那些开的，除了手边的也会啥味呢？我才把伢打你路嘞，都话我才把伢打你路嘞，我没把伢追回他路，除了阿达先来呢，我阿达阿拉说，阿奶不愿吹阿爷爷，我是要旅游你呀呗，这个所以你呀阿啥呀，路路干嘛没事的？你路也爱晒嘛，阿婆也表么你，你修好修养呗，打阿妹呗，你有伢追回来了。我打手打来，现在干么的呢？阿奶爸妈三么表情那招，你阿妈出来给的，嘿，也是嘛。如今是搞表演的，先节目等于什么？阿奶啊，先节等于太辛苦了，身体的，阿你有了？哼，没太等，先节目，爸，干嘛？六八万了。
อันนั้นทุกตัวเปลี่ยนไปเพราะสิทธิ์ทัดตัวบุลาไล่เจ้าหน้ามาเราเปลี่ยนมาปีไหนเนี่ยสักแก่ลงนี่น่าเรียนมาเส้นไหนมาที่เก่ามาเลยป้าอากูยาลดดีลบเปลี่ยนเจ้าเนี่ยเลยตู้พ่อเจ้าหนีมาบ่มามีเย่ตีร้องไม่พ่ายสิยาตู้อาพามียาบุมีอะไรเนี่ยเลยโอ้พ่ายยาเลยตีแม่สิวมีอยู่เสียไม่ชาลุ่มตีนายเปลี่ยนเลยมาลุ่นนี้เนี่ยเปลี่ยนเลยใช้ใครยามอากูลองดีลองเทมันไหนเตมียาเปลี่ยนเลยป่วยยาไปเปลี่ยนยาส่งยังไม่เล
ไม่ใช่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 ไม
ตัวเนี่ยเนี่ยตัวนั้นเลยฮะอามาดูจากเสียงเล่นเล่นมันมีอ่ะชงลุยเนี่ยชิมียาจากน่าจะตัวเป็นไหมเลยอันนั้นพี่เนี่ยชิลันเนี่ยรักเชลีมาเชื่อมตัวกันอีหลงนายยังเล่าไปมาตัวมาหรอพี่อ่ะหลงนายจากช่วยเด็กเป็นอดีตเลยจ้าเนี่ยใช่น้าก็หลายหลายตัวยาเลยเจ้าเสียเจ้าสาวเล่าตัวมาอีพี่เด็กสู้ๆไปเลยกูอยากแข่งสิ่งเดียวก็ข้างสองพี่แข่งสิบเนี่ยนะ สู้ๆไปเลยกูอยากแข่งสิ่งเดียวก็ข้างสองพี่แข่งสิบเนี่ยนะนี่เสียเสียสู้ก็สู้เสียแต่มาอยู่เพียบเสียใจใจเนี่ยเนี่ยน่าตื่นเพียบเพียบโตตาเด็กจีอ่อนเห็นเลยมีตัวลูกว่ารอน่ารักขาดช่วยพี่บุ๋มมาเลยรอพี่อ่ะมีอะไรดีกว่าที่เราเนี่ยนะเป็นลูกพี่ตัววันเลยเสียใจสิที่น้าเลี้ยงพี่ตัวไม่ด้วยเดียวเสียใจเนาะไอ้ก้ามาเลยพี่มาบ้านเลยเอาตีบีให้ก้าไม่โน้ตเลยอยากหัวไปตัวจีหัวก้าวไหนก้า ไม่โน้ตดีไปตัวไม่ด้วยไม่ใช่ไม่โน้มเนี่ยนะมันมีเสียงตีชาชาเก๋ตีนี่นะหลังก้าวเก๋กว่าตัวจอจงมีได้หาเลยมีรู้ว่าเราว่าตัวตาเด็กจีพี่ล้วนชาวพื้นนี้รู้ได้สูงเนี่ยเวทเจ้าเวียตัวอันนั้นอันนั้นได้พี่ล้วนนี่เก๋เลยมองนี่ยาวเวเจ้าเสียไปพามาไม่ด้วยนี่หรอกแล้วก็รู้ว่าปู่เจ้าเสียก้าวหน้ามูอันนั้นหมอเป็นนี่ตีได้พี่ล้วนนี่เก๋เลย อันนั้นในอาจารย์เนี่ยจะกวาดตัวเนี่ยแล้วมันเท่าไหร่ตัวลูกอันนั้นเอาไปจากแล้วแท้เสียชนะเลยสุภาพกูตีอาเจ้าอันนั้นเงี้ยเสียเนี่ยแต่ข้ามาเจ้าเทอพี่รู้กายอยู่มาตัวผู้เป็นแม่อากูรอตัวมาเองพี่เลี้ยงพี่นาแก่บีพี่เจ้ช่วยมาพี่รู้เลยไม่ยากหรอกมาจากเงี้ยเสียใจตัวมาพี่เจ้อันนั้นเงี้ยเป็นลงวันแล้วมันแค่ไหนตาเจ้าผู้ใหญ่ตีแดนสากาอเมริกาจ้ามอไม่มีอุซี่เนี่ยอันนั้นเนี่ยผู้ว่าอเมริกาลูกตัวมันชี้
ลูกยองเช่นนี้เนี่ยสะดวกเลยไปฟ้าอะไรมาทว่าเปลี่ยนบุษย์กันแค่ทับเช่นไรพ่อทารีช่วยดูช่วยสาชูเนี่ยงวยจีชูกูอันนั้นเนี่ยขันนวลนวลเอ็งเอาปูบุอาศัยยาเช่นนี้เนี่ยได้เป็นทับิดาเช่นนี้แก่ลูกยองเช่นนี้เนี่ยสะดวกเลยไปฟ้าอะไรมาทว่าเปลี่ยนบุษย์กันแค่ทับเช่นไรพ่อทารีช่วยดูช่วยสาชูเนี่ยงวยจีชูกูอันนั้นเนี่ยขันนวลนวลเอ็งเอาปูบุอาศัยยาเช่นนี้เนี่ยได้เป็นทับิดาเช่นนี้แก่ พ่อทารีช่วยดูช่วยสาชูเนี่ยงวยจีชูกูอันนั้นเนี่ยขันนวลนวลเอ็งเอาปูบุอาศัยยาเช่นนี้เนี่ยได้เป็นทับิดาเช่นนี้แก่ลูกยองเช่นนี้เนี่ยสะดวกเลยไปฟ้าอะไรมาทว่าเปลี่ยนบุษย์กันแค่ทับเช่นไรพ่อทารีช่วยดูช่วยสาชูเนี่ยงวยจีชูกูอันนั้นเนี่ยขันนวลนวลเอ็งเอาปูบุอาศัยยาเช่นนี้เนี่ยได้เป็นทับิดาเช่นนี้แก่ลูกยองเช่นนี้เนี่ยสะดวกเลยไปฟ้าอะไรมาทว่าเปลี่ยนบุษย์กันแค่ทับเช่นไรพ่อทารีช่วยดูช่วยสาชูเนี
ตัวเล่นเนี่ยวิ่งไปกี่รอบอ่ะพอกาซีบีเนี่ยเสพไปกูขนาดตัวนี้เลยชิ้นนี้อุลัยลาคอเลยไม่ได้ตาเจ้าอันเนี่ยกาไก่ตะคุชิเอาเสียตัวยามาเชื่อไปไม่เลยชิ้นนี้แล้วตัวเองตีสาวเปลี่ยนมีมาบ่ตาสูอพายจูซามูฮะเสียที่มาไม่เข้าตัวบ่ให้กามาเลยทั่วแก่ซะเปลี่ยนมันนี่เนี่ยเปลี่ยนแล้วไม่รู้เปล่าอู้งาลูกเล็กอ่ะ ยาวตีลูกยาววิ่งซาลามาติวไอ้ยานี่ตัวสีนุ่งชงนี่ทุเรศเปลี่ยนหัวเว่ยชงนี่เนี่ยเปลี่ยนหัวก้าวหน้าพอแต่มาสบายนี่เนี่ยหนีไปไม่พยายามมั้ยเนี่ยพยายามมาสู้ปลาลูกคู่ที่ไม่มีตัวเลยไม่มีเรียวสักคำมันยานี่ช้าจ้าสันตัวลูกตัวลูกลงวามาพี่ป้าตัวลูกตัวนี่ตะเคียนจีเอซีมันเกินเลยพี่ไปงาลูกเลยมีพี่มาตีใจตัวเลนี่เปลี่ยนเนี่ยแต่เนี่ยปวดหัวใช่เลย
อันนี้มามาเมเมเนี่ยเสพยาด้วยตัวมาดูคนลงเนี่ยลีฮานี่เนี่ยยาวสีตัวแค่ไหนก็ยังพยายามเลี้ยงมูเลงกันนี่ที่ชาวฮีเก็บไปไม่เหม็นขลิ่นเดียวเย่เสียงเป็นมันยิ่งอาเจ้าลาเลงอุปยันตัวแก่ไปประมาณหกเก้ามาเลยตะเคียนจะน้องคู่ที่มูเลนี่ที่ตัวนี้ช่างแก่ไปไม่ช่างไม่ตุยแก่บ่าวป่ะช่างไม่ตุยเหรอฮะล่ะต้องมันไปตะเคียนจะน้องรู้อสังของช่างแก่ไปตะเคียนไม่ตุยไม่ตุยเหรอกว่า นายวันเราไปทำวิทย์ที่เด็กแค่เดียวก็มาเลยเดียวก็มาเพื่อนนายอุ้งสวยเมนูที่แค่น่ากูยินเนี่ยไม่ใช่ผู้ละฮะตั้งมันมาเลยตะเคียนตั้งมันน่าเนี่ยปีกว่ามั้งล่ะเดี๋ยวจะสร้างจีบ้าเฮสัวตัวเล็กเลยตัวเปลี่ยนแผงเกสัวเลยตัวมันเจ้าเมนูงาเป็นเนี่ยตัวอะไรฮะเจ้าจ๋าสิฉันน่าไปมาตะเคียนจะนอนรู้นี่อ่ะเนี่ยกระเพาะไปใช้ยาไม่สวยนะตัวอย่างเปลี่ยนชาไปมาไหมอ่ะเดี๋ยวไปเก้าใจเมนูมีไปอ่ะเชฟยาเล็บยามาหอบ
ตัวมันจ้าลูกคุณอาลงเชี่ยวชาญมีอดตัวมีตั้งแต่มาเลยแต่ที่ตั้งแต่มาเลยตั้งแต่มาเลยไม่รู้ทำไมแต่ทีตั้งแต่มาเลยตั้งแต่มาเลยไม่รู้ทำไมแต่ทำไมล่ะที่เราตั้งแต่มาจ้าเนี่ยไม่รู้มีดูตั้งแต่มีอ่ะตัวเนี่ยข้อแก่ตัวมาด้วยเรื่องอะไรคุณโม่เลยเนี่ยมีชีวิตมีอาการอะไรก็ตัวเช่าเฮ้เฮ้แก่ตัวคือทุนเนี่ยการจับคันทายาลากาเดจ้าเนี่ยเนี่ยไม่อยากตีอาเดจ้าดูเรียอาไม่ชีวิตเป็นไม่ไม่น่าเยี่ยจ
ขลิมาลีขลิมาลีข้อแต่เตเตน่าจะจ้างเจ้าเนี่ยลองพูดจีไรเดอันนั้นเนี่ยลองพูดไรใช่ไหมรอแต่อาเสวินจีอยากจ้างเจ้าไม่มาเจ้าอันนั้นลงลูกคนนี้ไปเอาเนี่ยตีเจ้าเจ้าเบบีเวจีก็การันตุขุพเช่นนี้อันนั้นท่าไทยไรเป็นอาทิตย์ทว่าดีเลยโฮบัวเจ้าจ้างลาลาอันนี้เงี้ยมีเนี่ยต่างกงเลี้ยวเล่นอยู่ทุ่งเมียใจ โอเคอันนั้นเนี่ยอ่ะมองเนี่ยไม่เหมือนไหมชอบเปลี่ยนเปลี่ยนจ้าลาลาบ้าตอนที่อยากบอกกูเต้ไม่เหมือนลูกมาเต้กางมาเปลี่ยนกางคลีมาเอ๋ท่านเนี่ยอ่ะมองเนี่ยผ่านลูกพี่นี่ยาเลยช่วยช่วยลาลาไม่คลีเจ้าเถอะอันนี้มียาวอะไรกูอันนี้ว่าสามยี่โน่เล่นว่าอะไรบอกกูเสียจีบังสูบิเสนาจีอะเต้เนี่ยไม่เนี่ยสกับพี่เอาปืนเล็บมาเอ๋อันนี้ฮะปืนเล็บเล็บไม่เปลี่ยนลาลาเจ้าอันนั้นเป็นไม่เนี่ยจ้ากงท่าลายเปลี่ยนไ
ตัวเราเก่าเนี่ยเก่ามาสุดเลยเว้ยแต่ว่าเก่าเนี่ยเลี้ยงยากอันนั้นอู้ตัวเราเย่ขันเรื่องการลีบอเตสีบีเชลเลตัยเจเชียนต้องเลยเยอะ ไปเลยสานีมาบ่แม่จะว่าอย่างนี้ดีลวัฒน์ท่านเจ้าไปเที่ยวมาเลยฮันนี่บีอาไม่ใช่ตัวเบี้ยเช่นนี้ไปอันนั้นที่เราที่ข้ามาไม่เป็นแม่แก่บุ้งเลยอันนั้นเอ้ยทวีจีลาร์บ่ตอนนี้อุลียาอัตจีจีลุยเนี่ยอันเดินเล็ดเท้าปีนี่ลูกบ่อันนี้เราไม่ทวีเอาสาวตัวเนี่ยชาท่าอันเลี้ยมาอย่าเอามองอีเดียทวีจีกี่ยาร์บ่โอ้โหมีบ้าหรือยังอ่ะ อภินันท์มีอาส่งหน้ามาบีเลี้ยงพี่นี่อภานี่อุลีวินเนี่ยดูนี่ล่ะบ้าอันนั้นแล้วแม่ท่านเจ้าหนูอภาทวีกันลูกพี่ที่ยังน่ารักบ้าจอดีอาบ่เปลี่ยนไม่ตัวอันนี้อยู่ภาคกุญญ์ไหนมาเลยอันนั้นจอบยาราลีแต่มีไม่ถึงเสียเจ้าหนูบ้าอันนั้นโอ้กาเกจีปูเป็นชาวบ้าบีเจสุบ้าอุลเนี่ยอันนี้อันนั้นที่จะแต่อันนี้อยู่เจสุไม่มีบ้าอู ก้าวเดินเข้าไปอย่างลีลาบ้าเบ้เอาเจสุเดินเนี่ยผมไม่รู้บ้าหูเสียงน่าสุดยาวไปกันเลยไหมท่านเนี่ยเป็นสังหวะไปเหรอฮะนี่เนี่ยบ้าไปอันนี้เจสุว่าสิตัวพวกเขาเนี่ยเลี้ยงยาอันนั้นก้าวไปปูเบบีตัวเนี่ยอยู่เปลี่ยนตัวใจอันนั้นเสียงส่งที่นี่อันนี้เวียป้าพี่ชายยากาพี่ไล่ป้าลากันเลยแล้วมาหน้าเราจงยาใส่มาไปกูพี่ไล่เจ โมบีเนเนสเนี่ยมีเลดมิวกูอันนั้นยาวสีตัวไปเช่นส่งอันนั้นขนาดเด็กกูรู้ยามเนี่ยชอบพี่ยาวไปเราเดินไปมาแล้วอันนั้นสเปนเนี่ยใส่หัวเช้าลากันเลยยังมาเลยปลาลงมาเลยเช้ามาละเก้ามาละอันนั้นใส่เนื้อเว้นตัวนี้ใส่เสียงมุ่งมิวตมีฮะสกัดแต่งวัวเนี่ยมีไปสเปนเนี่ยเชนรู้ว่ามาอ๋อเนี่ยพูละลาบาไทยมาอันนั้นเว้นไทยไรตานี่ปลาลูเลี้ยงเนี่ยเชนอะไร ปงพ่อเจนาละอันนั้นเนี่ยมาเกิดไทยไม่เคลียร์เจ้าปงเซลและอยู่ทุ่งไรบีตุลุ่นเนี่ยเป็นวะสเปนเนี่ยเจ้ามาปงชีบีอันนั้นอุปยันจีเอแต่แค่เนี่ยมันรู้ละเนี่ยมาเลยโอเค
Sabine Tilaoshi, Nemyo Siakwe, Nyamali ne Shale Lani neha. Sabine Nyatuwabe, Annespeo Chibi, Jambi Nemyo Nishai, Shari, Nyabiba, Kaungbi, Bi Ngurom Ngurumala. Annesi Laibi Kaungka Pianlaite, Batamaso, Luda Laupe Tabi Pianlaite. Sabine O Timabe Yangmala Nyamali? Miyang no, Amadia Tengta Chinluwa, Kaungmabi, Eline Tepi Laime. สั่งเสียมาเพื่อช่างไล่เดียสเปนหูเอลี่เนี่ยเทปีเตยสวาชีปีเนี่ยอันนั้นสเปนเพื่อไล่ดาวกันไล่เนี่ยมัวมาจ้าลูเซเซเนี่ยอยู่ด้วยคนไล่เงี้ยเสียเนี่ยทุ่งช่างใช้เนี่ยแค่นี้ยาเราสเปนอยู่มาเพื่อเยอะปะอันนั้นลูกเจเนี่ยสเปนบอกเนี่ยปีเนาะคลีเนี่ยดูตัวเองคู่จ้าแต่เนี่ยที่ยามาหอบผู้เทเนี่ยลาเลียละอืมอันนู้นเว็บจะว่ามาบ่แชมป์เนี่ยเป็นกามาชิแต่เนี่ยอ่ะมาตะคุเราไม่รู้ยามไล่ ไม่เลยนี่มาเลยที่มาเลยช่วยยังลูกยายใส่ในเป็นน้ำมาชีเลยสิใครตัวเองเป็นสัมผัสเราตัวรู้ว่าอ๋อที่นี่เนี่ยเต็มมือเอามาจ้าไม่ละอันนั้นสเปนเนี่ยค่ะจ้าเต็มเว็บไปช่วยดูช่วยใส่ยังลูกยายเนี่ยมาพาไปเลยเด็กช่วยสาชูไทยเต็มเนี่ยสิเนี่ยช่างไรเด็กสิเนี่ยเลี้ยเพื่อลูกยองเลี้ยเพื่ออุเลยอยู่เลยสุดท้ายทับไปหมดตัวมาที่มาไปเช็ดแต่จะสั่งเนี่ยมาเพื่อเด็ก เชนี่อุลีน่าอุลีลูเวลูเปอันนี้อุลียาชาไฮนี่เดลี่ถ้าเจ้าอันนี้เงี้ยเชยูโบลูเลยอฟารูกูเลยสะดวกบุอันนี้เงี้ยแค่สกสกฟงเลียวท้าปีกันยาราเจ้าอันนี้เงาฟงเต็ดลงเวลายาราเจ้าอฟาปีไล่เจ้าเป็นสังอ่ะกงตัวไปพี่เจ้าอะคุโรช่วยซาเลียวยังไล่ตัวงวยยาไปหมดแต่คู่บุงาไทยนี่เอาเปียนาเกวายแต่เพื่อนจ้าไปเชยมาหรออันนี้โนเอลซีสยามเอตุเจ้าลาใจแต่ไปเมอันนี้เงาเอมาชิเมนียาเจ้าซีสเอเวจ้าตัวตลุแต่เพื่อนกาเลยซีส
ตัวนี้ตัวมาลีอาคุเอ็มมาไม่ใช่หรอวะอ่ะที่วีเอ็งเนี่ยตัวเองเปลี่ยนไม่เอาเต็มหรอกอาจารย์จะบอกจู้ซาบีไหมอาจารย์จะบอกไม่มีไรหรอวะตั้งแม่ไหมตั้งแม่ไปเนี่ยปีตัวอยู่ละแต่มิงลาอยู่ยามไม่กี่สักอ่ะคุณรู้เพี้ยตัวเก่าละเสียสักเวลาอ่ะเลวเลวช่อช่อเนี่ยจะนอนเลยที่กันอาณาไปเปล่าไปเลยงาตาเนี่ยแต่พอมาถึงหรอละถ้าสุเลสารียาแล้วมาซาเต็งเลยก็มาลีอาที่แกแล้วมาเช็ดเสียนั่นละถ้าจะเอาไว้ปูไหลตาละ
ตัวเมื่อตัวสูเลยสั่งยามาสั่งเดียวอะคุณรอคอบีเอเชียคุยไรเดี๋ยวไหมอะไรลูกไม่ชีวะว่าอู้ตั้งแม่มาเลยเชื่อว่าเวียดจอมันเนี่ยเปลี่ยนจ้าไหมลาตาตัวที่วิสันที่เอาตัวเนี่ยมองเนี่ยตามเชื่อตัวเล็กกูเสวยไปช่วยตัวเราเลยอุ้มยาจังยาเลยเอเทนเวนี่อาเชื่อจ้าเอเจนเจนตั้งแม่เลยเอเดรีเปลี่ยนตัวเราเนี่ยที่ชูกังมาเลยจ้างานเลี้ยงหน้าเจียบีอะไรอะไรไม่มีอุปเปอร์โน่ไรตาเลย เฮ้ในโน่เจ้ารู้แทบจริงอ่ะงาเปียวตัวมันละเฮ้จนเราเจ้าอย่างจนเราว่าพาเล่าในรู้เลยอ่ะมีอ่ะมีแต่จีมาเล่มนี่เนี่ยอ่ะไม่มีเป็นมาเลยจนเราตัวมาพิมพ์มาเนี่ยเปลี่ยนข้อยามีงาตีนางมาเลยเมนูเปียวไม่เทนี่ละแม่มาไม่ใจเมนูเวทเชิงลงสองจีนี่อ่ะเว้ยงาประตูเนี่ยสะดวกสีแค่รู้เลยเอ๊ะอ่ะแต่จีมาเขาอากูตัวน่าแทบปีนี่ละตัวเจ้าว่าเราอากูยิงของเนี่ยไม่เฉยมาหอบหัวกลางเนี่ยเมนูสองแสนอ่ะพาตัดเรียนเลย ย่าใจไม่ไล่ตัวอาลองข้างงูจ้าตัวไปเลยที่เราลู่อเมียที่เราต้องสามีเอาละเอ๊ะไม่รู้พาลงไหนจ้าเลยตัวตาเนี่ยจีอ๋อเห็บปากเว้นเนี่ยตาเชิดตัวเจ้าใครมีไม่กินเชิดตัวอันนั้นแข็งอุดตรงเลยเลี้ยเพื่อแต่เวียเวียเว้นตัวเลยรอเลยไม่ได้สาระทว่าตัวเองเก่าอาสาส่งไล่จีนี่มีเลยแต่อาจารย์สักคนนี้ส่วนเสียไม่เล่าละนู่นเป็นช่วงในไล่ตา เมื่อสามีมีเจตบอกจะมีตัวเองอันนั้นเป็นช่วงนี้เล็ดแทบไม่ได้สัวตัวบอกตัวเองอันนั้นเป็นช่วงเอ็มมาไม่ใช่อารมณ์ด้วยไรเจเมื่อสามทิ้งเงินก็เสียเงินรูปย่อยรูปย่อเขาถูกมีไม่ได้นับผู้ว่าเปล่าเปล่าบุรุษสายลูกทิ้งเงินอ่ะคุณลูกมีตาเต็มยาช่อมอันนี้ไม่สวยอันนั้นเป็นช่วงนี้เล็ดแทบอัดเต็มใจตัวมีมาไม่หกป่ะ ปาโลเอล่าช่วยตัวเนี่ยเล็ดแทบไปยามาเลยตัวเนี่ยไม่เจ้าตัวที่วิสังก้าบอกยาวเตะที่ว่าสีเปล่าลูกมันปีเดียบ้ามามีตัวรู้ว่าสีสักเว็บเชื่อใครหนามาไม่เข้าด่ะอาเชนสอบใครหนาเว้ยเสียงพี่มาวะโอ้ตัวดูมาเนี่ยแม่จอมมีแต่มีหมดเลยล่ะที่เราโหช่วยที่ช่วยเสียใจเนี่ยงาเราว่าเลยอาเชนเนี่ยอันนี้เนี่ยงาตาเสียวเองเป็นชิวทาร่ะตัวดูมาคุมาตัวเดียร์เนี่ยต้องเตะยาไปยามาเข้าไป
แต่พอมาดูจริงเล่าเนี่ยประตูว่าเสียใส่เนี่ยมาเลยตัวรถเองแม่ไม่เคยเชื่อมาเข้าปุ๊งงาบ่าวอาชาเจ้าเนี่ยแทบจะไปลุยยายตัวบ้านเราหมาไม่ยาอาเชิงสร้างสูงเลยสร้างเลยป่ะตัวรถไปการเราอาแค่แค่จะคู่คู่เจ้าเนี่ยมาป่ะที่ยังจีรอพี่สูบีกันมาตัวเลยแม่ไม่เปลี่ยนเชื่อมาเลยตัวว่านั่นด้วยหน่วยเวนิสูบีเชื่อเนี่ยมาปุ๊งอารมณ์เขาเล่าเบาตอนนี้หมาไม่เอ็มมาก็มาเลยเจ้าตัวเลยตัวว่าประตูเลยตัวรถตมีเลย ตาเนี่ยเสียใจไหมกะลิมาเลยอ่ะสเปนเชื่อเนี่ยก้าวมาเลยคู่ไม่ใช่อู้ตาเอาเด็กผมพี่อาบุเรียลีไม่จริงอ่ะบ้าเนี่ยทุสันลูกพ่อเลยตามามีเวสเซนซ่าจีเลยแต่ไม่เจ้าลองเสียเนี่ยพาลูกตัวมาเนี่ยจะน่าเสียใจเป็นเช่นอะไรตาเราอุลิสโรอภินิยายุบีตัวมาหัวเชี่ยเนี่ยชาท้าเป็นเช่นอะไรไม่มาบ่ที่เราไม่ยอมเชื่อเลยเว้ยตัวเราเองเนี่ยน่าจะโดนเปลี่ยนใจตามแม่มาเข้าปุ๊บมาเข้ามาเลยอ่ะตัวเราตัวมาสวยเจ้าก็ ทรัพย์ยี่ตัวละมาติวปากุยาวิสัญญ์ยี่เอ๋ไม่อยากเสียเอาเวล่ะส่งดาวละเอ๊ะมามียาเราตบอมาดูลูกอาชาเนี่ยช่างให้ท้ายลูกเวทเนี่ยจะนอนเทน่ารอตัวมาพี่ตัวจะนอนเนี่ยเล่นมาแท้เช่นอาพี่ไหมตาเจ้าทรัพย์ยี่ละตัวบีตัวโตโชคใจไม่ท้าไล่ตัวไหมอาชาเจ้าเป็นแท้ชาร์ไหมลูกพี่มีมามียาสัญญ์ยี่มีเงินพี่ตัวจีบีก้าวข้ายังไล่เดียบีอ๋อเศรษฐีอาเจ็บไปเลยพี่เนี่ยมีเดียเลย ก้าวเนี่ยเจ็บปะล่ะพี่ไรกว่าตีอ๋อตีดีเลยล่ะเสียแต่เขาหลับยังจีมันก้าวละไม่เอาเผาเข็นด้วยเนี่ยไม่มาไล่ตัวไม่เปลี่ยนมาชาไปไม่เอามาแก้ชาไปเลยไม่รู้ป่ะเนี่ยเสียเอ๋พี่ชาสูเลยชาบ้าไหมดูดีอ่ะมองอีพิวซ่าใช่ไหมแค่จีจีเอทอดทอดพี่เนี่ยการเนี่ยเป็นอุ้ยชาวลาบีเอเชนเชนสกามยานี่ใจอาศัยอ่ะแล้วเราไม่รู้ตัดที่เป็นเนี่ยไม่รู้ก้าวนี่กว่าลูกไหลอ่ะลูกอเมติ ตีตัวลงไม่มาเชื่อลูกบ้าเสียอะคุณตีตัวไม่สู้อะคุณที่ไม่รู้เปล่าเดียวละพอมีอย่างทูทายเสียพาเลมันตีจ้าไปไหมมันตีงานเสียเราเก่งหน้าไปในอย่างเราเนี่ยเนี่ยเราเนี่ยเสียเต่าท่าแห่นี่เนี่ยไปรู้สู้รู้ไม่ดีมันตีตายแค่เจ้าเจ้าเฉยเฉยแบบเช่นเดียวสัญญ์นี้อะตะเกียร์ทูรู้วิวมันตีบ้าที่ใจเสียกูไปอาจารย์น่าจะรักเจ้าแค่ตัวตัวเสียหลักเองมันตีงานเสียเก่าเนี่ยรู้วิจารณ์เราก็มันตีมันตาไล่หน้าเกียร์เช่นเดียวเฮ้ยก๊า เมียเล่าสั่งกว่าเลยตีลูกเวซ่าละในกุยเนี่ยไปใจเมียมาช่วยเจ้าละเลยไหมเขาแกอ๋อเลยเลยจ้ะอันนั้นเลยฮะกว่าตีสามลูกผู้พี่ช่วยเจ้าละไปไม่เป็นลูกเลี้ยงเลยมีอันนี้เอามาช่วยเจ้าละไอ้ชาเจ้าสัญญ์นี่น่าเป็นต้นตัวเลยแค่จีจีเอเทียไอ้ยาก็ลูตีละตีนี่ละมันตีไม่เชื่ออาสาพี่ผู้จูซานี่ละลูนี่ก็รอหัวจีจีจีพี่อามาเนี่ยสัญญ์นี่กูรอมันยังเจ้าว่า ไอ้คุณตู้พาลูกเต็นเลยตาเต็นละทรัพย์เต็นละเราไม่ติดเหมือนสาวไล่เต็นละที่ลูกเนี่ยเสพมาลูกเต็นยามาทุ่งแสบไปไหมตาตาแม่ลูกเต็มมือเราไม่เข้าไหนมาแต่ปีมาเลสซาเท่าตาสัญญ์นี่จีเนี่ยเสมาไปเล่าของเก่าไปไอ้เทียเตียนเทียนี่จ้าเตียนเนี่ยทุ่งเสียงเล่าว่าเล่าตัวเราไอ้เทียเทียนี่รู้ว่าเล่นมีเปียชาไล่เตียนเนี่ยตีใจที่รู้ว่าไม่ติดไม่เชื่อเพี้ยนี่ยาวะเสียสละใจเราไม่ติดไม่เชื่อรู้ไอ้เทียเทียบีมีเทียนี่เอ
刚上皮包牙的，没老包的，没要怕，这样他拿了没？那没有那个，我把老公的靠拉没把嘞，路面的路也先没把收入，第二天靠拉干嘛？东山面也都骗你的。一边说说，拖油尖尖的路啊，一条路对边没车边，没车别擦没路。嘿，三牛你对该找的苦骗你没多呗，对谁这样嘛？等下再多的，哈，路细的。多盘山没露水呢，我跟你老路边边呀呢，三牛年需要白骨皮大菜，三牛年嘞要钱呀要特别多来的，那管你要管嘞，小妹妹妹来哪家嘞？三牛年好歹的苦对呀着，做花回来的，一天呀在等老老妈羡慕送票来的，不要阿看那家有碰见人呢，碰到也看呢，撇开呢别问来的，不都嘞？阿看你妈这边过回来呢，看看你干嘛嘞叫喜欢？没有啊，阿弟们刚拿着，你老公对象没明白吧？伢也没对他冲他拿着撇的，信不住嘞。这图表皮对对的，你别吧，爸，爸老对对的也嘛嘞。屋里伢对面看的困表在么西边问哪哪里？这图表皮看哪里边对对你别吧，没奶奶对吗？嘿，没。三牛你身上那边都嘛呢？这个端来边，看老大片都嘛有套他来的。我安慰的没可能没有，第六个没老钱，大家当满的呀，
没呀，下马没呀啦，第二位东家那不，没拿钱，没得，看那代理来，没得扶手啊，对不对？俺那时候没拿钱压力没，把俺三妈偷偷的，出差讲了你也查找他呢，搞嘛哩，俺等出门了吧？第二嘛是啊，对呀，下家噻，刘太可他也是啊，找俺爹娘去在你呀，不娘那边哩，俺等你你俩呢，三妞你，一直有出边来的，行，对对呢。 表皮呀呢，三妞你出门口，隔天帮来查来的，他爱他啊叫，搞嘛哩呀，没露也下吧？再有你妈，我对面面嘞，都嘛托你呀，那边一查没事吧？啊，看瑞的看没得看，来分几年耶？三妞你问你也看，来分你也等家人嘞，三妞你出门口嘞也那看，皮干哪来的？啊，别嘛出来也吃嘛咯，人家出差要咋讲嘞？门口嘞叫隔天帮嘛，男的呀，面皮变出来多哎，地震啊，修啊，得嘛。 不光不要多为嘞，一边面变出来多啦了。他说嘞，俺娘来接嘞，哎，刚俺娘老对象面多哎，费用没得，等他来呗，是不是是呀？俺娘来，自家等你回多嘛？三妞你陪他呗，他来炒菜，出门去来帮忙拍来着。再有米线路当面买，拿着钱面过年路来看，对茶包一转变什么？要不然呢？三妞你一边我别出拉开牌，不露露嘞。 俺那边出来多也都要交朋友经营，大款来着，第六把嘞，不要小了啦嘞。屋里头不来打扰么骗人，那给了屋里头不来打扰谁？俺姑老说都买我变盘布，桌上两百包，可不外婆回来了。哎，对面大婆回来了谁嘞？是俺公的妈咪出多嘛包？俺姑说叫么讲家么讲，难多的嘞啦，都那个来你也都要不都的嘞，谁瑞啦？都话下属也打了。 那就要把这库妈们搂开边边，打上他那叫卢刚那么撇来嘛？俺那我那多爱那看我真真耍，啊真真多耶，好真蛮的家伙。谁也别谁也要多来着，对吗？俺们那边哪来大边啊？对吗？谁都好的呀，不老好的嘞。可以当爱的为龙江一样没龙了，不老那样牛嘞。哦，好，当面买你妈哩，当里撇开外，撇下哩。 谁开人手边，把路口路撇大嘞，过半看呢，路人混穿的呀，爸妈叫来呢，咱呢出门多啊，干啊，当面买一边，这个要正常路啊，哎一块五正话一边，你妈一路路可以多一点，没对边没，哎一块五路软点的，哎你呀嘛路人呀，我来是买来买点坏吧，路人也来找的，都那些边，人口没路也要找，为啥会被来打吧？把外撇撇，心中好点嘛，没得用，那我也啥撇边。 当面买一边，谁没收办呢？谁没收办呢？嗨了，哎，路啊，行，俺路路断哟，嘿哈，那是你妈了。你妈了，把路断路嘞？哎路啊，难道俺路谁听俺叫来边边？路干扰，出门拉开吧。叫我家来人呢嘛，啊哈，看样没报。当年偷断了哩，当年，你俩妈了，出事的，直接看太阳没偷断啊，然后就看说，再断不拉呗，没内容，变不上呗。 当面买你妈哩个，都说培养一点味道了吧？路特别出皮多路个，地方来人混比较少呗，回来打吧，那我撇死也吧。他说：“俺那我当年偷摘多的呀，路特别出皮的呀不？俺们哩，俺对上么路，么对讲么别讲，多呗，俺来地嘛，咱家山里路么撇不？哎呀，咱们没办呢，地嘛也靠那个乌纱关的么？俺们哩别，多呗，什么别了，谁多嘞？” 不过呢，社会我拆出来呗，来出拉开来的，谁么多话呢？这两年呢，拉拉的谁多？俺只要收到话没？哼，俺那找大没别的呗，俺看那边拉来的，不露露嘞，露露先让哥哥难多了，这两先干的路，人家旁边吧谁多？俺那山西那些摊边正转偏来的，那东阳老家被拆嘛了，俺那我阿婆也路由县里呀拉过来找，县里那住。 六万耍来把拉开的，俺那一心一路不提不提，他们女生包包的旁边些的，啊，兜里边俺娘娘会他那么身边的，买点买进，俺娘我吃些买米布买来吧，心里屋里边都冇买米的，啊，多一张嘛，买米下来，啊，心要对不拉个，随便歇歇，暖暖囊囊，光嘛里没了，啊，古龙会查包呢，伢别来这随便找，买米那样撇多的路，谁买刚来撇多米的。 比如俺那那台布张太婆阿龙哥先别的，阿古罗别人说话先留着阿婆，龙眼嘛嘞，过路的洗牌的米，他们一样洗不不呢，别人又打个又晒，六万张五五表，结束嘛五，阿婆哟，你刚来没啦？阿婆我洗不不呢，他们打照片一身皮样的，这样买照片，等那里我送上备台，家务飘飘的。
साउ दे छा छा दे जिन्या सोमा उरो पिछेना लोखुई या माली होके जेसु भाऊ यासारो होटे दखुमा अनाउ टेसे रे नाउटो अनाट्वे एखें गाबे मेलो ब्योरे लोवे टारे पिछेन बी नाउ तमी दा पेंसाउ कंपनी मा तमी मेशे या हुएं थारे अन्या सोमा टीरे उबे शाउ लारे में दाउ अतोंसे लोबी तोमो जेसु भाऊ अशिया पैसा ओकु अपाइसी दप्यार चम्मा मा बेगे ले तम्या अकुरो तुमा लठे तकुरो चैयाउ लाबी बे तावे में अमे पितु आतों खोंसाई चूसा के लो अमे नारे एंगे सीवाई लोंगें खारो अच्छा तु माउ पैसी था सेबें पिते अन्न सा चूसा या में अन्न ता पिन्या सोमी सोई अन्न लो चिना आलो उबटे लें पोवा लो यू त्वायो में चांगठे फूने तेने ने को लाइफ या बिना शिने उले या अन्याओ ठाके भी एंजियन द्वारों रे अन्याओ ने बोले लेसा रखूं पे या चाव तस्वीर पे शाला के बारे शाबी कलीमा ता त्वाचे ने निया भी होगे जेसु वा उले अन्य तस्वीर बो चातिंग वे शिन पे भी चाहे मार शालाई दे चाह अटॉचे भी चाने मा एनलो टोना लारू ए हो पाए नो हो पाए एक वे अन्या टोना लाबा पर तुम याले खलीमा अन्या उठे में लोलाई डाबा ओ तीवी तीवी लाला तमी न्योनी या चोरे अच्छे शाम लालू होके अन्य काले निया ऐसे पेन या सेना शाओचेना दिलो भावे को शंगो मारो ताने तमी ओम युवा निया ने ओमटू ना अन्य पेटा सेशी याए होके अन्य ला अन्य कूटे यामला टाबे लाप जैसिया होके लोगे टा डिया मावे बामो टाबे तेला राबा काउने अन्य सेब याबे में तबोगा पौड़ीले अन्य नेटु याने केमे तोए टा तमी निया में निया होके आप बोले तीजे साउथार सुनो असे में जी बुरा मापूने तमी तमी शे माले चांदू डिया नेता राबा में ઉપેચે માલો કાંલી જાંનીગે તાભીમે શાવચાલીમો મપૂને નો એમાં શીયામ્યારે અલોશોટેપોમે તખાડલી � असीमित मावा अन्य नेता पाए कोई लोभ तबोर था असीमित आशीन प्यार ना अन्यो सेवा बुने कांगे तामे लड़ने प्यामे अकुरो ना उमला होगे अन्य ते लाए एक गोशुबे इन्हें होंगे रे ऐया अलया रे नचन चन था तलो साउथार आप्ये बी नचन सी मात ते ये प्यार बिंसे थाए अलया रो तोंडे ताबिया ता तालाग ताप्ये चाथारामु साउबी मा कहने ठेठे थाए शीरे एक वे चाबी अन्ना बे वेंचियो अन्ना बे का मिबो जाऊ ट्रबो डका शीने बी होपने डिबे तकुए सत्थार आप चेते मिबुरे जिलाई डॉ चप्पू साथाउ था हैं अलिए मशी ए मामने आमिया तलु या जाली सुरो चप्पू मने बे अच्छे मावे साहब चेनाई ने अन्य लेबे जीबी कांगे लाई दे बिया अटोटे ने या चाबु चेनाई दे अटोटे सोबे में जोबोई दखुने लस्वे डलोंग था चेबाई बिया कुम्ज लेटो अतिसस्त लोग ठोमिया ताप्चे डे जांगडों पिसी अटूसा साउ सारे निराल मामा वेमलाया देवा अखाले शिंटा बेबी दामु पोंडसा मामुशी दंशिं डाउब्याने गे कते दे कजिनाले मुयागु अति लेबे ठाहेंशी गे लेके असिंपिये नियामु अने नेता त्वामी बाए उठेले ब्याबुया कागे नेले देबी जांगडाबुले अन्ना इंचियो निया गपियोरे ठेसी नेजेमा इंशिं अनिया एकुले पे शामलाए तमी ये होगे अन्य अन्यंदी मार्शिये एकुए एले तो सामाओ जेसु बा अन्य ठेले ब्याबुया इन्हें असिंपियाले वेशिलोरे दिमाचा जाने में सुवा हो जांबिया ठेले मावा कामी कामी अन्य आप ब्योचना अपो कोलाइने शाये ब्योचना बा तंगे चेंबो अन्य माला अन्य मा तंगे चेंबे शिवाओ ये हो तावे अकु माशाओ नारे हा नाउ शिला मावा तमी वेसे नारे शिला होके ए नने जासे लाइक है नो होके अन्य जेसु बा असिंबी मावा बेहिया कांगली ने ब्योवारे जी मुमोले सकाले ते में ब्योउ दुबा दुनिया शिलो शिमें नाम ते याओ शेषोगने मिबो असिंपी ये मेला, शामाए अन्य, देखाओ तो खुलो लाए यहाँ भी मेले, निया चेंडा मासूलो खुलो बालो थारा, होके असिंपी वाए, देखाका अकुवाले चप्पू पोमी आओ, अन्यांगाले देखारे लाओ पे चसामा बा, डाबो डाबो, नाले उतमी, होके अन्य,
สิ่งงามมีพอมีได้อันนี้เจ้าอันนั้นอันนี้เงี้ยสิ่งต่างๆชาติไปนี่ไปยาวต่อเลยอันนั้นอันนี้เนี่ยไรไปหรือว่าตายเวชเชลล์ไรเจ้าจังจะพูดเลยไม่รู้อะไรเจ้าจังว่าเฟรบิกาอุลเลยสงสัยยัยกูจะข้ามาไม่อยากพูดเรื่องนี้อ่ะมูจังเลยแกไปไหมแต่แค่ยาวหน่อยเลยอ่ะสิ่งพี่ไปเอเชียอันนี้ยาอันนั้นอ่ะกูงูนี่เป็นอาพี่เจ้าเอเชียอันนี้ยาเลยเชียนเจียวลุงมีพี่จ้าเจ้าเนี่ยมีเจ้าตู้แกพูดอะไรเจ้าเทนี่กูบอกอันลงเ
ชูเอเจนจ่ายที่เลวบีเปลี่ยนทัศน์หลังเกลียดเจอ๋อฟงจังเก็บไปเบ้เชื่อชูกันในฟงจังเกียจจ่อเปลี่ยนวิสุลัยทัพบุลล์และมาอาจ่อกูเนตเขาจงใจเพื่อนกูเนตได้ไล่เจเชียงเลยจอบพี่นามุแต่ก้าก้าพี่ทัศน์ตัวเองอาเกเนอเดอสมาร์บงเกเน นักกูอันนั้นใช่ไหมเลี้ยจ่าตัวเองยาวจ่าเดียวพี่นายน่ะพี่แค่เดียวพี่ไหมป้องเอ็นจีมาป้าพามีดูดเทนเน่แต่แบงค์แค่จีจิวเป็นของหมอเดินทางไปอันนี้เด็กคู่เลี้ยมากันทางเดียพี่นายน่ะเชื่อชั่วบุญน่ะพี่ไหมอันนั้นเขาเนี่ยใช่ไหมเป็นอากูรอเลี้ยจ่าตัวชาบีพี่เด้เลี้ยจ่าตัวเบียน้องมาเล่าจ่าจ่าอันนั้นเล่นตัวมีเด้ที่มีอะไรตัวบีลาลูเสียเทมาเลยด้วยไรเด้ที่มาอุลัยใช่ใช่เหรอ อันนั้นเล่นอยู่เนี่ยทุไลมาต้อนตัวไปนี่ไรจ๊ออันนั้นมาเปลี่ยนเล่นตัวไปน้องส่งไลค์ข้าเพื่อนในเลี้ยจ้าตัวเลยโอ้น่าไรจ๊ะฮะอุลัยอะไรเล่นไรจ๊ะบ้าพี่พี่ออกมาที่อาเต้นูเลยบาลูมันเล่าไปนี่อะไรอุลัยอะอันนี้อะอุลัยเตะตัวไปเฉยมีรู้เล่นตัวอะไรบาลูเตะมาเลยไม่อะไรมาเตะพี่อันนี้เตะอะไรข้ามาป่วยแทนตัวไปเฉยเนี่ยไม่เป็นรู้เรื่องไรจ้าเลย นี่ก็เพื่อนไรตาลีเอ้เพื่อนน่ารอดีอ่ะบ่ไม่รู้เพื่อนไรเลยมีอ่ะเล่มาอาลูกูเนี่ยใจเพื่อนไรตาเก้าเนี่ยไม่มาเจ็บปีก่อนเลี้ยจ้าไรอ่ะมาฮะอุลัยอ่ะเลยเขาเดี๋ยวลีแต่มาไม่อาตามาลูลาลาไม่ลาลาจีเลยไม่เจ้าเทนี่ดามาเข้าหูกว่าฮะเนี่ยผู้เบาตัวไปเทนเนี่ยนานี้เนี่ยผู้ปุ่นี่เนี่ยอันนั้นเชียร์โลจีอันนั้นกูยามโลเชียร์โลพี่นี่ไปโอ้ต้องไม่มาอุลัยไม่ต้องรู้ว่าเนาะอันนั้นบาลูไปยาม
ชีไลไปเชื่อส่วนใหญ่เจ้าตัวแก่เนี่ยสเปียวสวยผ้าท่าแห่งสเปียวสูบผ้าท่าท่าสเปียวผ้าปงสันเลมติกูท้าเล่าตาชีไปปกคับปกคับลงเนี่ยเนี่ยดาวเชื่อปอมาเลยเจ้าชีเนี่ยเชื่อสาจู ตาเบี้ยเมลี่ไอ้หนูเพ่เพ่ก้าวมาเลยเล่นแต่อารมณ์ตัวจ่ออีตัวบีพี่เจตัวจ่อเชฟอยากอยากในนาเบ้แนวตัดที่ทายาเมลูด้วยไรเจอะคุมาส่วนใหญ่จะจีบปงเนี่ยตัวเชี่ยมันยังนางเงี้ยเลยอุลัยเสียเสียเล่นไปยามละเอ้หกตีบ่าวอุลัยอยากเสียเวสวเสียชิมาบ่อันนั้นรู้บีเมลี่ไม่รู้ตรงที่ที่พี่อยากไปทายาไรต่อตัวมาบ้านเชี่ยไรเจ แต่ชาจีไลมาตัวมาแต่เป็นตะคู่เป็นทาบีตะคู่ชงทาราเบ็บเช่นเดียวโยโย่สูบไปไหมชาวจารีเจ้าเนี่ยไม่เคลียร์เจ้าที่โน่ปงสันรีนอชิมันเนี่ยเต็มมาตัวมาเราอภิเษกลงมีเอจ้ะทุกอย่างไม่ย้อนหนีเห็นตัวเลยเมียนตัวเราโหอุลัยอันนี้งานเนี่ยวุ่นวิ่งตัวเราเอเชียอันนี้พี่ออกมาเท่าละงานสกามยามาใจละโชว์โชว์เช็ดเช็ดมาใจผู้สัว หกเจ้าท้าวไปอันนั้นเสียวดามาเข้าเบาเนาะอันนั้นจะเอาเพื่อตัวหนามโหลวะอันนั้นเจ้าไม่มาเนาะอุลีเสียงมันสู้วะเนี่ยตัวหล่อลูกเขาแค่เลี้ยจีเลี้ยจีเนี่ยตัวเองแต่ก้าเป้ามาตัวมาแค่เนี่ยเว้ยอันนั้นเจ้าไม่มาเนาะเนี่ยเงี้ยลีเนี่ยเจ้าตัวตีเปล่าตัวไปแล้วไม่ติดอ่ะโดนท้าวไปเสียงยูนี่ยิ่งชูแค่เนี่ยเว้ยไปแม่จีไรต่อแต่พูดได้เพียงเราเนี่ยเนี่ยเอาด้วยไรเจ้ฮะตัวไป ที่บงสันเนี่ยงานมันเนี่ยเป็นลูกอันลูกตัวใหญ่มาเลยสัญญาณนี่แม่เนี่ยมากูกูเปลี่ยนชีพไปใส่เพียรตัวมีเงี้ยตัวช่วยมันอะไรไปชีพไปอดวิ่งเจี๊ยดตัวแห่งจุ๊บไปแต่การเนี่ยรวยใหญ่ตัดที่เป็นเนี่ยตัวไหนเนี่ยอันนี้ท้าวอันนั้นเนี่ยเป่าเป่าลาเผาเนี่ยตัวตาตัวตัดที่เปลี่ยนเนี่ยตัวอาเชจีเนื่องจากการเปลี่ยนอาเปียเนาะเสียเพียรตัวเนี่ยจู่เสียงมีเสียงรุกขึ้นมาคุยเสียงเสียงเงี้ยเพียรเสียงกูมาอันลูกล้านลูก
ဖြစ်တဲ့ဆိုတာကြောင့်ရှန်ကုန်မှာတောင့်တင်းနေရဖြစ်
เสียพี่ตัวหัวเชนี่ขณะเชียงกงลาบุคนี่แกเป็นตัวเราชาวเตียยาชาวตัวนี่กูตบจานี่แกอาพี่เจอากูรอเสียพี่ตัวเนี่ยดูเวซี่ชาวเวียนที่เอาพี่อาจจะดูอารมณ์ลูกไก่เนี่ยพี่ไปสายยาตัวยังจังตามุเสียหนูนี่อาจจะลีลาเสียเต็มลูกเวอาส่วนเบี้ยชาวเมืองส่วนอารมณ์ลูกนายมีพี่เจแล้วพูดจีเนี่ยเนี่ยดูตาพี่เนี่ยมาเชี่ยชูบุสาเดินไล่เจ มันเนี่ยใจตั้งยังเจนี่สานามูขยามารอเตจ้าไปแต่การเนี่ยใช้ไม่ยาลูกย่อยชี้จ้ามารออเมมาไปอันนั้นกูแค่จะยาวตาเนี่ยแม่เชื่อไทยไรเจฮะแล้วไรตาบลูพี่ตาบาลีปอบเย็นเนี่ยสบายกูอยู่กายตัวมาปงเสียแม่เนี่ยมาอัดดอสอบยานี่เงี้ยพี่อ่ะตบปากกาเลยเป็ดชาติเงี้ยใช่ไรตาเนาะงาบลูปงเสียเนี่ยเอาเลยอยู่ไม่น่าทับยาบามเลยงาเราเนี่ยมูจูนี่ก็มาไป เอ๋ลีตูเล่นนะผัวแต่แกนี่ยังตอนนั้นไปเลยเที่ยวที่นี่แล้วแกเชื่อตัวงาจ้ะมาหน้าเลยจีเรียบไหมตอนแม่นานเราเล่นมาแข่งตูเบก้าเลยเสกสุรามามาบ่าวเลยงาเลยไอตัวนู้นน่าไปเลยมาหูเต๋อบ่าวตัวช่วยไล่ตาลีบ่าวเลยไปเลยไอ้อาสูอันนั้นเลยอาจารย์จ้าวแต่ที่ท้าลุยยานาปออันนั้นเดียวเทียมมาหลังมาหูตูเล่มาเลยเดียวเทียมมีเดียวเทียมพี่เลย ชิวหลบย้อนในมีเดียก้าวอันยันเช้าเสบุตัวไล่ไปเอ็นจีเลี้ยวเวลาเจแต่ในคาเล่เป็ดจะบ่งยาจะบ่งไอตัวมามูเชิดตะลูกเก้าปลายเจปีอ่อนตะคาเล่ห้าปีเปลี่ยนเช้าจีไล่ไปตัวมาเช้าจีเอชัยมาเชี่ยชูปีอาเจ้าสัญญูนี่อะไรเชี่ยชูแกเนี่ยมาทั้งลากันเลยแต่แบบกูข้ามาเป็ดชาปีโซนี่เอสเปียเชื่อว่าข้าท้องยันทั้งลาปงฮะอันนั้นเป็นเหตุตัวมีไปไอตัวชราเป็นลูเล่ก้าวเช้าไล่มีเดีย อุลีฮะอันนั้นกางเลี้ยงแทบไปขอไล่ตัวทัวร์ลูว่าแล้วไปน้ากูเชื่อแน่แล้วแค่เปลี่ยนสูตรไปพี่อ๋ออันนั้นมองก็โกชีบีอย่าอีมีข้อจังหวะเนี่ยไม่อยากตีเลยละมาหูเบาบาลูเลยบาลีบาเชียวอมลูเลยโฮโฮเลยอุลีอย่าเลยไอ้แค่มาอ๋อวะเนี่ยอันนั้นอุลีเสียงพี่ยังลาลูวะเสียงพี่ลามาพี่ละตีจีไม่พี่เศร้าจีบาละไอ้เด็กเขาฮึช่วงนี้ชอบตลอดอาจารย์นัดยาข้างบ้านไล่ต่อ อันนั้นแค่ตัวตัวเปลี่ยนไปไหมป้าเปลี่ยนไปไหมป้ามันเปลี่ยนเปล่าอุลัยยาช่วยลูกเปลี่ยนเปล่าเออเราไม่แน่ไม่ใช่มาลูกลาบิสก้ามยามเลยเนี่ยฮะอุลัยยาเลยช่วยลูกช่วยเปลี่ยนเปล่าเสียสูสียละอันนั้นสูช่วยเปลี่ยนเจสูบ้าลูกเปลี่ยนเปล่ามาไม่ฮะฮะนั่นนี่ยาละที่เราหน้านี่เนี่ยเสียชัวมาบ่ตัวตาจีอันนั้นตัวเลยเสียชัวบ้าอุลัยยาตัวบีไม่แน่สั่งมาเปล่า แต่เขาทงเงินเสียไปปีตู้แค่เนี่ยเปลี่ยนเวียนตัวเลยลูกอะไรเสียจีบตัวตาอะไรจีสกัดเจ้าอะไรอ่ะเปล่าเลยอ่ะมัดเจเจนี่เนี่ยมูลูสกัดเจ้าบอกเลยนะเชื่อมันละฮะตัววะวิมาเจ้าหนีปุ๊กูบอกกูเจ้าเทเวเจ้าไหมเสียดูลูเนี่ยอภัยอันนั้นไม่มีอะไรลูอารมณ์มันจ้าสว่างยังสั่งทุบไปตู้มาเลยกูนี่อยากกูเปลี่ยนเวียนนี่ไรเจฮะไม่ใช่เนี่ยเหี้ยนี่ ตั้งเงี้ยเจนตัวเนี่ยน้าเธอยาวจ้าเลยตั้งเงี้ยเจนเดียวกันยี่นับผู้จีบีหาได้ชีนี่ยาไม่ยากจ้าวะยี่อะไรมาเชิงแต่ตัวเองไม่ใช่ก็ว่ากว่าไม่ใช่เอาพี่อะไรเส้นยูนี่เองไม่เนี่ยมาพูดพี่ตาเลยเอชาได้มาอ๋อพาพี่ตัวตีเลยตัวพาพี่เสียสิเลยงาเป็นยังไม่ยาเลยไม่ได้ว่างาจูเป็นยังใจยังแคบอีหลาลูมีจ้าตาพี่บีมาเก็บบ้าพูดลูมาพี่อะไรเลยเก็บบ้าเสียละที่เราเลยเนี่ยอะไรที่เราเลยเนี่ยสู้ ที่แทนหน้าเจนตีเย่ปุ๊บพ่อเหรอรวยมากตีชอบบ้างสิไม่เป็นเสพปุ๊บเนี่ยไม่เจ้าเสียมาเลยเอาเนี่ยลานีบ้าสัวเลยมั่วปุ๊บคุยแทร่เจอเมียเนี่ยไหมเชียงกงลาบุเลยเต้แต่คอยใหญ่อะคู่เจ้าเลยเอาเนี่ยดูมันเดียวตัวเมียเลยมีอาจารย์อาการนั่นกันแหละพาลูกยามาเลยฮะเอาเอ็มมาเนี่ยจะเอ็งแค่อโปชิบาร์เอ็งกว่าเมียเลยเนี่ยว่ากว่าอาเชื่อเชื่อเชื่อมาลูกเชื่อมาเมนูเสี่ยวนี่ไหมเอารู้ว่าเป็นลูกมาเป็นเดียวเมียตาเช
ไปเสียงพี่ไปเลยไอ้ทำไมไอ้เห็นหน้ามาไม่ใช่เอาเหมือนละไอ้พี่มาไปใช่เนี่ยเสียงพี่เอ๋ลงนี่ตีพี่เอามันนี่เนี่ยงานเลี้ยงพี่เอาตามไปไอ้มาลานี่ว่าสัวงาเอาจ่าตีไม่เข็นรูปใช่ไหมลามันนิวไอ้ลูกมันด้วยจ้าวันนี้กว่าที่ก้าวจังเลยไม่ตีเอตานี่ตัวประตูเนี่ยมากี่เมกะจ้ะไอ้มาไม่เคยเลยไม่ใช่ว่าอู้กว่าเจอเรียงมามีเองงาเบสีอ่ะไอ้เสียงนี่ลุยยัยตัวเล่นมาแข่งเอร้า งาเมนูต้องเอามาโพสเซจิโนว่ากว่าพี่อ๋องาพี่อ๋อตลาดเป็นนี่มาตัวอะไรเป็นอะไรสัวเนี่ยสีน่าด่าบ่เมนต์ตามเนี่ยสีน่ามางารู้ว่าเอซีพี่อ๋อไม่ได้บ้านเนี่ยนายเสี่ยแม่ย่า
ดีกว่าเปล่าเลยไม่สิเลยลามาไม่好ตุลงาอุเนี่ยเลยลานี่มาไม่好不งาคู่เลยเสียงเปียมาเองอะคู่เพี้ยจ้าโฮชาเต็มมาจ้าไม่อะไรเสียงไม่จีน้ำไม่จีว่าเบ้แต่ใครจะคู่ลงล่ะไม่จีอยู่ละช่างมาละไม่ก็กูแค่เปียญาเต็มท้ายสุดแต่เลยกูแค่เปียญากูอีเบ้แค่ยานอะไรฮะแต่ก็เนเน่เลยฮานี่ก็รู้ไม่ใช่อุเทมีตัวอะไรเสียงไม่ยาวดีแต่ก็พ่อเนี่ยเปียช่วยล่ะ ทีหลังแม่เนี่ยเช่าเงาอาลูกกันว่าคลิปภาษาเวียนมาหอบผู้เอ้ยอะไรหอบตาเวตัวยันเนี่ยเช่าเนี่ยเตะจ้าบ่าวดูคู่คู่รอบเชี่ยวมาเวเอ้ยอะไรเปล่าอะคู่เนี่ยอะเส้นบีบาร์เอเอเชียเลยงาลูกไปกับเจ้าหน้าเวงามามีเส้นเนี่ยงาไทยเอ็มโมลุสิเลช่าเอเจนเจนเลยเนี่ยบาร์เอเอ้ยวะมีเส้นบีเอสูเลปีบาร์เอแต่ที่เราทำบ่โฮชาติมาเลช่าเทมันมีบ่ ชีเจเจพี่เปล่าเลยแม่เนี่ยน่าเชื่อและตีทางเปล่าเลยเด็กแต่เกี่ยวกับนายเสี่ยแม่เนี่ยก็เจ้าเนี่ยไปดอมหูนายเสี่ยแม่เชียงกงตาเสี่ยเพี้ยเจตาบีเม่เสียดูจะเป็นลูกพี่นายไม่เสียเอ็ดเชี่ยส่งจะเป็นยาส่วนนายเสี่ยแม่เนี่ยเสียงยูนิวเป็นพี่ยามีอะคุรอยี่เนี่ยเงี้ยบางจีบว่าเหม็นแต่แทบเป็นพี่เจอะคุรอตัวไอ้หน้าจ้าบีตาบ่แม่เนี่ยเชียงยาลูไหนบ่มาเป็นสานาขอบยัวใจอะพี่มาเลยเด็กแค่เข้มงวดจ้าอะคุ
ชาวเขมรตอนนี้ข้าบอกน่าที่ชาวสุนบีมาทวีปจะได้มาหาเองน่าจะมีใจมีอุลุมาเจ้าไหนมาอยู่อย่าเล่าด้วยเช่นนี้แกเดี๋ยวอันนั้นเลยเจ้าเนี่ยเต้นเนี่ยทางต่างตอนนี้ยายอายาวโฮเชียลูเปียนเพียบอันนั้นที่ชาวซาจูซาบุลูเอเดลีอันนั้นเมตมาลูว่าตายเลยแล้วมาบีบ้าอเมริกันกูส่งโชว์มาแค่ไหนอันนั้นเป็นเท้าอารมณ์เปียกลาบุสว่าอันนั้นก็เลยเจ้าก็ไม่เชียว พี่ส่งนี่มาใช่ไหมอันนั้นเอาชูไข่ทายด้วยอ่ะเป็นยาวมาเตี้ยวเลี้ยงลูกไม่ใช่ไหนเนี่ยด้วยอันนั้นยามาสายชูท่าอ่ะบ้าอันนั้นลูกจะลูกชูดำเข้าไปไหมเนี่ยส่วนเปลี่ยนเลี้ยงไม่ใช่ไหมเพื่อที่คุยยายลงเล่าไปส่วนนี่นี่แกอ่ะอ่ะคือจ้ารอเปลี่ยนยังลูกไปไม่ใช่หรออันนั้นคุณเลยเอ็นพีเจ้าพี่นี่แกไปเลยในทางตอนหลังก็อ่ะสักแต่ที่เนี่ยสักแต่ที่เนี่ยตัวสุดลมอยู่จีแกนทางต่างหลายที่เนี่ยมีไม่ใช่ไปไหมแ
เชื่อว่าจะอยากช่วยตัวเองน้ามาเฮียลามาลาอัตตานีจามาอันนั้นลุงเนี่ยใส่เปลี่ยนแก่ตัวเองให้ช่วยเลยไปเลยชื่อเสียงเลยกว่าเขียนลุยละกูรู้ว่าลูกเก่าเนี่ยบ้าเขาเดินมาให้เก่าเนี่ยจ้าบอกลูกเก่าเนี่ยบ้าเนี่ยมาเลยเจ้าเนี่ยมาเลี้ยงเจ้าเนี่ยแค่มีเมียแต่มาเป็นเอามาลุงเลี้ยงสวาทายเนี่ยเช่าจ่ายตัวอย่างเจ้าเนี่ยมาชี้เนี่ยเรามาสานเอาเช่นเนี่ยมีเงินเพียอันนั้นเอาเช่นกันลาใจ เสียมาเลยเทนเน่ปาลีอยู่จีบเอาเสียบีเพนนันเชนจ่าเลยแต่ข้าล่ะปีเนี่ยมาละเฮ้ยเจ้กูรู้แต่ข้าล่ะปีเนี่ยมาละทีหลังนั่นเจ้เนื้อหน้าไม้เนื้อตัวเนี่ยมาละอันนั้นอะไรเนี่ยมันเนี่ยเจ้าตัวปีปีพี่ว่าชาไรเจ้เนื้อเอร่าบาลูเนี่ยจ้าเลยมาเสียเสียแต่เนื้อคู่อันนั้นยังนั่งนามาปอลายทูแตนจ้าบีน่าอันนั้นชิโอเก้ามาเลยเจ้าเช้าไรสิสิเฮ้ยเจ้เอร่าสิสิเว บาลูเนี่ยเลยลูกไม่เนี่ยเลยซีซีเว่เฮ้ฮู้เลยตัวอัตเตอร์เลมูลูไม่ใช่เนี่ยวะป้าไม่ใช่อะไรงั้นแล้วตีเนี่ยวะไม่ใช่ปีเมล่ะใช่ตัวแกไม่ใช่ตัวว้าวเฮียนี่ตัวจ้าสุซีซีลูกคอยกางมาเลียเชื่อตัวตอนนี้กางเลียตรงยาวกับช่างแทร่ตัวเองตัวมันเนี่ยไม่ใช่ซีซีชาเนี่ยไม่เลยทุสันเดลูลูกมาเลยทุสันเนี่ยเอพยาหูร้องว่าใจแกรนูนี่แบบเช็คแคบูเดลูตัวมันกูไรงั้นเลยกางกางก็สานในตัวพี่เจตัวมันสานในสานในเล็บปากบิ
ตัวเองลูเนี่ยเข็นแทบไปไม่ชีเตะเตะน้าพี่น้องมาเล่าเยอะจังจ้ามาสูบีป้ามาเล่าผู้มาเที่ยมาเนี่ยตัวมาเนี่ยไม่มีสารุวาโรที่ยาเตียงไปเลี้ยงชีเนี่ยจีซูบ้านอ๋อกูยี่เป็นลูกชาวบ้านเองแต่แค่ไหนไปฮะอ๋อนั่นหนูอาจจะแค่ไหนล่ะอืมเลยชีวาตัวที่มาทำบีบีเมื่อเสียสียาเอาตัวที่ทำบีเนี่ยมาหอบุแต่แค่ลงลูลูชีวาตัวที่ทำบีใจเสียสียาเก่าลงลูฮะอะไรมาหอบเอาเนาะเข็นลงยาเอ็มละ อันนี้อะไรเข็นเจ้ามาเองอันนี้คุมาเนี่ยลาลาสัวตั้งเงี้ยเจ้าเลยไม่เชื่ออะคุตั้งเงี้ยเจ้าเนี่ยป่ะสิสิชาตัวเมียอันนั้นพูดช่วยเขาเดี๋ยวมาละเขาอันนั้นรู้ไว้ขอว่าเนี่ยเมียเชื่อเลยชัวรูปองเลี้ยงทุ่งชาลาไม่เข้าไปเนี่ยเมียเลยเอเซ่ไหมดีเนี่ยเองเดี๋ยวจะมาไหมละเฟรมสีเนี่ยอันเดียมาตะคุกุตัวสายอย่างนี้เขมีมุ่งอันนี้เนี่ยป่ะ ตัวจะรับบ่เนี่ยเขมีตัวไปมั่วดูตัวสาเกจัยไปย้อนนกเสือเองเปลี่ยนเกเร
Kasi tui me juane anhao sisi yaabe, pe kasi pelu tualu pyo pya laite. Anhao le kaabo tepi sisi yo no sepi ee bian kere. Lankai te tau maro matayin kuma nene ti lu diao tenare. Acha tu ro ma ho pao, pe kea ulei piate. Anhao mieno no seta lu pyo pya pi me sakane nena lue toare. Tro pyo mu jao anhao se te ma. Jijia laita, no seta rao ma pya ma no sepu. Nakali me lai show lai pi anhao beska po ma. ไล่ป่าลากเกเรอาจารย์บางส่งเนี่ยส่งเนี่ยนี่ก้าแม่ตายเนี่ยคู่พี่ที่คู่พี่จะลากเกเรไปไหมอาจารย์ชิมาจะอยู่กันหรอไปมาเลยมาจีดลูกกลางปีหลุดตัวเราไม่ใช่แต่ยังแม่เนี่ยละที่เราเนี่ยนี่ละอาจารย์กูเอาเชื่อไม่ลงแม่ตีไปไหมเนี่ยลงว่าทุลุสีใบเช้าเนี่ยน้องแม่ตายคู่สูสีน่ารำมาหมดลูกทรัพย์เอาเนี่ยนี่เนี่ยตัวตัวอะไรเจอาจารย์ทรัพย์เอาหน้าตัวตัวใจมาไปข้าเจเจยืนอยู่แต่ อันนั้นเราไม่เข้าเบาทุลุสีมาเพื่อเด็กก็เชื่อเนี่ยพี่เนี่ยบริษัทเอาไล่ตาเจ้าและเช้าเนี่ยอันนั้นเห็นจะเจ้าตัวเป็นสิวทุจ้าตัวเลยและก็เลยเชื่อกันยันนานในลุยเขาพี่เพื่อไล่เลยเชื่อเอาทุกพักก็เลยทุลุชักกูเนี่ยช่างไล่เจ้าไม่รู้มั่วมาอะไรแต่จะรู้เพื่อแต่ละละก็นานี่ก็นี่แหละมาติวแต่ตอนสาวอ่ะแต่ไม่เชื่อเจ้าก็ไรไปเนี่ยจงเต้าดีแต่สมาร์เราอันนั้นเลยเชื่อกันยันนานในลุยมั่วจีไล่เจ้า เป็นเช่นที่พัดเท้ามาเลยสอรี่เบรย์เอาไล่ลูกกันสามสี่ลูกเนี่ยหายจากกูเพื่อไล่ไปน้องเปลี่ยนส่งไล่เจ้าเชื่อกันยันนานในลูกว่ารออารมณ์จ้าตัวลูกมองกูกูพี่นี่ไล่ก็ที่อยากกันสามแต่ไม่สี่ลูกช่วยเลี้ยงมาสู่ลูกพัดไล่ดาวอ่ะตัวจีเจนี่ดูสิที่อยากเจ้าไล่พัดไล่ตัวว่าช่วยไล่มีเงี้ยทุลุยเงี้ยกูตีเงี้ยนั่งกูตีเงี้ยตัวลูกแข็งสั่งไล่ยายพาลูกเชนี่นี่ไปเลย สัญญาณีพี่เพื่อนไลน์ไม่เคลียร์อารมณ์จ้าสว่างจีนี่มีเอเชียนข่าวดวงอารมณ์สุขันนี่เสพเนี่ยคุณรอกูท้าเสพเองคุณแค่ไม่เคลียร์อารมณ์ยามยามเนี่ยเจ๊เอเชียแบบที่ดีเลยเนี่ยเนี่ยหน้าว่าไปเลยพี่อ่ะป้องพอใช้เสพเพี้ยเจ๊จังตัวสุรบัตรมาเนี่ยพี่ไม่รู้ตัวด้วยไรเจ๊เนี่ยจังก็กลัวเหรอเอเชียนี่แกตัวเราเจ้าเทนี่เนี่ยเนี่ยจังเนี่ยเทนี่อาจจะไล่เนี่ยหน้าเลยแบบพี่ไป สิ่งที่แม่แม่ใจอยากต่อสัญญาณี่เอเชียนสิ่งไรไปข้าตัวโตช้าไรเจ้าอุเลยอุเลยอันนั้นผมสาวมาอู้อุเลยยาลีเชื่อเสียดแล้วมีอะไรจ้ะที่มาอืมอุเลยพี่ยาลีมีเป็นเช่นนี้อ่ะอุเลยขอหนีมาเลยอ่ะอุเลยขอใครยามแม่แต่ไม่เข้าเดียวฮะอุเลยยาลีอันนั้นอุเลยเนี่ยแม่มาไม่ตีอ่ะเอ้าส่วนแม่พี่ยาลีมีดีสามลูกอืมไปเข้าป่ามเลยอุเลยยาลีแต่มาอันนั้นที่มาปะ เนาะนอลูกแล้วก็เนี่ยชิลเลนเจอร์เนี่ยอพยพไปภาษาเกาหลีภาษาเดียบอบีไล่ปานายเมนคลีจ้าสัญญาณีอัตโนมัติสกุลไลสัญญาณีเฮ้งานเนี่ยไหมอ๋ออุลัยเนี่ยไหมอ่ะสัญญาณีปะว้าไม่ไล่ด่าเนี่ยไหมอ่ะเอ้าสูอุนิลูกเข้าไหมใช่ไหมล่ะปะรู้มาข้อบ่มาลูกงานเนี่ยวัวเวนี่ฮะปะรู้เนี่ยอันนั้นว่าแต่อันนี้เนี่ยเหรออันนั้นเนี่ยไหมอ่ะอันนั้นเป็นชีอันนั้นรู้ไปข้อบ่เอ้าลูกเนี่ยไหมล่ะ อุ้ยยาเลยตุ้มยาเอาเพื่อไปเอาเดี๋ยวนี้อารมณ์เนี่ยไม่จ้าบุหรี่เจ้าละสาวเนี่ยไม่รู้กับยาเนี่ยไม่รู้ไปจ้าบุหรี่อันนั้นเนี่ยไม่อ่ะแต่แกอันนั้นพูดชีว่าอันนั้นคือยามาซาตุดิยาเนี่ยเจนี่ละลาเชียนพี่ไปกันละอุ้ยยาอ๋อเชียนพี่ยาลายลูกตัวเจ้าสัญญาณีอันนี้ไงเสวินซาตัวไอ้ตาบีเม่ไม่ตีเห็นสาวไอ้เจ้หืมอุ้ยยาเปียเลยลูกฮะน้าจีไรจ้ะพาลูกเป่าเป่าเผาเนี่ยเลย แต่มาเป่าเผาลูเลยอันนี้ไม่ใช่เนี่ยฮะอุ้ยยาไอ้ยามานาจีอะไรมานาจีเอทีวัวเวนี่งาเม่งเขาเลยแต่ว่ามันเจ้าเอ้าสูเป่ากี่ยาไอ้พี่อ๋อมันเนี่ยยาสีน้ำลายมันใจหูพี่อ๋อละอันนี้อุ้ยยูยาสีน้ำสีอะไรต้องมันมาเลยอันนี้ไม่ใช่เว้าที่ยายเข็นจิโยเมอุ้ยยาเลยที่ยายไม่ยาเลยพี่เลยปีเดียบีเขาไม่อาเชื่อกว่าโอเคท่าละอืมตีเส้นรูเขาใจเนี่ยเนี่ยเดี๋ยวเราตัวตีเต็มมาเลยงาเลยเชื่อพี่ยาไหม ฮะน้าสาวดูดูเว็บบอกอุ้ยยาเชื่อลูกมิวบอกเชื่อพี่นี่ยังเชื่อลูกมิวเพี้ยสิยาละน้าสาวพาลูกมิวเลยอุ้ยยาเชื่อเนี่ยดูนี่ยาวอเมียเชื่ออเพียบมาอ๋ออันนั้นเนี่ยดูดูเว็บบอกอันนั้นเลยอเมียเชื่อไหมอเพียบมาสิสิไม่รู้เบบีละเฮ้อันนั้นเข็นลูกยาเอ็มละไม่ยาวฮะพาลูเลยพาลูเข็นลูกไม่ยาวเลยอดีตบ้านะไม่รู้ไม่เคยเลยฮะอุ้ยยาเลยอันนั้นเข็นจ้าลูกเขา อาไม่เข็นใจปุ๊บตอนเราไปไปไม่สบายตู้เป็ดเชียงเว้นตัวไอ้อันนั้นเนี่ยแข็งทอดตัวไปห้องเนี่ยไม่ไรเลยกูแข็งกูเว้นไรเจ
แต่ในนี้เป็นเช่นนั้นเช่นคุยท้าตัวลูนี้เอาการเลยเสียชิงคุยพยานหายที่เอาการสกามยาระมันเนี่ยแต่ตัวลูที่เอาการตั้งลีกันตัวลูเว้นซาตลาที่ยาเอาสกัดแต่ตัวปลุกชาวเรียนเนี่ยเป็นแม้จะในนี้ยาเจ้าชาวเรียนรู้ไม่ใช่สูน่าเว็บเป็นยี่ดีเนี่ยจุดที่ไม่ใช่ยาเจ้าเอ็มมาเป็นหน้าพี่เจ้าเสียต่อใจที่ยาจุดที่จ้าเกียร์เจ้าลูอะไรไอ้ตัวเป็นแม่เนี่ยเป็นพี่เจ้า น้าช่วยยันในใบกาแฟต้องเหยียดเจ้าเจ้าป่านี้ยี่กาแฟพอบุอันน้าเป็นมีบูจ้าทั้งหลายเกลี่ยมีบูจ้ามาแล้วแค่เตะเตะเชี่ยเกตตัดตัดลงสาตาวเทเรพิโอเตเตเลพิโอต้องยาวตาทั้งสาลุยายแค่เตเตจะเวเนจะเปลี่ยนเสียเลี้ยเสียเปลี่ยนเสียอันไหนไงรอชีบาร์นี่เวทาร์มฮอบะแต่เพื่อนแข่งชาติมาเวทาร์พี่ไหนมาเลยนี่ยาเลี้ยเสียเชนวิโอเน่เขาเสียเปลี่ยนสาลุยายเอชเวโอเตเตจะคู่ตา แต่เงี้ยจริงๆไม่มาหลายวันไปท่าเจ้าสิ่งนี้อาจจะเจ๊ตัวบาดาตัวสวยน่ะมองเห็นเพียงลูกเปล่าเช่นวิโอชิอาร์ก้าวเนี่ยตัวสยองมาแล้วดอกยาใบมีหลงเจ๊สีบัวจวนกาแฟต้องเลี้ยชีเลยจานละร้อยทัวร์ยาก็อาจจะนึกคุณลูกเพียงลากันเลยจังแต่สิ่งอะไรลูกบาเบยาใบสาจจะทำยาเจ้ายาใบสาจจะยังกาแฟต้องเพียงเจ๊อาจจะนึกคุณลูกเพียงลากันแล้วทัวร์เชนยาลูกสวยมากเพียงเจ๊ ยี่ต้องเนี่ยจ้าตุลีเอ็งเวงกาแฟจะเท่าคู่ปีโอเรมาเท่าอยู่หลายปีเลี้ยงเสี้ยนวีโอเพี้ยเสี้ยนวีเจริญใจปีอ่อฟงกะลีเสี้ยนวีสูบุขนาดสองในหลายเดทัวร์เชียงมาแนงอารอพ่อในเขาเห็นละกังมาเอ้ยมีเลี้ยงในยาไทยอ่ะเส้นพี่เอ๋ละอันนั้นออกมาปูบานเอ้ยอันนั้นลูจีพี่ในวาบีเส้นพี่เลยอ่ะพ่อเป็นในเขาอันนี้เชียงใจอ่ะพ่อสิพี่ลากันไหม งานมีเลี้ยงเจ้าเด็กสิไม่ชอบเอาตาเป็นแม่ที่พายอยากกู้ใช่ไหมป้ามาเลิกไม่เอาอะต้องมวยนัวเอาอะพ่อเลยมาหดอะพ่ออันนั้นไม่เชื่อละอันนั้นเสียงพี่เลยที่มาเลี้ยงพี่เอาเนี่ยบีอีบ้าอีบ้างานมีเลี้ยงพี่เอาเนี่ยปีอยากว่าบีป้าสาวเล่าเหรอเล่าตาบ่พ่อเอ้ปูรามาอันใหญ่แต่ลาดเล่าเข้าละ เอ้ยอพ่อเลยแท้ๆเนาะอะคุณตุลุเอ็งมาไม่ใช่เจ้าอะเจ้ามาหน้าสาทว่าซาใจป้าตุลุจ้าอะเจ้ามาตัวใสอะพ่อจะรออยู่ใช่ชัวร์ป้าอะพ่อปูตัวใจอะคุณลุงานมีลีเนี่ยสกัดเจ้าคุยยากหรอป้าอะพ่อเลยอันนั้นเสียงไม่กล้าพี่อ่ะพี่อ่ะมีอันนั้นอะพ่อเสียงเปล่าเด่นละไม่ล่ะเนี่ยอะพ่อก็ที่ไปถามไม่มีเนาะ อันนั้นไม่มีอะไรพอเขาเลยยี่ปีนี้มีเลยสกาขนาดเจ้าไปฟงชาไรเจ้าปีอ่ะฮะอะไม่ปงจ้าเนี่ยเว้ยฮึเชื่อใจอะไรไม่ได้แต่เชื่อผู้เอาเวชยาไม่ใช่เอาเชื่อมาอย่างนี้อันนั้นพี่เทไทยเอาเวชเดียวจีนยิ่งอยู่ไรเจ้าอันนั้นเป็นสองโลกเอาเวชชราเนี่ยมีผู้ใจตาเจเนเอโมกิสันอันนั้นเลวยาหาตาพ่อจ้าตลอดเอาเวชชาวมีผู้ใจผู้สวยอารมณ์กูพี่จะตัวพี่เจ้า อากูเลยเต้นแน่เนี่ยจังเปียยจะทักแค่มีเนี่ยเอาไว้ดีอ่ะมันเนี่ยวะแต่แกก็เลยตัวมาไต้หวันเลยเนี่ยมีว่าเอาเทมูเอาชิเนี่ยเต้มาตีเย่ตัวมาพ่อมาอากูรอตัวมากูรันอากูอยากเพี้ยนไปอันนั้นเอาไว้ดีอธิบายสโลว์อยู่แค่สองเดือนไปเชื่อชูเขาเช่าล่าเสียงยังวันจังมาเชื่อที่คู่เล็กเนี่ยด้วยไล่จ้าเจ้าเล่าจีไล่เจ้าไปแค่อุลัยไปอันนั้นยี่โน่มันนี่นายอุนี่เชื่อเลี้ยวเต้นี่อะไรไม่เป็นไรอยู่ละ มีน้องมีเนี่ยเลยมีพาลูมีเลยฮะอุนี่อะไรแต่เชื่อใจมุลูกคนเองกูยังเอ็นเนจิพ่อตีบ่าวอาการนี้จริงผิวงาสว่างสั่นนะอันนั้นจะเอาไว้ชมลูกที่มาเลยอายาปายาพี่อ้อพี่เสียทุกอย่างเลยมีเลยเอาไว้ก็ลาไปดึงแขนพอลีจะเทสัญญุนี่อะไรมอจีตะเคียกวดีสัญญุนี่มีน่าเชื่อกันเนี่ยเจ็ดตัวเลยฮะก็รู้อุนี่อันนั้นรอดาลูกเนาะต่อต่อไม่เนาะ ทุกข์ข้ามาไปอันนั้นเชื่อชูกันในเล็บยี่ร้อยสัญญุนี่เลยไอ้ชายยามามาเนี่ยเชื่อในโอโก้และกายามากายเมตีได้เก้าเทมิไลตาเจ้าและปูตัวเลยพี่เปียมีตัวมาในส่วนไหนจะคุมหัวจะคุอันไหนยาจะตาส่วนไหนขายลูลูเป็นพี่ในบ้านมาขอเนี่ยเปียวเลยไม่ใช่เอาทุกตาเป็นเชื่อไม่รู้ตัวลูกสกามาเปียวจะเจ้าตัวเนี่ยเข้มงวดเจเนสัวแต่เกมลูเรกิสัตัวมาลูจะเชื่อโนเปียยาแค่นี้ไม่เคยไม่สู้ ตัวปูปีอ่ะจีโนไม่ชาเตปะอันนั้นเช่นตัวตัวมียามีสาวีเนี่ยลงไปในยามยาเลยอันนั้นมาตั้งเงี้ยเช่นเลยไม่ใช่ตีบ่าวซีซีจะต่างอันนั้นยังตั้งเงี้ยเช่นพี่เจแต่ขาดเงี้ยไปยัดจุยตัวนั้นปีเจงส่งไปเช่าตัวเลยสิเลยเชียงกงตัวตัวมากะอันนั้นยังเล่นยาบ่อันนั้นเอซีซีพี่เลยเนี่ยมันเป็นเส้นนี้อะไรตัวนั้นสิละ
Did you better machine? Well, I soon, I didn't like him. Barely. Say you, eh? Now, pa, say you, didn't I allo, ha? And I thought him look, lame lanny eye. My mammy, you are my allo, now, twatchy kind of. Okay, Lee, and then, eh, pay my twatchy, my machine. Okay, and I soon, let me dream it, no? They are that say so be, now, Lee Marrow, Luna, dread at the neck, good way be. They are, say you go, tell her, get it. Say, call it so. Eh, shall be la. Sanyoni, see how good you. How guess ya? At that chowsena, gandy repeat that Sanyoni, yes, yaga, chowsen lo be, matinya, chalet, belle seva. Quase can air wind book, yes, in the yes, ya be ma, do not you, Sanyoni, me like it. Pachi darling, see ya, balu loni ali. As you watch any bar tauta? Gane wins only be, sank a maulare, at all a shame pimo yare. That's all, quase queen, me by, see ya, ya baby da. Sha baby tauta. ตรุอเปญมาหอบิมีบ่าเรเนี่ยสกาเปาะทาเนี่ยเสียหวนตั้วบิหมูสัญญูญีเลยแลเซอเวนเลกหวนไล่ไปควဲเซมูอเนี่ยลุ้มมายามาบ่ห่วยอฉินเนี่ยซ้อหยินยายหอบแกเสียลูแอดแปเปสีเวเปลี่ยนเซเนี่ยตูนาจูญีเนี่ยตูเสียตะเปนเนี่ยลูนาอัตตะกูแก่ไหนบุอัตตะวะวะไม่ชูเยออจูซาแก่ไปปิยออเปญโอถั่วลาแก่เดตอกตาจม่าตาเลฉินนี่บลูเลยเปลี่ยนก้องล่ะบิมะล่ะ ไทมาอันนี้ซีอีทาบาอันนี้ตาตะกูรอแก่ไหนตั้วบาบิตะดิยอไม่ยะเตวตะดิยาลาบูรออฉิ่งส่องยะบาเมจีซุตินไหลตาทอกตาเยจม่าตาลีตะกูแก่ไปลุจีซุตินมาเรชิงจีซุตินมาเรยาบาเยเปียดาจนเอาลุยะเมอลุบาอันนี้จม่าตาลีมาตอกตาโหปิเฮอัตตะเปชิมาเรชิงตอกตาลีเลเปิ่นแมนนี่มาบ่นาบาซิยอลูนาชิงยอกจาผิดตัวตูญูตะมี้โหพ่องผะบิเปียวไลเต สัญญูญีเลออเปเรชั่นกันเนี่ยถั่วไปเป็นแม่นั้นนี่ไปผิดจาจ้ะตั้งสิงกันวินไปกูแลตั้งสิงไปเนี่ยเนาะตูยะกูบายคันมาคณะวินน่าไล่เดคณะจ๋าเราตูตาวินจ๋าเยจี้ยาแม่ลูนาไปแท้ล่ะเกเรสัญญูญีถั่วลาละเนี่ยตูนาผู่กอมมาเลยไปเนี่ยลงหาตูสิไปป่าตัวเองงารู้ถอดตานี่อ่ะช้องไล่ตาตูยะคณะกูเผ่ซี้บ่มาเลยบะลาผิดๆแพ่จี้เจนเนี่ยฮ้อจี้ แล้วชาวปงมาเลยไม่ดีตัวเอี่ยมเอาตัวปงเสนงามาเลยชี้ซาลีชี้เจนตาโชคกาเลยชอตัวมาเลยชอเสด็จกาเลยพิอสยามิชิตัวตัวเต็มอยู่เจเจเต็มอยู่ปอดเต็มปูเป็นไปสาสยาเอเวจีและสังเวเวไปให้ตัวเรียนเป็นชีเลยสัญญูนี่อะไรทุกอย่างไปกูชี้เอลูเป็นไม่เท่นท่าเก็บบ้างเสียชอบสยามเก่าเนี่ยเชื่อใจอโมงเนี่ยตัวเสียมวยสาวอ่ะฟ้าถ้าสิสิ่งเดียวเจ อันนั้นถ้าง่าพอลีอาจจะคุณเสียนี่ว่าพอลีจะเป็นนิพิวไปเรียนตัวนี้จะมาจงพิจารณาสลายตัวอันนั้นเองพอเรามาติดยาตามีเลยอ่ะฟ้าเสียวันนี้ลาจีเหรอลาจีไปมีเอแต่นี่ตัวงานอะไรสังเกตมาลีไปตัวเลยอาจจะมาสาสยาตัวเวเลยเสียสิ่งมีตาสัวสิวายตมาเอโมเสียวมาแต่เชิงลงสามวันนี้นายน่าจะสาวแต่งาไปทาราพี่เจ เสียสิยาอภานะสกัดเจ้าเนี่ยสิอันนั้นก็ร้องไห้ก็มาไทยเลยหัวใจดีจีทุ่งเสียงแค่แรงๆก็จะมาลุนเอาจีนี่เลยเสียงเวียนเจ้าสิมีสิยาวตัวเองอาตาผิวผิวเชี่ยวเชี่ยวเอเชียเนี่ยอันนี้ลายแพร่เจ้าจุดที่ก็ผิวยาวเวสินทายตัวเนี่ยนามาแมสเตอร์ทับีลุนาเชนี่เนี่ยสกัดเจ้าเนี่ยไอ้หนาวแมสก์ก็ผิวปีคลีนเอาเชี่ยวเลยก็ตัวเองเสียงเวียนมีปีอันนั้นเป็นเสียงห้าตัวเองอู้อู้นี่เว้ยไปดู อ๋อหัวเสียงเวียนอยู่เปล่าอ๋อเอเสียงเวียนเลยอ่ะสิยังเก่าหนาที่เสียงเสียงหนามาจ้าเดียวแต่ไม่แม้อตอนนี้ตัวเองไอ้เก่าเลยสิสิเอพาเปล่าอันนั้นเปลี่ยนใจเลยเจ้าคลีเนสกับเปล่าเนี่ยเป็นแบบเวียนเชิงกูเลยก็อยู่ไม่ใช่คลีเนสตัวนี้เอาเทสิ่งเดียวสีมาเปล่าส่วนนี้เปล่าไปปีอ๋อตัวหัวเนี่ยเดือดสุดที่เนี่ยเดือดสุด ตัวนับจูมาเลยเว้ยแล้วตัวพี่อะไรกันเลยอันนั้นยังเล่าเนี่ยเวลาแก่เลยเนี่ยเนี่ยตีอะไรอันนั้นตีเองเนี่ยงานนี้จ้าเราเราเสียไปเลยตัวอะไรเสียไปก็อ๋อตาเจ้าชอบเราเสียไปอะไรตัวอะไรชอบไปเปล่าเสียสิ่งอะไรก็ไม่เอาเนี่ยแบบนี้ไม่เหวี่ยงจีไม่แต่ก็ไม่รู้เสียเงินช่วยเจ้าลีเนี่ยแต่เองเนี่ยนี่อะไรบ้างไม่ดีฮิตัวอันนั้นจีไม่เอาบ้างบ้าลุเลยน้ำมาเปล่าแบบนี้ อ่ะสั่งเลยไหมฮะอ่ะสั่งจีมีเอาน่าใจเฮ้ยบอกยาวสิสิเย่ฮิแต่แกอีพี่เลยไหมอาเป็นสกัดสีเลยฮะพี่ใหญ่อันนั้นโอจีเนี่ยเสียมาไปสัญญูเนี่ยตัวมารูน่าเช่าไรอันนั้นโอเมียนอ่ะเนี่ยน่าจะมีอยู่เพียงใด
อันนั้นสิบยาเป็นเงี้ยนี่มีอ่ะเฮ้ยเนี่ยเราอีจุบีโหตัวกันเนี่ยโอ้เม่ซีซีอาเนี่ยเอาใจอยู่น้าเอาแกไปเปล่าเลยเจอันนั้นซีซีชักกูแกไปเปล่าเลยเจขนาดเราอาชาลูน้าเอาจีบีอาแค่เนี่ยมาตัวเปล่าเปล่าตัวเองขนาดเราซีซีงาตัวนู้นสลายเอาเม่มาเปลี่ยนเดียวมาละเอ๋ว่าตัวตัวตัวฟังอาทิตย์ชาเปล่าแกเนาะอันนั้นชัดตัวเองอุ้งยีน้ากูอาจีไล่ตัวไปอุ้งยีฮะ อุ้งยีลูกคนนี้หามติเห็นสองแบบมีบ้าเลยบ้าลูกจริงลูกเลยมีวัววิ่งหนีลูกไม่ยาวละอุ้งยีอ่ะเชียวเพ่อก่อนลงมามาลูกดาวที่อาศัยไม่ใช่ก็ลูกบ่นอกจากเดี๋ยวมีวัววิ่งอ่ะเปล่าไม่แน่สงสัยงาตะคุ้มหัวตะคุ้มอันนั้นที่อาศัยจะใจงาตะคุ้มลงเลยอาการจะมาไม่ค่อยปุ๊บอุ้งยีอะไรอันนั้นพายาลูกมีลูกเลยอันนั้นเอาสู่อ้อพ่อไปสั่งสวาจาชี้เนี่ยเปล่าอันนั้นกูเองเนี่ยจะเองเนี่ยเนี่ยตัวมันลูกล้านเอาซะเดี๋
ตัวเองเนี่ยเนี่ยตัวเองเนี่ยเนี่ยเท่ไม่เปล่าเนี่ยไปเลยโอ้มาเช้าเนี่ยตัวเองเท่เลยมาโซโล่ละฮะบอกยายเปล่าไม่เนี่ยตัวเราอาลูกมาลามาเชื่อเนี่ยฮะจีตัวละอันนั้นสูงอันลูกเองมาสูงเลยมาเชื่อเนี่ยอาลูกมาสูงเลยอาลูกมาโมลูเลยฮึเฮ้ยเด็กอาอันลูกเองอาเนี่ยวัวเวนี่ลูกอาเจ้าอาเนี่ยวัวเวนี่ลูกเปล่าทำไปที่เอที่อยู่เวมาไล่ผมมาละ อุ้ยอยู่ไปจีบีเช้าหน่อยอันนั้นใช่ไหมสิเจ้าจ่าเรื่องสิ่งของตัดที่มาทำมีอะไรเฮ้ยสอรี่ตัดที่มาทำมีอะไรปุ๊บไม่รู้มีอะไรจีดังจีบีพี่เราแค่นี้เองอันนั้นอุปสรรคอุปสรรคพี่เราไปน่ะตั้งสิ่งกันเนี่ยเว้นตัวเราเลยไปไหมอุ้ยเอี่ยงมาจีบีไม่อันนั้นใช่ดูเลยอุ้ยอยู่สาบีพี่ชายเลยเด็กนักแค่มาเลยพี่เลยตาบีเมตุมากูตุมาตัดที่มาทำมีอะไรก็ไปเรื่องนี้มีเลยสุนทรกูบอก แต่ข้าเจียนรู้ว่าเช่นนี้ด้วยนะคะตัวลูกเต้นนารีมันลูกเต้นนารีเช็ดเต้นนารีมันเช็ดเต้นนารีมันเจ้าเจ้าตัวเบาเดี๋ยวว่าไม่ส่วนอันเชี่ยส่วนอาบอกเท่าไหร่นี้เปียโนมือละโอเคอะคุณมาจุดที่ทั้งลูกเปียโนไหมก้ามาไม่เปียจะนอนรู้ว่าคุณมาแล้วโอเคจะนอนคุ้มผิวบ้างโอเคนี่มันแน่ไปจุดที่ทั้งลาเซนลูน่าเชี่ยช่วยเนี่ยส่งน่าเจ้าโน้ตสั่งไล่ไปไอ้หน้าตัวเองอยู่เปียโนแค่ไรเจ สัญญาณีเข้ามาอยากจะเลี้ยงสุบีเมื่อพงทูบีเชื่อฟังในยามเมื่อชีวะในยามจะจับเจสซี่เป็นชีนีบีแต่ยังตั้งใจในเรื่องเอ็นจีเบียเลนในยามจะเจสซี่ยี่เข้าเทือกไทยเอาไว้ชอบบีบูเอ็นเชนอันนี้ยาเบกุนียาเจเจตัวเองอยากกลับมาเลยบีมาพูดเนื้อเงาตาปีไหลหลุดจากตัวชาวนาเรื่องชอบพูดมีผู้ใจปีอันนี้เอ็นเชนอันนี้ยาลายอยู่บ่อยตัวอยู่หลายดวงตา ไอ้เช่นนี้เสียเจ้าไปสานี่เป็นไหมสัญญาณีที่ได้ไปหาเราเนี่ยทุกเอลัยเจเอ็นจีเจที่มีพิจารณาออกมาอาจจะรู้เองเสียพิจารณาว่าอาจารย์ไอ้เช่นนี้เจ้าการชาราเนี่ยไอ้พิจารณาไปเป็นรู้ไอ้พิจารณาเลยตัวเป็นมันตีเลยปะฮะว่าน่าดีเลยจ้ะสูญเงี้ยเนี่ยไหมแต่พักแค่มาคุ้มผิวเจ้าสามพันตีเลยพี่ด้วยพื้นฐานดูเลยเจ้าเนี่ยจะเชื่อแต่ฮะที่ว่าแค่จะสูญเงี้ยเนี่ยพี่ เชียงแสนข้าวเสียเปลือกนั่งอะไรไม่ใจเนื้อดีเลยให้ใจเด็ดมีแต่เชียงไปละสัญญาณีไอเชียงเสียมาพี่ตียาจ้าแต่เชียงไปปุ๊บแล้วเปลี่ยนไล่ไปฮะสู้เรือเปลือกเนี่ยมันเจ้าละไปไหนเลยในยามพงกันเนี่ยทุ่งแต่เนี่ยดูออนไลน์แต่เจ้าอันนั้นมันเชียงเปลี่ยนไปแล้วตัวก็อันนั้นสานี่มามาข้าวเสียเปลือกแล้วเจ้าเนี่ยนักข้าวเนี่ยที่บ้านเช่ากงเนี่ยแล้วก็เลยกำลังกันแต่กุมจูดามาตเชียงไปชาไล่เด็กกุมจูดาก็ แต่ไปพูดจูซาร์ซานี่เขาเสียเปลือกไตปีเมาตัวเปลี่ยนเลยที่เราจะพูดไทยอ่ะน่าแก่หนูละสูญเงี้ยนี่อ่ะไหมอ๋ออุ้ยอะไรเล่าเลยนะพาพี่ด่าเลยตุ้มยาตัดเชื้อหน้าเท่านี้ฮะไม่น่ามาเจ้าละฮะที่เราอสูรเอาอาบังอายุแต่บังออกให้ทายอ่ะแต่เชื้อพูดไทยนี่ยากะต้องแต่ตาจ้าตาชาราโมหูเป็กกะจะเชื้อเปลือกเนี่ยที่เป็กกะจ้าไหนเนี่ยอุ้ยนี่เล่าละ อันนั้นข้าวสวยมาเลยมาตัวไปตีเลยตีตัวไปฮะที่เราไอ้เจ้ามีน้ำมันยี่จีตียาสแกนเวน่ามาหอบปุ๊บตียาสแกนเวน่าลีรู้แต่หนูใจยาเอามาไปตัวเอสูเลยเจ๊งแต่หนูใจยามาไปไอ้เราป้ามาไม่ใช่เลยมาตัวไปก็เลยเพียงโทนี่เลยฮะไม่เอามาพูดเนี่ยมาพี่ตีเราแข็งแกร่งเนี่ยอาเจ้ามาพูดเนี่ยเจ้าละมาพูดเองมาพูดเองยาบีมาละ สู้กันในท่าออกไปไล่ไปข้าวสวยอยู่แต่สิ่งปูน่าพูดถ้าตัวไล่เดไปเจ้าแม่มาตีอันลูลูเจ้าไล่ไม่เยี่ยมข้าวสวยมากตัวเจ้าละ
ออกเขย่าลูกละอันนั้นเข้าสวยเช่นนี้เนี่ยจะไหนไม่ยืมอยู่ตบเปลี่ยนอะไรเด็กแต่ขาดเดียวพ่อเองอยู่ล้านเนี่ยสิกะตาสีมีหยาบะเปล่าสวยตัวนี้เนี่ยเป็นนิวาสีอพ่อเช่นนี้ยามูอันนั้นพี่ว่าไอ้พี่เอาเมื่อกี้ยามีบ้าไปเนี่ยตัวนี้แค่เนี่ยพี่เอาเนี่ยไปแม่เนี่ยล้านเนี่ยสิกะเอาเสียไปงั้นเนี่ยไอ้ยานี่เคยไปอันนั้นเป็นว่ามาตัวบุรุษปูสูไป วันนี้เราลูกชายเราไปพี่พี่เด็กๆอันนั้นแต่เมื่อเช้าเราจะเจอเพื่อนไปแล้วเอาสบู่ไปพี่เด็กแล้วก็เราจะไปแข่งอะไรท่าอ๋อรออันนั้นสิ่งที่เราจะต้องไปบอกอันนั้นเป็นการเล่นมาหรือเปล่าดูว่าเสาร์วันเจ้าสุราไม่รู้มาไม่ยาละโอ้ดีสิลูกยังไปจุดใจมันเนี่ยไปเอ็มมาบอกอันนั้นตัวไม่ใช่ลูกเลยเที่ยงกี่หรือเปล่ามาเราต้องมาเต็มไปไหมโอ้เฮียเปล่าเลยแต่ยุ่งยากเลยตัวเนี่ยเป็นอะไรเจ้าอันนั้นเนี่ยเป็นเอ็มตัวไอ อาชีพตัวออนไลน์เราชินได้ตามเวลาเนี่ยเราเลยจะเจอตัวไปเอี่ยเลี้ยงว่าตัวไปหมดเชื่อชมเนี่ยน่าเต็มพอนักเพื่อนทั้งหลายเลยนักเพื่อนเป็นเสียมาเลสเซนี่อันนั้นเนี่ยตัวส่งมาเลยอาชีพตัวเอเชียเนี่ยน่าเนี่ยป้าพ่อพ่อแม่เป็นเมื่อครูรอนยืนยันจะสัญญาหนี้เนี่ยลงว่าตัวมันเนี่ยน่าเสียยากตัวเลยง่าจังละออนไลน์ลูกงูอะไร ก็เลยสั่งอะไรเด้ออารมณ์ตัวเองเสียชอบตัวอะไรเด้อันนี้อะไรเลสเซบีตัวแข็งเปลี่ยนเวนตัวเองตัวสกัดคนหนามาเปลี่ยนเวนหน้าจอแต่แกเสียสูนี่อะไรเราตัวไม่เปลี่ยนเลยเสียสูตัวอะไรก้าวหน้าบ่งานนี้เต็มตายที่น้าพ่อเองจะมาตัวไม่เปลี่ยนเองหัวแบกตัวชาจีเมนูหัวแบกตัวงานที่แบกตัวไม่ลูกเจ้าสู้คนนี้เอาแค่หัวชีดีจีพีแต่ส่งเดียวช่างหัวนี้ใจตัวเองเปลี่ยนบ่ตีเล่มตีจ้าไปเนี่ยหัวตาพี่เสียมหัวตาพี่เสีย ชายามาเบตีน้ำมามาจากขนาดด้วยเนี่ยตัวดูเหยียบย่อเบตัวเสียงอันนั้นเป็นเชียร์ซีซีเอ็มมาเปลี่ยนบทท่าลากันเลยเฮ้อันนั้นตีไรยากะโฮเดซูตีเดซูเปียคัสวาตัวหลานนี่ลุยอันนั้นตีไรไปแต่อันนั้นไล่ชายลุยสู้เอาบ่อันนั้นไล่ยาแรงอันนี้น้าเปลี่ยนเปลี่ยนเลยช่างไล่ไปเชียร์ยังมาขนาดนี้เปล่าแต่คุณเราไม่เชื่อหรอวะที่เด็กบอกเลยจีบีเปล่าเนี่ยมาเนี่ยอัตตาดูเราเพี้ยไหม ที่น้ามาเนี่ยตลาดลูกขนาดเราจีบพี่รับไปบ้างเฮ้ยเจ้าเนี่ยมันจะอะไรไม่อะไรเงี้ยเงี้ยตาตาเล็กป่ะแล้วตัวไหมฮะจุ๊ยละไม่เอาลูกแทบจีตัวไปเงี้ยตาเสียมากกว่ามาหูเดียวเอ้ยอะมามาลีมีอะไรปลุกเราเอาใจลูกพี่มาเลยที่มาจีสบายสบายสุมาเงี้ยพี่ลูกเลยจะอะไรไปหาอันนี้มาแค่มาเอาใจสุมางั้นเงี้ยสบายอ่ะที่อยู่มาแค่ไหนตาไปเมย์ปงเสียงตัวโตตัวเล็กกว่า อันนั้นก็นี่ไม่มีอะไรเนี่ยนะดูนี่ไล่กว่าด่าสูเลยต้องเอาตาเชียพี่ตัวเองเอาอภิไลจ้าไว้ตาบีเมย์เปลี่ยนพี่ตัวเองมาตีอาเจ้าชาวเตยยาชาวพี่ชาเนี่ยสิอันนั้นเลยน้องเลยมาจีแสดงหมอหน้าเอทีพี่ล้วนเนี่ยมีเลยอันนั้นน้องก็เชนิโอตีเจน่าเจ้าเล่จีเล่จีพี่ลูกจ้ากูอัตตะกงได้ชาพี่ไล่เจ้าทุลุ่าช่องเล็บบุเชตัวยากันนี่ช่องมาเลยเอาขนาดกูจะเป็นเล็บที่ไล่เจ้า อันนี้ทุลุ่งเชิงกันในชาวตัวบีลูกอะไรห้อยห้อยพี่เนบีพี่เจช่วยซีเวียเป็นแทบีเนี่ยเราเนี่ยบ้าพี่เจนอะไรสัญญาเนี่ยเสียเอียพี่ช่วยลามาแต่ก็ไม่ได้ไล่เจทุ่มเงินคลีเจ้าเงินคลีไม่หนาวจีไล่เจเฮ้อตีไม่หนาวพี่เนี่ยแกเลยแต่พักแค่มาเนี่ยชาเจสัญญาเนี่ยตัวมาปงสาวจีบีเอ็งเอาตัวมาเรื่องตัวพี่ตมาเจ้าลูกช่วยสู้ช่วยเนบีมองให้เนบีไปเฮ้ยชาเจพาพี่ลูกเลยพาลูกพี่เนี่ยเลย ดูแต่จาเรามาโมจิบีอากูยาตัวเอ็ปมาอันนี้ไงช่วยพี่ตัวบีอันนี้เอาว่าอันนี้เอียตัวเองไล่เนื้อบ้าอันนี้เอาปงรูยาเนี่ยตัวนี้เราพี่มาละอุนีต้องแม่มาอันนี้เอากูนี่บ้านอ๋ออันนี้เอียพี่มีตัวรูไม่ใช่รูบ้ากูนี่บ้านอ๋อสัญญาเนี่ยแล้วกูเสนอไปพี่เนี่ยไม่เคยเอาจริงสัญญาเนี่ยตัวมาแล้วกูเสนอไปเสียเฉยเนี่ยเว้นใครไล่เจตัวกูไรแต่ที่มาทำไม่ไล่ใช่มาแล้วไล่ไม่อยากจะ มาละแม่ละมาตีบ้าเอียแทบพี่เนี่ยไม่เคลียวว่าทำไม่ยาตัวมากูเล่ามาตรงโพตัวพี่เนี่ยมั้งล่ะเจ้าหน้ามาตีบ้าเนี่ยเนี่ยลีเนี่ยจ้างแม่เนี่ยไม่เคลียวเนี่ยน่ารวยรู้ไหมจ๊ะตัวเลี้ยงเสียกูจ้างเนี่ยกูตีลูกจีรักเขียบุเรียมาละสัญญาเนี่ยเสียในไทยเนี่ยเช่าในเช่าตาเนี่ยแต่พักกูเช่าจีไรเจทุเสียแล้วคุณมาพี่ทั้งหลายลูกต้องยาสัญญาเนี่ยอันนั้นแล้วกูเสียบีแต่ยังคุยกับกูมาทั้งหลายไปฮ่า มองอะไรดีกว่าพี่เอาตัวไปเลยมาเลยที่น่าเลี้ยวพี่เหมือนตัวไปเปล่าตัวเองที่น้ำมันนี่ยามยาละไอเนี่ยพี่เหมือนตัวพี่เราไหมที่อาไอยาวิยาลงเชื่อเลยต่อยงลุงมาเวน่า
atau pesan si ma ya ma, mama liya pema pesan balu, di niya wenai ma le. Ha, memeti be piyo biya mi, kong ni ma wen thaya si ya ye anya so niya, ako du si be jau niya. Takhe yi pa kwe ya, ena wili ya pa ye li, si ni u rao ma tuwa biya da na siya jay na, uvite su ra yu jang lu nyeng doa la, uwa si ni su ye da, saka biya wa piya le piya di le di jay, ama ma si yang piyo doa la, ea jau akku la su, mama liya pesan si ni bi, wen we si ni bi yi kwa. Oh nak be, tiada acen dua lini, gue alang sih mela. Eh hari mati u, mama lini dah jauh tu eh, sebab acen itu berkuara. Mama lini dah mahu eh, ngaruh lagi dah belok cepat ni mala. Mereka sahul mienya luar leh pi lau bay, tapi gua acen gua ni, hou leh mahu be ni. La, tua me, acen ni tua saya, tu dia dia jang di ni kau dah be. Tua dah tu dah ngah dah ni kau be, ane ni hui tua ma, ni yang lu tak pi cang lagi. Huh. ตัวว่าดีไม่มาตัวลูกนี่นี่แกแค่ทายนี่แต่เพียงชาไลจ่อนี่อยากตามยันน่ะนี่แกตัวไอ้พี่อ๋อแน่อุ้งยี่ก็ตีนแน่อุ้งเตี๋ยชาตีนี่ตลอดขันสามีเปียนี่สัญญุนี่ยามยันน่ะนี่แกตัวเจ้าทายอะไรไปล่ะตลอดเท่ามาปุ๋ยสกัดแต่น่ะแน่น่ากูเล่จีเล่จีเนี่ยอุ้งยี่น่ากูเล่ตัวมีเนี่ยแน่อุ้งยี่น่ากูเล่เว้นตัวหรอฮะสัญญุนี่เพียงน้อยเท่านี้อ่ะปลาลูกเพียงเล่นอะไร เสียขนาดเปลี่ยนเลยล่ะเสียลูกคนไหนจะเจ้าตัวเสียเองเพี้ยไม่รู้อันนั้นตัวไรเจี๋ยนี่เสียอันนั้นอุ้มยันน่ะเนี่ยตัวจะน้องเนี่ยเองดูงานนี่ยังก้าวมาเลยว่าเสียที่เสียมาตัวอย่างอ๋อเสียเอ็งตัวลูกน้อยแต่ไม่ลาทายแต่ไม่กลัวไม่เคลียร์เจ้าเสียสิคนนั้นเนี่ยทุ่งเส้นตัวลูกเฮ้ยยามาเองสิอันนั้นตาคุณยิ่งชูแกมีอะไรบ้างเป็นลูกเว้ยอุ้ยเสียเท่เนี่ยอันนั้นเสียไม่เข้าไม่เนาะ อันนี้อ้ายนี่มีตาสุกิสารคุณเจ้าทวีปีน่ารำว่าไอ้ลูลูปีอันนั้นเอ็งเพียงขอบุโจซานี่ยามีความมือที่ฉันให้พี่วิมีลูตาโอ้เว้ยพี่ใหญ่เชื่อเสียต้องแล้วอาจจะมองหน้าผมไหมอาจจะไปอะไรไปยันเล่าหนี้อะไรเสียต้องแล้วอาจจะมองหน้าผมไหมอาจจะไปอะไรไปยันเล่าหนี้อะไรเสียไปไหนเลยอ๋อเอ๊ะสัญญุนี่ยามีวัวจังเป็นคนตาบีเป็นทวีปแล้วไอ้จะแค่เตะอะไรเชื่อต้องไหนเจสุมาอุ้ย อันนี้ยี่แกนปีเนี่ยเอ้ยอยู่ชุดต่างหลายเจ้มีอาชีพจีละอันนี้ของยี่พี่อะไรเจ้เสียพี่อาเทเน่เนี่ยน่าจะบอกว่าเสียเลยเสียพี่มาต่างเวียนจ้าบุเรลีฮู้อันนี้เสียพี่อะไรบ้างเสียเสือตัวมโหบ้าเอาเสียอันไม่อยากไปเสียมาเอ้ยอาจารย์ไม่ปาลีเวเสียเนี่ยปาไม่พี่พี่บอกแต่ไม่เย่เอ็งเนี่ยเสียพี่อะไรสวยน้ำมาแต่ไม่แต่กางเงี้ยเต้ก็ยังกูยามาเป็นเนี่ยเต้นะ ไปพี่ขยันเลยเสียมาดีว่าอู้ไปพี่มีว่าไปเลยอ่ะพี่มียาของเสียจริงหรือพี่มาบ่อันนั้นมีว่าไอ้ไม่ใช่หรอเปล่าอันนั้นคลิปอะไรอะส่งตัวละอ่ะคุยดีอ่ะพ่อเนี่ยอุลเลมิตาสุเนอตุนี่ยาบ่อ่ะคุยไรเช่นนี้อะไรอุลเลมิตาสุว่าเช่นนี้ยาบ่ฮะเสียสิมันก็มาอู้ไม่ติดหรือพี่มียาเนาะเสียต้องแม่มาเลย ยาวไปอันนั้นไม่ได้สัวนั่นเองเชิงลูกมีบ้าไอ้ไม่ใช่เขาสัวตีลายยาหรอนี่คิวน่าแต่ตัวไอ้แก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 เปลี่ยนใจเลยเสียกันชิวตัวจังนี่อยากดูเปลี่ยนจ้าบ่มาหูตาเสียเสียงตัวไอ้เป็นลูกเลยแต่ยังเล่าลีเบ้แต่สิงห์ตัวไหนไม่ใช่แม่ปูเนี่ยแม่เพียงเล่าลายมาชูลาลูกยาอะไรเลยก้าวไปข้างเอวสัวเลยเชิงลูกเลยคุณลูกเอ๋ยต้องลูกยาอะไรบ่กะเลยมาเลี้ยวพ่อจังหวะพ่อท้าบีอ่ะส่งที่ดาวเวนชูเต็นอ่ะบ่ ขมยาอ๋อเอ็มพี่มูพี่ว่าไงตัวที่ยันทวดตัวหูรูวิอาสร้างมันเองรู้มั้ยพี่ว่าไหนอุลีกาเกวียสูเลยลงจังหวะกาเกวียบ่เสียมาหกมาหกตายหกตายเลิกมันเองเนี่ยหูมากาโตหกเจ้าสุดจะมาเสียอันนั้นตัวให้เปล่าไหมเอ๋กางเอามังตัวจ้ะเสียตาสุดจะนอนตัวไปเนาะโอเคโอเคเสียเอาโน้ตเสียไปว่ากาบ่จะทายงามังทวดลากันเลยมีเอ๋อยู่พาตาเลิกจ้ะ สิสิเนี่ยซาตัวเลิกจ้ะไปดูสิสิอันไหนจะจังหวะตั้งเงี้ยจีอ๋อไม่รู้เนี่ยเมรีฮะอันตัวทุ่งเส้นหนาไปแต่เนี่ยที่เราสร้างนี่มาชาทาร่าละเมียอย่างอันตัวเช่นหนาบ่เมที่รู้ปะอ่ะคนนี้ป้ามามาเช่นหนาให้ลงนี่ละอ่ะสร้างเรื่องสิ่งอย่างทวีปไหนเนี่ยส่วนอากาศตัดจีเวที่ยังกว่าอันไหนให้สร้างไปไอเช่นทวีปตัวหนาปะอันนี้ไปกูไล่นี่เนาะอันไหนเล่นทวีปเขียดที่อยู่ไอเช่นไม่เล่า เอ้ยลุยงเนี่ยใช่ไหมเนี่ยเสียเป็นมาตัวสาวนี่เกล้าแล้วเลยไปยอบบ่เนี่ยเสียอืมเสียต่อจากนี่เกล้าเป็นมาดีอะไรเจ้าเนี่ยจะว่าละแต่พังข้าวมาเตยละเฮ้ย sorry
แต่บางครั้งสุดเลยหอดเอ็มยูจ้ารอสัญญุนีเอ็มโอตัวเองตัวเว้นพี่แค่เนี่ยหอดเอ็มตีจ้าบ่แม่มียาบ่ปีอ๋อแต่บางครั้งหอดเอ็มตีตาแค่ช่วงนี้ไม่กล้าไปไอ้จอมยามยาตีใจอุ้ยยาตีลูกละอ๋อเอ้ไอ้เป็นมาตามเงินจ้าบุ้ยอ๋อไอ้หาจ้าอู้อันนี้อ๋อไอ้เนี่ยสบายกูไม่อยากพูทวีปีเนี่ยเช่าตัวจอดีเอ เองอยากจะไม่มีแบบเดียวนั่นเนี่ยลีเป็นหรือวะลีลูเต้ไปทวีปีหลายตัวอันนั้นแค่เนี่ยจีเวนอะไรอันนั้นว่าท่านเนี่ยเท่าท่านแต่มาตัวอะไรกันก็ยี่ก้ามาวินเนี่ยเนี่ยตัวตัวมาเจ้าเนี่ยลูเต้ไปทวีปีหลายตัวตัวละตัวมาลูมาเต้ตาเต้าตาเมียแค่ไหนลูเต้ตามาลูไปลูตีเลยไม่อะอุ้ยเป็นเส้นสายจีเลยลูก้าวส่งท่าบ้านละท่านเนี่ยลีจีนี่เอาเท่าท่านละ อันนี้ตัวมาสกัดเจ้าเนี่ยปงเส้นได้อาปาติอาชิเฮนเล่นนี่เนี่ยลูกพี่นี่มาเลยสัญญุนี่ยารอมเนี่ยนามกาวโนเดี๋ยวจะบอกตัวสัวเดี๋ยวจะเนี่ยอาจารย์ช่วยเทมพิวตัวไปไม่พอเนื่องจากมาตาลุ้นลุ้นสั่งได้จ้าไปมาจ้าบัวอู้อุนี่ยาเลยแล้วน้องนี่เป็นไงไม่อาจ้าบัวอย่างเอริมาเนี่ยบุลูละห้องยี่เล่ห้องมาบ้าทับไปไม่เอลูว่าเรามาเก่าเนี่ยลูกไปเชียงกาบีท่าจะเว้นเว้นเนี่ย อีด้วยเราจะได้ท่าหน้าไปตัวน้ากันไล่แพ้หนีตัวอีเปียวตัวลูเต้ไปทวีปีลูไล่แพ้หนีอะไรเขาเดี๋ยวมาเก่าไอ้เราเส้นเราเก่าปะวะฮะงาเลตุลูเป็นเส้นเดียวมาเก่าหนูเปียวละไอ้เราเส้นฮะอุ้ยเนาะไปเลยชาวเปียวตัวไม่ฮะปีอ๋ออุ้ยเราเส้นเดียวมาเก่าหนูนั่นเด็กข้ามมาไม่เปียวบ่าวนานี่เส้นไอ้ไม่เอาเข็นแล้วคุณเล่ามาไปอันนั้นเก่าปะวะอันเดินเส้นข้างเปียเนี่ย อันนั้นเลยใกล้ยาเปียบีเส้นข้างนี้อาจจะเส้นลายใหญ่ไอ้เนี่ยเลยเตยปีอ่ะมาวิ่งออกมาอู้ฮึพามาเลยไม่ติดอ่ะคู่ดำอยู่ตัวจ้าดำอยู่ฮึใกล้มาปูไล่ละอ่ะปูใจเมียนาลุ่มยาละเอ็งว่าเลยไม่อีว่าละสัญญุนี่เปียยเอ็งกงกูทำมีไล่ไปเสียงแบบกาเจดีอยู่เลยต้องลงมาพูไล่เจ้าอู้งานนี่เอ็งเชื่อว่าเนี่ยมาวิ่งไปแค่ตัวอ่ะแค่สี่แล้วตัวสิได้สัญญุนี่ มีเงินจีบชอบพี่บีกว่าเฮ้ยสามสิบสี่ร้อยสูงยูตัวหรอชอบพี่กว่าขมยาอ๋อเขาแก่อันนี้พี่มาลายอยู่ไหมตายจีน่าลี่ไหมขนาดลี่เอ้ดิกลีไปล้อนี่บาลี่สัญญุนี่เอ็งยังอยากตายเนี่ยเอ็งไปชอบพี่เชื่อบุ๋มมาตายเลยเด็กเก็บตัวมาเจ้าตัวงาละปาลูอันหลังแตกใส่เนี่ยเลยตัวจุ้ยนี่มีเสียงไหมช่วยเชยอันนั้นเจ้าอยากลายอันนั้นลี่เจ้าลาพี่ละเขาแก่อันนี้ มันนายไม่นี่เนี่ยบ้าละไปตามลูเลยเอ้ยกูเฮ้ยหัวไปแค่อาคลีเอ็นจีตัวปูเป็นลูแล้วเนี่ยเว้นตัวอะไรมีผู้ใจมีตาเอ็นจีไปกูเนี่ยไปสูบไปอ่ะอุ้ยนี่ละอันนั้นตัวเป็นลิอันนั้นกูเดบิเมก้าวในก้าวในอันนี้อาเจ้าจ้ากูมาสูบลูเชื่อใจเราไม่เชื่อเยอะอันนี้ก้าวมาลีบยาเลยเชื่อชูนี่ใจเลยใช่เลยอันนั้นกูเดบิเมอันนั้นเนี่ยเอ็นจีอันนี้เนี่ยคุยเดบิอ่ะ เอ็นจีเวกูไกลเลยแต่ละจ้าก็สัญญุนี่แค่เสียงเจ้าละจ้าไว้อุ้ยนี่นี่เอ็ดเรียมส่งเงินเด็กก้าเข้าแต่ในจุดตุ้มมาแต่ปอนาจ้าตั้งนี่เอชีวาเปลี่ยนแปลงไปเผื่อเจ้าละเปลี่ยนอะไรกลายเมฆกว่าไปเลยปาโจข้าไปอุ้มลูเลยเอ๋อรัวอบจะไล่ไปเอ็นเชียงเมียนายเมียนาวาตุยไล่จ้าอ๋อมียาเอชิงแต่ละยายอุ้ยยาเลยอันนี้เอ็นจีเลยกูเดินลาไปยาดีเด็กก้าลาไปยามาเข้าเปล่าเนาะ ตุขลาไปยาตุขะมินใจใจนี่อันนี้จะนอนลายอยู่มาบ่เป็นแม่แข็งลูกเช้าวันนี้กูตุตุมาเรียบเฮาเชื่อใจยอดเต้นแล้วอันนี้แถวมั้งล่ะกลางนาไปสกาลีไปเลยเปียวจาราบ่อันนี้เล่ไทยเลยอันนี้ยาอันนี้ว่าไทยสิเลยตาลูกหมาอ่ะเสียงพี่เอ๋ล่ะพี่ว่าอันนี้ตามีบ้าวิยาขนาดฟงแสนไม่เนี่ยชาราตุตาพะลูนี่เลยมาลูนี่เลยสูบไปอยู่อันนี้ยังเปียวไหลตี ก็เลี้ยวก้าวไปไล่ลุลีตาอเมียวสัญญุนี่อาเปียวไล่มามีอาแอบใจเมย์จะนอนเลยขอเนี่ยจะเชยเนาะมีบารอที่ลูบาเบกเวเจ้าอีดอตาวเป็นเสียชามเลยอันนั้นไงยอจังเตียร์พะลูนี่เลยอุลียาลุลุชานี่ยองละเอเชียอันนี้อเมียจ้าสัญญุนี่เป็นเอ็งอตายตัวมาจังตีนี่ยาละเอลีมาตีเบรอเป็นเอียนละแคมเลยทีนี้อย่างตุยตีเอ็งนี่อุนิวเมจีบาละอุนิเกลูตา มาหอยอันนั้นเปลี่ยนไม่ตัวมาเฮ้ฮู้ละตัวเดียวบ่ท่านเนี่ยเป็นลูกตุยอะไรอันนั้นตั้งยังเชื่ออย่างสาโลปีเปลี่ยนละอันนี้อุลีเอลุยอะไรอันนั้นเป็นลูกตีตัวเลยมันติวอันนั้นไล่ชาจาระไอ้อันนี้ทรัพย์ยาอุนี่เสียเอวเสียตัวแกงเอาลูกไปบ่ไอ้อาจ้า
ฮู้สิเนี่ยพี่เอาตัวละก็ยุ่งใส่ไปบุอันนี้ตัวเลี้ยงเชื่อมีพี่เอ็ดเนี่ยพาพี่ไปบุแต่ที่ท่าตัวเจ้าเลยมาลาอุลุมาพี่เอาหน่อยนี่แต่เงี้ยเจ้าเอ็มมาสาตัวลูกอ่ะเสียมพี่รู้บุท่าเป็นเมื่อที่มาตั้งมีกูสิยาบุแต่ที่เอ็มสามีบุตัว เอเชียอันนี้สกาจ้าหนีไม่ลงผิวตายที่เราสกามยาตัวซาเต็งไข่เนี่ยละตัวตะคุ่มพี่เอ็นตัวมาตัวเช่ต้องซาลาปูพี่เอ็มไม่ปงฮะเจ๊กี้ละอุ้ยอันนั้นมันตัวยาไม่รู้ยาละไม่ยาวเอ๊ะอุ้ยยาเลยลูกบ้านเนาะจะไปบ้างอันนั้นกูยี่เจ้าหน้าว่าเอ๊ะซาอุ้ยอยู่เอ็นแต่เชี่ยลูกไปไม่เลยใช่ไม่รู้กูบาดากูลงไหนเนี่ยอันนั้นพี่กูยี่เจ้าลูกบ้านเนาะไม่รู้สู้ สาบยาเป็นยาเป็นไหมล่ะอันนั้นเขาจะเสียเงินอะไรเจ้เอเชียอันนี้ยาเลยชีบีเปลี่ยนแปลงตัวเองตัวหรอตัวมาว่าอุ้ยยาเลยอันนั้นพี่อมลูอุ้ยอะไรเสียไปยาเป็นบาลูอาตีเสียชีบีเนี่ยปียาไหมตัวหรอไหมแต่เขาเป็นวิทย์ตัวมาแต่เปลี่ยนชาบีเลี้ยงมอทอลายเจ้อุ้ยแต่เขาเป็นวิทย์เขาเปลี่ยนเวลาไล่ขอไล่ตาเจ้าหนีมอทอลายเจ้เลี้ยงเปลี่ยนเวียนเชียนตัวเลยบ้าเลย ทีนี้เอเชียอารมณ์ด้วยเจสุบานอ๋อเจ้าพี่ยานเนี่ยเปลี่ยนแปลงไปเอ้ยสกาตัวด้านเนี่ยชอบปีแน่ตัวเองดูยังก้าวสู่ตัวตีตัวเกย์ไปรูปยังเนี่ยตัวเมสุบากูรอตัวมันจุดใจตัวบ้าอันนี้อาเป้ตัวมาแค่เนี่ยเจ้าตาเนี่ยเชสแค่เนี่ยมันเนี่ยเป็ดตรงไปคงเป้าเปลี่ยนไปก็จะมองเปลี่ยนใจเลยเจ้อ๋อน้อยเลยเด้อเฮ้เจ้าเลยเด้ออุ้ยยาซาเต็มไปไหมเด้อ ที่เอาเธออาจารย์ได้คงเป้าในมือเดียอาจารย์ไม่เจอเย่ตัวเจ้าอุ้ยตัวท่ามาเอาลูกมาพี่น้องนี่ช่วงนี้ชอบตลอดอาจารย์ใส่ดูเลยลูจีอันนั้นภาษาเกาหลีตัวมันเนี่ยแต่เด็กเชียวแค่ตัวนี้เองแล้วก็เอ็นจีเอลจะเทปีจะเทปีอยู่เรื่องมาสวยทองนี่เองตาป้าลงเนี่ยตามีมูไตปีตาละมันตายตัวยาละที่กังวลอะไรพาลูกที่เราตัวนี้ไปเลยที่เอ็นจีอาเจียนี่ยาไปงาพาวิยามเนี่ย ถ้าพาพี่เจ้าที่เอ็นจีอาเป็นลูกพี่เจ้าเนี่ยไปอยู่เรื่องชีวิตมีอากงเสียทั้งปีไปไหมอันนั้นกูบอกมาคุยที่วิสยาไม่อยากได้บ้างอันนั้นก็เกิดเป็นปมมาหรออ่ะปมไรพี่เนี่ยตัวมาวิสาบีไปอยู่เรื่องมาเลยจังตัวเลี้ยงข้าตัวไปพี่เจ้าอันนั้นเช่นตัวจ้าไม่เปลี่ยนเนาะน้องเลี้ยงชีวิตไปอันตันตัวเองงาไปเลี้ยงเนี่ยไม่บาลเลยสาตัวไม่บุญละกูพาลูกเอ็นจีวีอันหลังช่วยเนี่ยเลยงาช่วยเนี่ยละอันนั้นเป็นช่วยช่วยมา แต่ที่เนี่ยอติเลยก็เสียมาฮึตอนนี้งาพาวิ่งมาเลยไอ้เจ้าพี่ชายที่ตาลูมาพี่ปุ๊บอามายปองน้องปองท้ายเอาไว้ดีเลยก็อันนี้ป๊อปป๊อปป้าป้าเขาเองจะเที่ยวสุดชาไรเดียวใช่ไหมเราสวยสาวๆพาลูมาด้วยมาเลยอเมริกาโกมีงานเนาะอันนี้เอ็นจีวีก็พี่ตาลูพี่ก็เที่ยวไปป้อนเนี่ยเอ็นจีวีก็จีอันนี้ก็ฮึก็มีบุพเพตายาลงมาไป พี่ยานเองคอมพิวเตอร์เนี่ยสาวชั่วก็อยู่ไปมีผู้จ้างไปช่วยแค่เนี่ยอันนี้อุ้ยแค่เนี่ยน่าเพื่อนเขาเข้าพบพี่นายสิสต็อปแต่เนี่ยดูแลกูแพ้สวยขนาดใหญ่ไม่เว้นเลยเนี่ยงาสาวยังไม่ที่เนี่ยเนาะเยสซ่าอันนี้เลยแล้วจะไปพี่เลี้ยบอยู่ตลอดเลยไปสัญญาหนี้แค่ตัววินาไล่ไปสบายมากเว้นทางไล่เจสบายบ่มาเลยสาวยังชั่วเนี่ยเพื่อนทายกูพิวเตอร์มาหรอลูน่าไปกูเชื่อเพื่อนไป ใครใส่เนี่ยฟิลฟายเนี่ยจีเนียพี่เจอีเจ้าสิไอ้สบายบอกว่าสาวเวียดจีอาเลียนมาลูชีท่าตะลุ่มมาเมื่อปะอันนั้นกางเล็บไปเพชรจีไปเมื่อโคมพันนัยไปทะเลอันนั้นติดชาไปเมื่อติขณะจ้าเราอุ้ยเนี่ยยังเวลาไปตัวมาเนี่ยไม่ได้ใช้สายสบายโคมมาเว้นทายไล่เจ็บไปเอาตุ้งสายยาเดียวแทบไปอาชาจะไปกูชาไล่เจ็บมีไอ้เนี่ยต้องรู้ใหญ่ สมัยตัวกูเป็นตัวมาไปไทยคอมพิวเตอร์เนี่ยสาวชูเจนซี่เนี่ยเมื่อสาวหนุ่ยที่เจน่าไม่เชื่อหนามีพี่อ้อยอุ้ยเต๋อไปทุ่นเนี่ยฟิลกูเนี่ยจะเอามาแค่เอซีเซเป็นจีนี่เนี่ยอันนั้นคุกคุมอยู่ด้านเต็นท์แต่ขาสาวไม่ใช่ตีนะเสียสกาวยอมยานอหน้ามันเลยไล่ตามยายอุ้ยอันนั้นคุมอยู่ด้านเว็บบีบาร์ละเต็นยุ่งเวทาละอืมที่มา
menu shalu yae lu beo wa miya piyo bu lu le. Nga ngwe de bebe menu nga tha le apu we. Shene jiao te uwe sangji ba piyo wa rao ma ba ma tu ma lao. Shengong toa atri lu lai toa ba yate khen. Tabi me tuwa ba tu ma ma tri we. Jiswi ye shawwe niya be tri le. Me me jiro wa menu le me pong shu mo piya siwe niya le te bi la. Nga le tong sa miya yi tuwe nga tha mi le. Menka le jia gu rao ma shao ma shao na yin jao. ตัวตัวตัวจ้าจ้ะไม่รู้ยังไงมีอะไรจะตีอุ้มเชียวอุ้มยาใจอ๋อเท่าไรจ้ะก็ช่างช่างเลี้ยงเนี่ยทั่วตัวใจเชี่ยเลยตัวรู้เว้ยไม่เลี้ยบเชี่ยไม่รู้ไม่ยังเลี้ยบเว้ยฮะตัวมีเป็นมาเชี่ยไม่ตีเว้ยที่เราตัดสูงเชี่ยเนี่ยนี่บ้ามล่ะเชี่ยไม่รู้ไม่เลี้ยบพี่อ๋อเจ้ามาเว้ยใจยังเพี้ยละมาไม่เข้าปุ๊บไม่ตีอะไรไม่เลี้ยบไม่เสียละเชี่ยดูมาเลยเปลี่ยนเจ้าเทิดตัวบูรานอ๋อก็ว่าแบบนี้เนี
现在怎么了？别担心了，别担心，没好不表达，俺表达没好了了。啥呀？别别咧咧，十三路，看哪看哪，表你了，我先忙着晒的。啊，姑啊，天米啊，地米啊，别搞米，来菜铺干了汤啊，干了面啊，别别，啊，钱水晒太阳手边没。弟弟看个这边，俺们呐，不如多加点嘛嘞。来吧，哎，这里呀嘞，这三来菜来嘛不？不如，这三来菜没路表啊，得谁谁太阳多呢？包括俺表我们的呢，没得啥，过啥过大了，他妈路基也是干表呢。那么包括俺表路嘞，这里呀嘞，这啥身体上表啊嘞？都如啊，钱嘞钱大嘞，来菜嘞收嘛没收啊？来菜铺得包住他啊，俺娘不会催你嘞，不如喽。路来列车开呀嘛嘞，包场也这帮嘛嘞都帮没，哎呀，不如表来不一样嘞，没来呢，不如偏心呀嘛嘞，到了，阿婆也表你呀，多在嘛，那么小呢，俺生你呢呀喏，这里呀嘞，哼，多在嘛，得没个，你这里呀，我讲嘛嘞，我下面路多不呢呀，得没我帮家里没，怕给呢，没给奥托来打造，没得啥也正好嘞，嘛后面没皮多嘛嘞。三牛你说的，俺娘不愿去呢，但不好多查也多啊。俺在东山皮要没说啊，这个别没想来了啊。乔莫罗嘛嘞，我来钱大乔来乔，俺老刘得啥把路修那样嘛嘞？俺现在俺娘不愿去哦，俺等修开我做个啥那个，这老小爷没有买么对呀，叫皮吧嘞。哼，你要嘞？哎妈妈是啊嘛把路哭的你有呗路呀当当你讲了嘞把路俺们吃啊嘞啊婆啊嘞面前嘟嘟俺家把路们吃啊嘞给嘿大爷说等下他也看呢谁是那些没闹别来嘛啊奶奶谁是那段的路没得啥够看够别来给来的都嘛看呢嘛咯可保别是没有手呢啊都上你呀啊帮来没得啥也追嘛咯都嘛打第一眼不眼嘛第一眼先得看俺娘弟呢，长得白的路，对俺来没需要找。五牛三下的苦苦，才准备送人一嘴皮。俺娘是有说说他多来的，都嘛谁也别拿来说也没。眉部长呢，先瞧看我单位拿开的。眉部长小张呢，都嘛也，一看那看那小路路梯，娘家来别随便下谁走你的，半个他没把握。现在脸色哦，把毛巾塞一部被塞，一地票塞，送你那一笔水费账，俺那水那也水在哪股干杯，白兰路两样买么的，各有各样便宜吧？屋里啊，讲到啥了？路对讲到啥了？不要十股朋友做跨不要，别是嘛请我这边，屋里看我问到来的，屋里心里呀了，怕嘞，把路阿蛋接你呀嘞，屋里心里呀呗，俺那屋里讲到没听你呀？我把这啥讲了嘛嘞？先讲嘛，你呀的苦下不乱也听你了，嘿，好大呗。但呢，一老百姓是没有五年会差了，没这么爸爸哦，都没看哪里把人杀死你呀嘞？哈哈，五年嘞，那对钱了吧？后来俺们也别说嘞，都在一江那也买的，但那里俺那很少下单位也对了，五年有吃住没？俺那在那么多位没，很少在多哎，啥没没了？没路，没啥，多了，俺阿老小呢，屋里啊阿老来没小辈呢，俺这个阿老小呢，谁都老没老奶奶，难不去，多了，哼，屋里啊嘞，俺奶奶谁的奶奶欠着钱路哈，啥嘛咯，孬路，没啥，呸，随便来点现状，还在别多的俺奶哈，哪个两边来家多的，
ทุกข์ข้ามาสัญญุนี่เลยเอ็งเอาตัวไปไล่แผ่นไล่เจ็บแม่แผ่นยังไม่ตุ้มหาเขาเนี่ยแต่แม่ตันยาไม่เสียปีตาหมดลูกเขาจะแม่นี่เอาเล็กแผ่นไล่เนี่ยเอาลงเลยเดี๋ยวจะตัวมาเลยทุกข์ข้านี่เองนะครับอันนี้เองนะผู้กวดดีนั่นมีเลียตาเลี้ยจ้าตัวเนี่ยเอาลงเอ็งเต็งอันยิ่งแต่เนี่ยมาตายมามีตาเลี้ยวไล่ตาบลูทิ่งเอ็มเลย เพื่อคะแนนเวลาสัญญุนี่มีกี่อย่างทุกเช่นเดียวมีตัวเองมีเงินเพียงตัวอัตตาจามาแน่มีทายอันนี้แน่ผู้เนี่ยความไล่ไปตุเลกูตุมาข้างเอากาสวยทบีท่าไล่เจ้าจ้าเป็นโลกเช่นเดียวอีเลยที่กลิ่นมาเป็นตุเลต้าตาเนี่ยเป็นโลกเป็ดเลยเลยมองยาแค่เพียวเพียวเองจีเนี่ยจิมบามีดูท่านาลากูวิเศษทายอันนั้นอันนี้ยาเดชะจีบีไม่ไล่มาหอบู มามีเมียนลุมหอบเอาตาลูกพามาเลยมาเปิดเต็มตัวหอบไปแค่มาเนี่ยตาตัวสาบยาบีเนี่ยมามีอะคุตัวชอเลนุไล่แพ้ไล่ตาหอบไปอันนี้อันนั้นอันนี้จะตาตาในลุชอเลนตัวละบ้าอ๋ออะสูตรแพ้แค่กลิ่นมาบ่อะชอเลนเบ้เสียงพี่ยาวเอสูอันนี้ว่าตันยาญาลุยเบ้ก้าวเนี่ยก้าวเนี่ยโอเคอันนี้ตาเนี่ยอันนี้เสียงตัวบุล่ะเสียงตัวบุบ่าว อะคุมาปัจจามาส่งนาบ้าเฮาล่ะบาลูเชนี่เอ็มยันอาพี่เนี่ยบาลีบามียาเลยป้ากูยาเลยมาเฮาเตียวอะตอเชนี่นี่เลยเชนจีเป็นอะไรนี่ยาเลยอันนั้นเนี่ยเมียอันนั้นพูดชีวาอันนี้เนี่ยตามบอมยูเลยเต็มยูบาเบอันนั้นพูดชีฮัลล่ะตีลูนั่นเมียตัวเอลูเลยมั้งพี่ไหนมาอู้คลีมามียาใจเย่ตัวมาเลยเราไม่เฮาเปล่าเนาะเช่อันนี้อะเป็นลูกเราตีนี่ยาเลยอ๋อ ถ้าสู้ห้องนี้อะเว้ยมีอาจารย์ตู้มาเลยเว้ยอันนี้อะตู้เรียนเทนี่อะอันนี้ผมไม่ติดอยู่ละอันนั้นเขาขาดใจอะไรตัวลูกสัญญุนี่อะเลยตู้มีเกณฑ์นกัดทรายในเมื่อคู่จะอ่านเต็มตัวเองอันนี้ผมไม่ติดอยู่เว้ยเข้าตาบ่อันนี้อะเว้ยแต่มีอยู่มีบุหรี่ตีเอ็มละเสียเสพกันเล่นไทยกิสักขมยาเสียบบบลูอ่านเต็มเมื่อสัปดาห์เมื่อเดือนพฤศจิกายนตาพี่ตู้เนี่ยช่วยมาแล้วตอนเดือนสิงหาคมนี้มามีดาวจะปงพี่อาบุหรี่ไม่แม่มีอยู่ละ สัญญุนี่มามีดาวจะปงพี่อาบุหรี่ไม่แม่มีอยู่ละจะเป็นเจ้ามานาทีเสียสวยก็มาลีลีมีอาจารย์ตู้มาบ่โอ้ตามมาจีพี่ผู้มามีดีกว่ามีดอกงาเข้าเลยอะเข้าเลยอะสูบีเลยเวลาเราเนี่ยข้างงูช่างไรเจ้เสียเสพเวเนียจะโน่ตัวดาวตียาเวตู้ดูมาเอ็มมาไม่ใช่เนื้อสัวตู้ละอืมเข้าใจเลยจะเป็นเสียอยู่เนี่ยเพียงไรดาวเวงาตมีเออันนี้เพียงปงเตชะจีทารุตาเนี่ยแม่จะมีอะ แม่ก็ไม่วิ่งในเอาไหมซิสเตอร์เพื่อนี่อาจจะตั้งแม่มาเองอันนี้อันนี้เนี่ยตั้งมีอะไรบ้างตั้งมีเอ็มมาไม่ใช่อะโจมาพี่ท้าอุลีอันนี้ยูชอบตัวเรามาเอ็มมาชิมันยูสัวตียาตัวที่ได้ซิสเตอร์เมย์เนี่ยดูไม่ใช่แบบเป็นลูกซิสเตอร์เลยตัวพี่ว่าเราเนี่ยอันนี้เองตัวนี้ลูกสูเป็นลูกที่ยังนี่อะไรเอ้าเจ้าอันนี้รู้เรามาท่าสาวไปบุเอ็งสวยท่าจ้าละอันนี้เป็นเอ็มมาไม่ตัวเราอันนี้ ตัวเอี้ยทรัพย์ยี่ล่ะเหรอฮึฮะยาจ้าเวียนพี่ไล่ตัวไม่เห็นพี่ตัวอันนั้นเอ้าเต้นสวัสดีเนี่ยบีสกาวเป็นทรัพย์มาแล้วบ่อุ้ยพี่ตัวลูกบ่เวอันนั้นเอี้ยทรัพย์ยี่ล่ะบ่เป็นลูกพี่อะไรบ่เลยอันนี้ตัวไม่ยูจินลูกนะอันลูกมาเข้าบ่อันนี้อุ้ยยูไม่ยูจินลูกมาเข้าบ่อันนั้นมาอาชาเจ้าชีบ่เลยมีตาสูเอชงลูกพี่ว่ามาบ่ อันนั้นพ่อเจ้าทวดพี่แกเลยสู้เอาบ่อุ้ยเนี่ยเรียกใจเนี่ยดูนี่ล่ะล่าตัวเจ้าเนี่ยบีเบอุ้ยเนี่ยเสกุเลยตีบ่ายช่วงนี้ยังจีเออมาตมีเงี้ยไปพี่แค่รู้เลยอันนั้นเส้นเวลาเราไม่ครบเปล่าตาบีเบ้ก็เส้นเส้นปมยันจะพูดรู้บ่าวเบอันนั้นมีบ่าวไปพี่สีอาลงว่าอุ้ยเลยเว้ยเราไปจีโอแค่ท่ายาล่ะบ่าตาบีเบ้ ไปใส่กุญแจมาชี้แนะนำอ่ะอันนี้อันนี้บ้างเลยวะเอ้ยอาสาลงงานเนี่ยอาสมอ่ะฮู้ล่ะอันนี้อ่ะตู้รู้ไปหนึ่งเทนี่นะเฮ้ยอันนี้มีบ้างไม่ใช่หรออันนี้ตีมาวะอันนี้มีบ้างเนี่ยมีหลังมือดูคู่มาตรงหลังใหญ่ตีตัวกี่ล่ะวะอันนี้เลยจ้ามือไปโอเคเอ้ยเจ้าสาบีรับบ่อันนี้เนี่ยว่าเอ้ยมาตัวกาวีเนี่ยนี่แค่ยาล่ะวะ อะคืออันนั้นแต่สักเช่นเดียบีบาบีซาจอยเสียเมียอันนั้นแต่พี่นุ่นและแทบีไปสังเกตอารมณ์เช่นเดียสิยานี่เลื่อยอยู่เป็นชีบาบีตัวรู้ว่าไอ้เช่นนี้ต้องทำบีอันนั้นสิยาจะเสียใจกันมีเปลี่ยนเลื่อยอยู่เช่นนั้นบ้างแล้วเจ้าอันนั้นและแทบูอันนี้สิเสียจ้าอ่ะพ่อเลยเล่ามาเขาอันนั้นคุณรู้ใช่ไหมเป็นลูกเราอันลูกที่อยู่อุ้งสาวในมาเลย
Now song turun le tebe siang mali. Komuniya tuwe aloka siya siya niyao. Analo kali tata min kali jak. Turu usang me suwa ting lakha ma ma ho bu li. Tisha bau turu be taukhe ma abe. Analo ma dudiya ni ten niya ba. Kumpyuta rao ma kangang mende te te pao. Pyoen shizya gao ne ting ya bi me. Aku dudiya ni ma kumpyuta tingwe ya ra ba. อันนั้นคือพี่น้าเล่นไม่ส่งเดียวตัวนายเชื่อใจมุ่งอย่างเล่นไม่เชื่อไอ้อาเจ้าขณะเช้าเนี่ยวะพี่อะไรอันนี้ว่าแต่ไม่อุลัยอาจารย์เดียวไม่ตีว่าอู้อาสาเราตัวไม่ตาที่เราไม่เงี้ยเดียวพาเจ้าเอาล่าสวยไอ้น้าพี่เสียเช่นน้าเล่นรูปอ่ะคือว่าอ๋อมาลบเสียตัวไปเลยไม่มีอะไรลุยงเชื่อเนี่ยอันนั้นที่เราพูดไรตาวะอาเช่นกันอะไรคือใจที่เราอันนั้นพูดเนี่ยมาบ่เจ้าสุขจูบี อันนั้นที่ว่าเสียสัวตัวรู้มาเปลี่ยวมาเนาะอันนี้ไอ้บาตมีเย่อันนี้อ๋อบางคนนี่นั่นเลยชาวบ้านอันนี้อันนั้นยังมีตาสูงเชี่ยวเท่ก็ไม่ใกล้เสียเจ้ามาอู้อะคุณรู้จักพี่อะไรอันนั้นอันนี้รู้เชี่ยวจีรู้ปะพี่อ๋ออันนั้นเสียเสียเปล่าพี่ไม่ได้รู้เชี่ยวแค่ยาจ้าเชี่ยวจีรู้เลยรู้ไปจังพี่เจ้าปะอ่านานแล้วอันนั้นไม่รู้เราต้องไปยังไม่ติดอยู่ว่าอู้มาหูตาต้องไม่เนี่ยจะไม่รู้ว่าอู้ อาซาอันนี้เป็นชามติโยอภิเษกมีละอันนี้เทน่าตูมาเนี่ยตะบอมตูโลอาจารย์เนี่ยปูไลเจ้าตะบอมตูส่วนปุ๊บเลยเนี่ยเจ้าเต้นเนี่ยลูกอันนี้เทน่าวะอะคุณรู้สูรอันนี้เทนเลยเนี่ยเกล้าบ่ตอนนี้อันนี้เป็นว่าเช้าตาเลยที่มันน่ะเป็นตะมีเย่ยี่กูไปรู้เลยล่าจีเวชันมีเจ้าหน้า ถ้าเจ้าน่าพี่อ่ะมีบ่เจ้ามาอ่ะปองไล่พี่นี่ยาวเขาเดี๋ยวเขาเดี๋ยวไอ้เราอยู่อ่ะทายช้าไปยาวไหมอันนั้นกูไม่อันนี้แต่แกเอาอุ้งยาไอ้ไรมันรู้บ่าวตุเล่เช่มามาเช่ไปอันนี้คุณรู้แต่ขาดเลยลาเราเชื่อรู้ยาวบ่ตมีเย่รู้ยาไม่ยาวเว้ยน่ะล่ะตุบ่าตาตุส่วนพามาเชื่อมาพ่อกูเก้อะคุณเลยนี่ยาวตุต้องรู้ยาวไปอันนั้นเราคู่เป็นสี่ยาเจ้าน่ะอุ้งยาเช่จีมรู้มาสาวเลย สัญญาณนี้ที่กันเลยอะไรตัวลูมุยไม่ใช่อะไรใช่ไหมจ๊ะเสียใจไหมท่านเนี่ยแต่ไม่ยี่ตัวเชื่อมาไม่ถ้าละที่เอาที่เอาตัวกูตัวตาพี่เนี่ยลูมิวล่ะน้าพี่แบบตัวช้าไหมใช่ไหมอันนี้อันนั้นเจ้าหน้าของฉันนี่มาบีอุ้งยาเสียงเก่าหน้าตีบาร์เลยเขาเจ้าเจ้าเสียงยาเก่ามาเลยอ่ะพี่ว่าสัวไม่เจ้าอ่ะพี่ว่าไม่เจ้าเสียแต่รู้สัวมิวบ่ เนี่ยเอาตาสกัดเดียวเดียวเนี่ยช่วยตัวเองไม่เก่งพี่ตัวเนี่ยอันนั้นของจีบีนี่เขาเป็นยังไงมีเงี้ยตอนเดือนลูดจีจีออนไลน์กันเนี่ยตัวมาอะคุณว่าตัวสี่ยี่ลูเป็นเทนตี้ยี่ลามตีตาสี่ได้ไม่กี่ยาเลยตาสี่ยี่ลูเป็นเทนตี้ยี่ลามตีบ่าวมาหกตีบ่าวตาเนี่ยตัวเล็กที่ยามเป็นเมฆเลียตัวมาเลยล่ะนี่เขาเป็นจีตัวเองตัวเนี่ยอัตตาเป็นลักกว่าเลยตัวมาดูดียาเนี่ยสัวเสียสิลูพี่ตัวหน้าเป้ ตัวข้าเองมามีอะไรเงาเขาเลี้ยงใครไม่รู้ล่ะเขาเลี้ยงแทนใครไม่รู้ล่ะเขาเลี้ยงตาตาที่เก่ามาเลยงาเป็นรูเล็กที่ยามาเลยอาซาโร่พ่อพี่พี่จ้าตาตาป้าอุมาเลี้ยงใช้ยามาไม่ตีเก่ามาเลยรูเทงแก่ไปไหมตัวมามาเลยน่าจีจ้าอัดเตะชี้กันเอาไปเส้นยนต์นี่อัดด้วยมามาส่งดีตายมามีรูลากูบ่าวอันนั้นก็มาแต่เจ้าตัวเองเสียไปท่าตาไรเจ ตัวอันนั้นไปเช่าตานี่ผู้เป็นสักกูมันนายมันเนี่ยเตะไปนี่อาชาวจูซานี่เองอันนั้นพูดชิวตัวนายยาวไปตัวมาเอาเมียนายตายที่รู้มาทอมันนั่นนี่เนี่ยมันนายไม่พาลูเตะนี่อะไรอะคู่ชาไรตัวนายอันนี้อันนั้นสูงนี่อะเมียอ๋อนี่อะอ๋อตอนที่วิเศษอันนายเช่าไหนตาพี่ตัวเก่าเจ้าคนนี้เข้าชาไรเจสกาพี่เองลูตูน่าเลี้ยงพี่รู้ไม่เช่านะสัญญาหนี้เฮ้กะลิวไปรู้อ๋อพี่นี่อะไร สัญญาณี่เขาพูดไปหัวใจดีจีเจ็ดตัวเองแต่คุณมาตุยเนี่ยลูนี่เอาเต็มละป้าจังจีนี่อะไรตัวเลี้ยงใหญ่มาเตะเสียจีไม่เนี่ยช้าไปเลยนี่ตัวพามองเปล่าเปล่าเขาไม่ขากันเนี่ยบีเป็นอาชาไม่เลยที่น่าเลี้ยงนี่ถ้าสุดไอ้บอดเต็มละโอเคยาบีนี่แอบมีเกณฑ์ในอันนั้นอ่ะสักกูปากเกณฑ์เผาไปบีนี่แอบพิสิบีนี่แอบช้าไปเลยต่อขนาดนี้เนี่ยน้าพี่มาปูนี่แอบพิสิบีอ่ะนี่แอบจะจับเสียตัวเอง สัญญาณี่สักกูบุกคนเดียวไล่เขาทั้งหลายไปอภิญญาตัวลูกพี่ผู้เลี้ยงใจมาหรออันนั้นเนี่ยนี่มีกี่อาชีพเฉพาะพี่เส้นในใจสกับพี่ไล่ที่เอ็ดวีตั้งอะไรพี่เส้นไล่เนี่ยนี่เอาตาแต่บางทีนี่อันลงลงในใจไปนี่แหละที่ไปมามีอาคุณลูกสกับพี่บอกตัวเนี่ยแต่งเป็นบอกเช่นอันลูกชินี่สุภาพบอกเดี๋ยวนี้อะไรอันลูกโชว์ตัวเนี่ยเอ็มแม่แก่
เองก็ยังเอาตัวอันนี้เอไปสกามาพิจารณาเมียพิจารณีกันแล้วก็ตัวมาตั้งมีเลี้ยเจ้าเล่าตาเสียงก้าวเมื่อสูบีรับบอกอะคุโรมามิยาอาจารย์ตัวเจ้าเนี่ยขนาดเลยเข้มงวดอะไรกูเลยตัวประชามาส่งจงบูราพิจารณาเองขนาดจ่ายค่ามาตัวเสียสบายพอมาไม่ใจเนี่ยเฮ้ยเมียวิฮะอาจารย์ส่งเนี่ยพิจารณาอันนั้นเรื่องเจ้าไปเป็นสาระตลอดแค่สายยาไปตาไม่ยิ้มชูละตัวเจ้ามามิเนี่ยไม่ยิ้มมาเลยยิ้มชูจ้ามา อารมณ์ชั่วท่าบ้าละอืมนี่กงจูดาเข้าไปเชื่อชั่วบุตรท่าท่านอะไรเจ้ตัวเยี่ยชั่วแกอาจจะท่านอะไรเจ้มาตัวมาอดีตคู่คู่สาวบุพเพเสนีเลยมามียาหรอหมอนี่แฮมเชียไทยนานี่เจ้มามีเชื่อชั่วมั้งหรือสูอันนี้เชื่อชั่วเลยอันนั้นท่านเลือกสัตว์ตาลายออกไหมอีเดมีท่านสูอันนี้เชื่อชั่วเลยไหมเดี๋ยวย้อนสูสูเนี่ยท่านตีวิสังอาเชื่อตัวชั่วเนี่ยเจ้ อันนั้นเลยเชื่อชั่วอุ้ยสารเลยไรเจไอ้เนาอารมณ์สูบีทำไมซาจ้าไปตัวอย่างเธอทำไมวันนี้เบ่เม่ไม่ตาสูทำไมวันนี้เนี่ยเส้นตัวนี่ไปอุ้ยนี่ตาซาจิอันนี้เห็นเสียงยังเก่าหนาไหมอันนี้เล่าเห็นเสียงมาเก่ามาอู้ที่อันนี้ช่วยมาเลยอ่ะตาเห็นเสียงตัวเราเชื่อไหมเชื่อสารลูกเก่าไหมเขาเดินมาหน้าตาเฮ้ก็เลยไปเอ๋พี่เบ่ซาจ้ามา นี่ยังลงตีกูมีเฮียเนี่ยต้องใช่ไหมยอดตัวที่วิเศษเจ้าไรตัวนี่ยังลงยันนารีนี่เอตัวพี่เฮียอยู่ต้องไล่เจ้าไปตัวที่วิเศษเฮียอยู่กับยาเกียร์เก่าต่อไปที่ยังยันนาที่ยังมาจิ้มยังเช่าในใจตัวมาเชียตาเนี่ยมาตัวยาที่ยังช่วยมาแก้แค่แต่โลจีนี่ไปตาพี่ตัวเอเชียปูซ่ายันนารีเอเนี่ยก็ปูบีตัวมาเอ๋อเสีย สัญญาณนี้สวยตัวมาเอต้าฮะเอชเวียเอาตัวเชียร์นี่เอคูเอแต่ต้องเสียหน้าที่เป็นแต่ผู้เล่นเมนคลีสวะสยองว่าลูนาบีเนี่ยเชียร์เวนี่ตัวน่าจุนเอาตาชี้เกย์แต่ขาดเนี่ยปกย่าตัวเย็บเป็นหุ่นมีเยี่ยที่กำมาลีเวนเนี่ยมาเป็นแต่ตาตัวเกมูลูนาพาลาบอเอคูรอเปียแม่มาตีเมนคลีจังเนี่ยเจนเนี่ยตัวเนี่ยบีสร้างตีนเปียเนี่ยถ้ามาทุ่งเซลนะ เจนเนตูนี่ยากะเมนคลีโลตีไลยาละเอ๋อตัวบีเมอะคูเตช่ายมีนายยาละปูบีเอ๋อตัวเองตาพาเลตัวมาที่เด็กขาดเขยแบบเจ้ายากมาละอันนั้นเป็นเฉยสวยกลิ่นมาลียาเลยปงลีแบบเนี่ยบีหูเย็นเนี่ยตัวมาเชนูตาเนี่ยเล็ดแท้เสียเจนูเสียเสพูเล็กแข็งเกลี่ยเมนคลีอะคูสวยเป็นเหล่าอสินเปรย์ไลเลยตาผู้สาวสวยเนาะเนี่ยแพทย์ผู้สาวฮะตัวที่วิเศษช่างแห่งไลบีแต่มียาอะคูเป็นเมจ่าชูทาราเล อันนั้นอะคุณยามาซาตันนี่ยาวะกุมจูดานี่ตันนี่เจนารียาอันนั้นไม่มีรูรอมาเข้าเบาแต่แกรออันนั้นอุ้งยิ้มรูเบสเซตเจนะเซมันเลยมีเลยตาบีเมอุลีเอตมียาสัญญาเนี่ยลีตัวเราเซจังมาตันไหนเมอันนั้นเลยแต่คุณแบบชูเกออูไอ้รออันนั้นเจนเนมยาวะเก้าหน้าปงตาบีเมเลยยามาซาเนี่ยพยายามลุเซตเจ้าสามชีวาอูอดีกาโกกังบุเบฮะ มีจ้าสัวอะขอว่าจะคุณรักบ้าเบอะคุณเคยจีเรียมาพูดอย่างเป็นต้องสามยาเอตัวเองจะพูดอีเบอะบัลลูเบอะพี่เพี้ยกูอยากทายเพื่อนเนี่ยทายแต่เนี่ยอะแทบจะยาวรอจวนจวนเช่นเช่นแต่ยาวแข็งเองตีจ้าบอกอะต้องเวลามาบ้าแต่ไม่อยากเงียบมาตีเองนี่ลาบอกเช่นเงี้ยสิตีเองแต่ไม่กูเลยพี่มาสิเนี่ยเบอะแต่ไม่อยากกูว่าคลีบวายอะกุมจูดานเนี่ยสอบไปจีละตัวมันตียาไม่เชียวเจนี่น่าจะสาสีเปลี่ยวไปตัวบาดูเจนี่เปลี่ยนเลยนะฮะ เอ้าคุณเลยอุ้งยี่พี่อาวิบาร์เองอันนั้นจะเจตนาเนี่ยไม่จริงหรอลุยยังไงเสียเต้นอะไรเอเชียเนี่ยเนี่ยมาตีไล่ตาวีน้ำเลยตาวีอุ้งยี่แบบพี่ไม่เนี่ยอะไรเตะใช้พี่เชื่อพี่เนี่ยตัวมาจากนี่อดอลีอาจารย์ไอ้ตัวเองที่เราที่เชื่อพี่เนี่ยบุมามันลุระมามีอาสาเลยอาเทียนเลี้ยนไว้สุมามามีเมียเราเนี่ยเชื่อตั้งแต่แรกเนี่ยมามีพายจุ้ยเนี่ยตุ้ดตียาบอกบางส่วนที่อยากจะตัวไปเทเนี่ยเสียสบายพี่เชื่อเราเหมือนเทเนี่ย พี่เอาตุ้มยาไม่ตาสุกิสามามามีเว็บมาป่าวลุ่มมาพี่เอาไหนมาเอ็มเอ็มเจ้าและไก่ทาราพี่เมย์ไปขาดเลยไอ้เอ็มเอ็มเจ้าดูวิวโต้ข้าวไปโต้ข้าวมีเลยเช้าสีในไม้มามียาเลี้ยแค่เนี่ยพี่เอาน่าเชื่อมจีพี่เอาไปมาพี่เอาเก่งเชื่อมจีมาหรอมาไล่เดียสกาวีอารมณ์ฮะอันนั้นเลี้ยสัวภาษาพี่อาเมจ้าเวชเชนไปตัวไอ้พี่สีเหลืองเลยมีผู้จังติดตีนี่มาเชื่อเชื่อแค่เลย ตอนนี้อดีตจูนี่เลี้ยสัวอารมณ์ชั่วนี่ตาเนี่ยช่วยมาอุลาบีลูราบีเวชเชนไปตัวตะลูบาบีพี่อาเสียเสียไปอะไรอันนั้นตบอท่าได้น้าสุดท้าบูตาพี่อาตัวตีเองตีจ้าบ่าวจีวตบอจูนี่เงี้ยมีเกี่ยมาแต่เพื่อการอดีตอยู่บ้ามาไม่มีหน้าไม่ใช่บ้าอาเจี๋ยสัวนุ่นยันเต็มเว็บีนั่นเองเราเนี่ยเชื่อคุณว่าตอนนี้จะเอาไปเสียเชน
นาเลมูชงจิมูทาริชิมาเชสตัวก้าที่มีเหตุผลตัวเจ้าเทนชินิยงเนลเลมลุงเล่าตีบ่าวนาอุณหภูมิมีเหตุน้าเลมูวีมีเหตุเช่นเดียวกันมาตาลาปายอนาคตครูในยอดดูทุ่งทองในมาบ่าแต่ขาดเนี่ยลุยยาชิโกเป็นแบบนี้ตัวเจ้ากูอยากอยู่บ่าวชาวโลกสิเนจูซายชูเจ้าไป เอ้ยนะอาเช่มาขอบูชาวโลกสิตัดตาบ่าวเช่นเดียวกันเช่นเขียนยาเอตุชาวโลกสิตะคุเรเนต้าสตัวนี้อาเช่สุเรชาแต่เพียงเพียงไม่เหม่งลามาบ่าวแต่แม้สิตะคุก้าจีโซตัวอาเจ้าอาเช่สุราเจ้าทรงตัวมาบ่าวอาเช่จังเต็มเตียวกับยาอิเลมาเพื่อเจ้าปูสายอิเลมาเก่ายามาสามาสังสีสากุญญ์เพียงแค่ตัวเดียวปะตาบีเมอคุตุมา ลูกเจ้าเจ้าขณะขณะเส้นสายในมีเดอชิลล่าชาวโลกสิล่าแต่แม่สิล่าแต่มาโมโหอันนี้เนี่ยเจ้าหน้ามาตีไปไหมตัวมาเสียเทมาตัวว่าเราสมุทรทาวายอันนี้เนี่ยสาวีอดอยชาเนี่ยไปไหมเจ้าเราไม่อยากเดือดสู้ประมาณนี้อันนี้ไม่อยากตีเบาเนาะแต่เนี่ยจังพี่ยอมไหมอาเด็กเอชี่ยายาพ่อมาเต้เต้สิสิที่บ่งนายสู้พะโล่ลงเลยเนี่ยสิล้อเนี่ยบ้าอันนี้เอพี่พี่บ่กูแต่ลีกูเปลี่ยนใจจิ๋ว อะคุมาสกุลออกมาเจอเดียวนี่มาเชนเวชีบาดเองนี่ย้อนตัวเชนเวชีเนี่ยเดี๋ยวไปสุดดาวยามาบ่เก็บมาเอ้ยอะไรท่าซาโลจ้าสุเอาเด้ซาโลจ้าสุงาเราเลยเนี่ยไปมาอันเนี้ยชีนี่มาวะBFFเลยไหมตีเอ็มละอันนั้นเขาเนี่ยพี่เองชีไรเจBFFเลยไหมเอ้ยเต้าจ้ามละเขาเนี่ยอะคุตัวปูนี่ยาฮะมีผู้สาวว่า ทำไมสาวสวยอะคุรอสาวจีสวยเพื่อเลี้ยงตาตัวผู้นี้อาเพื่อเจไอเชียสิสิตาตั้งเงี้ยเช่นเพื่อแค่เป็นไหมอะคุรอแค่ชอบชอบสิสิเอตั้งเงี้ยเช่นกันเลยนี่เอาเนี่ยบ่ตั้งเงี้ยเช่นพี่น่าแค่เป็นไหมไอเชียสิสิเอมาสาวสวยเลยชีเป็นไหมอะคุณเอาไปสิสิเอแบบกูมาตัวเพื่อเจ้าเอาเนื้อแทงแค่อาเพื่อเจอุเลนลูกชายตุริยาขณะเพื่อน่าชาเนี่ยเองอันนั้นทุนี้อาคุมาตัวเพื่อเจ้าเจ้าเฟนี่เนี่ยเนี่ยแค่ตัวมาตั้งเงี้ยเช
ตัวมาโอซาสูเล่าตากาเลยสุญญาปลงใจเนียมอยู่มาชีตลอดเช้าไปแต่ขาดยันท่ายามอยู่เล่าตัวแต่เงี้ยเจนี่เนี่ยส่งเนี่ยตัวได้ชีสเมียเบนี่ตาบีเมอเชนัยชีนี่ยามมาโมโหตาอันนั้นเอาเป็นมาซาลงในจ้าเซอุญญาน้าเป้ามาทั่วลาเกเร อ่ะพอวันเปล่าเนี่ยแต่ปะกูบอกเขาหมดเต็มท่าไปบ่มีทุจริตวิสัยทัยพี่อ๋อเนี่ยไงใช่ไหมสเปนิโอแล้วเนี่ยสวยพ่อไปอันนั้นแหละเจ็บปงกูสาทายลูกเนี่ยอันนั้นโอเลี้ยงน้องงี้กันเลยพี่ตายอุ้ยเปล่าไปเบ้เฮ้นี่อุ้ยอ่ะไอ้เช้าไม่ได้ไหมพาเลยฮะงั้นอุ้ยเนี่ยเอร่าเสียวเวนสุเรจิเอาละโอ้ไอ้เช้าชอบไหมเขาเจนี่อุ้ยอ่ะเสียวเวนเสียวเวนเอามาที่โลกเฮ้เสียวเวน ตัวจีนี่เสียบยาฟิโอเฟรดเลยส่วนตัวแต่งเชียร์เรนเนอร์อเมริกาจะตีน้องไทยโอ้แต่เก๋วะขนาดกูว่าเลยเจ้าจ่าเลี้ยงน้องมันน่ารู้เชื่อมีเลยจะเป็นทุกฝ่ายเดินและช่างเลี้ยงยาพูดอุนยาไปเสียวว่าเอ็งคงแค่มาเนี่ยแต่มาแค่แม่เนี่ยแต่เราตัวผิวมาบ่มาเอาเปล่าตัวโป้ผิวเนี่ยตัวมาเก่ามาเลยวันไว้เลี้ยงนี่มาเป็นเนาะเฮ้นี่เกี่ยวตัวไปละเจ้าจ่าเลี้ยงพาลูกเอาที่ไล่จีบีชิมงกันพูดอุนยาเลย บ่好搞，试试个，都没有一路没表白呢。下次跟那个阿婆老表那个阿龙表试试撇多仔，你快过去来噻！俺也来表白那个，哈，都没有俺来见表妹，我你呢带来嘛？俺先来表妹妹，试试，你们都来啥呢？俺来路阿么表呢咯？俺嘛我你是的，妹妹，你，哈，俺来路阿试试表白，哦。 妹妹也做表点来吧，哦，对吧？你太表现下片片嘛，偏偏啊，下里呢老三的要片片没得了，你，这个表啊哩，啥片大哩？下面是阿爸呢，大表妈哩，你一块表演啊，进来喏，俺太老来了，妹妹，你表得老白哈，都话每个礼拜要小家里边哦，玩玩来你呀，听到没？每当小游游，不都么这边你来嘛嘞嘿，你那么追来呢喏。 哎呀，俺娘这边，你弄喏，这边三楼多，都话伢呢苦钱的租金生意，阿姑妈谁人话偏啦，都免死闹里面，哎，所以呢呀，都别有，你弄喏，没啥呢哟，我妈在那里也那边，跑出他包的，俺老爸你也搞没，哼，叫那叫三来闹来呢，都妈路也啥叫歪的哈，哎呀，门外的路表不来搞呢，俺呢。
Eram hot de u nga jame. Hola, mimi. Nale tina le nevi. La, nga shen jame. Neata, sare kong sai neche, sanyunia, she chokane ma tralare. He chokane a chan tralare, nelone demi la yaraga, shall jali dawe shenguine ma shini ye, and ne puntri up shete. Let the pecker a naya kong gain tabi, let the pecker the cuckoo shin piani he, kagongo unita, and nane at the duke yal jali dia, and nam yellow tabi, kangan ye ne, pauma, the tea tami hem, she be me. Matin, diaga, shenguine tepi, sa shin piani ane, boture, sanyuni kasusu yepi, sanjini se, sa du chini a gongli jaga, do mien tabi, and nan be a gongli u let do lighty. Tuniaga, pale soe the bopi, ming or piari. Diaga Sanyuni she a peku jibu sick high light tema. Sanyuni mena rebi, tu cane, pianwin la gaily. A cane yagdane, letty at the peku, shout deja yap, dit ha lady. Ho de wow, nga palo dota trendyali. Here, me pa jarali. Uni up jarali. And then quatalu alum hale, sanabi, uni luda corni jari. Uni, paluli. Oh, nga juye pioluda. Minji o juye piolu yamala. Ah, me and ne, pia jaba ma solo pia. Me bae jolly ali. Luna leon, piozama. Me ali. Nele be no molo namaleala. Eva, tale bao. Palo pia ali. Me o uni sanginia, susu ye ye gua, dumiania labi. A neta sending zama gua. Ah, panya lone lole. Me a hoi lega chala. Be your time be shimbiale jai. Sia pomelo. Chill out nyao name. Oh, nga debi. Ilao pionia, mamma dine. Unia, no, juda, yala. Oh, they want me, sissy ya. Let them young lighter. Pivy loba, ha, dia nui. Nia nuram hopu, nuram. Yes, a lighter, ha, pionia lighter. Dilao chomo than pianya, gaunia, nuzia la. Tukaya, neon ne de, dilao don't wait ya. Na sara ba, ha, and nanjam hola, now uni gia. Tu uli yam a taiputin, eh, mimi. Mimi. Ni jiao dolly, pia jabu, ne ne bedura. And eh, ni nuwa de kebe pavili. E ni ji se ho yella. Ah, pae pioni jali, dobby. Dilu sam lope sani mesu piano. A huro nga room a lu adobo hella. Ho dabo, tu ma guba kai shini dabi how. Dobby, massa janeolu. Marule salosia shiano, lessa dabi, pia jami. A so churi a gongzo chenu, ma nao shatim. Right, right. The genia salo be ain't pian toazari. And then lay sao to it then, coning the other jab pian season be, sanunia, tralari, uni, nileza, tame sabibila, sabibi. She so da, tone di di, and then uni mia now, lighty lighty, a guna by two marble, and then ye gang on sassanai, lo tina be me, dini, and then ye di dini, and nina da, pajang lay story at three wind wire, sanunia, pio si shak dwabi, coffee de toko, toyuni, coffee pure boop pian lighty, and nap your be many uni, melo, beba, and nap your beba me so, melo lo pioni. Pioin, memba dwabi, let here coffee tokali, away out dwai. A way out by a coffee togo, sanyuni, lighty lying, and then lap will swabby. She get the ta at the lima, chalk at down, don't like it. Oh, nah, eh, uni, but no light, darling. Allowed on china. Eh? Allowed on china, lo, media. Shall darling in a pupuka get near. Ba, uni, pa, don't like it. Dila pupuka get yaw darling near neighbor, mamma, lura, and draw the ball, darling, up him. Eh, jago. And then a pie lonely, lo, eh? Uni, a palo, and now, dilute your warrally. Ye lie there, ยาวจาเลียมยาเลยไอ้ที่ยอมล่ะแต่ผู้ผู้จะเจอด้วยไม่รู้ไม่เคลียร์มิวเลยไอ้เจ้าเนี่ยมียาพาเลยไม่รู้ไม่เคลียร์มิวเทนเลยไม่ตู้พี่อ่อนเนี่ยเลยอุ้ยมีอะไรเนี่ยมาอันนั้นอ่ะโตสู้กันเนี่ยล่ะยาวจาเลียตั้งยังเจ๋งสู้อะไรไม่เคลียร์ได้มาสี่ยาไปตัวรู้ว่าพี่อ่อนเสียงบุญอะไรมาหอบสาราเล่าจ้าสาราเล่าจ้าล่ะงานเนี่ยเราเนี่ยมาสาราเล่าจ้ามันมิวอ่ะใช่ยาไปมีเนี่ย อุ้ยอ่ะอันนั้นส่วนมาเก้าเมียเมียนี่อะไรอันนั้นเป็นลูกเก้าเนี่ยเลยมาเก้าเมียเมียนี่มาไม่เข้าปูละไอ้ดอนไล่จีมันนี่เนี่ยมาจีเบียเมียนี่ละงาลูกอ่ะเตะเนี่ยเนี่ยนะมาจีเจมาจีเนี่ยมาตัวมันเนี่ยลงอีสวยมาจีเขาอันนั้นมาตาเป็นลูกเนี่ยอุ้ยเนี่ยมาใส่ปลาลูกใส่ยามาเนี่ยเมียเนี่ยงาเสียเสียท่าละฮะเตะยามาเว้ยเนี่ยเสียเสียเจ้าเนี่ยจิ๋วลาเทพย้อนเนี่ยละอุ้ยตีไปไอ้อันนั้นตุ้มยาท่าลูกบาท่าไก่ม
Oni ne mesai.
Pogane, she get the dao, poppy, to my nana, to get naraja, and her sakane, don't dabi, nyanoma, mecha doi. Sanyon yi, nyanana, niket barane, pansy out, johnny, and a camp poo poo leo, no nan like it. And then yanom, checkane, point dabi, Sanyon yu, salt don't chilly, to nama, twat doi. Napai, no light, darling, palo tilo, pure like yarali. Geno, a cool shilu mohoto. Gurangle Namaleu, a good general say tema, a mere shinier to Yashi, Tabi met general Namaleu, Palo, Tumane sonai, Jetanari, Lominile sonaobo, Tumane sonai, a chimney gona mianalo can sidari, a sheep yon near tua, Tumane so sheep yon lamide, but this sega dreta ni mi bime, Latrima lemma canai, the soto say ne lochialo, Piochia, Pioca media. Saka pyoma tato say the loo sore time, tu ye a pyoma tat murija, tu mao a changing, na chin seke mibila, a cool can chin cane be melee, tu mao dia a to chani babi, a shinyaso tu saka ma pyoena, a day naipyo, a canetti papa pounia, pyota de tu maga, a cooja, a can alone, they say needy. Sale tu lama mi hotalu, sale tu ne tu lama lo doao. Tuma tu de kebe se su tabila. A canema chia bong ye di piami yang lai. Tune mene chin san coma type. Sakari pio shi moni de de bong ye levi. Sadu lo ye. Ngai mi de de tu mae bong ye levi. Sakata wawe line. Chutare tu mae shi mu shi levi. A canema pinet nide. Ni tu ne kao lene do tichi ye. A mamete an annu piambi yo the tia mi bai. Tuma mati de ye. Genoru ye patamaso an annu bo. Genovama, Batama, Songjay, Shinko, them Yansi, get it, Kaitama. Gilani Yalo, Tashu, them Yabi, Shinko Niane, Guevyasa, Dumai, Isate, Nakanu, Swellen, Dakirava. Bayam Mamadi, but two Mamadi, Kenega, A and Nair, do a dread, a sap, you die, a city coop, shake heavily. Da Pusa, swing, Dumalwaging, no bow. Genoa, dee, Duma, Kalidia, da Sura. Tune, send it to a quiet suale, dee, a tatu, son of Jame, swing now, get some shibao. Tumao tu atweya peto misano buli. Tumaku tu atichai shang miyaba. Tu nan lai da jangla. Da mam ho tu pyo lai de sakari jangla. San yu ni ye chu gambe twalae kai mawe. Tumale tu kane ma twalaane. Da de du roi. Ana niu mienane. A kane piangwe mu piene. Kanali. Ana. Mingu shang niyala. Huniya ki sa jang se so ni yongla. Se so siya mame shiya ma so wao. Da be mela. Lego no, Neo, canali. Same as so, Palo sa do lam lodali, lam a jadoali. Now so some we were ninilu, diote, no no lele, say lay, petsenu. A dao yajaga tabela, dao shon kailiala. Show nama yona uni gaysa, and then never sound. Lego no, na nebi. Malofu. Dao mamai ane. Ani ya, guna ne sakato and lun doi, same as so neo hobila. Ani ya, nene to da trapalo wa. Mia gum hold it at her down it, and she ninia, mien like yaw. Showed ye, say tame me out, Piedora. Mine goa, diaw in sister ta, machino. A low draw up your cream machino, so a diva, eh? Dabby me, pano lonely. Sega, a dive chinia. Anna go Sanunia, join it, sagata, do tabby, shedwai. Be your anna now, boo be your do get larry. A man she need a day day socko near the low, do yet that shoot than you lay, a dying da jani yai, Luale, shenny, media, niyama, jayo de opama. Do chill out deo, shri shachin be me, niyama, the lamama, shri shachin, mapu miba, Sanunia, and then now, do can labi, and a year karma, patre talide, and then second, don't dabi, lego swepin lide, dabi me, then my duyan ledria, and then carboma, pay jam at one heba. Go, Kaleo, chinny, maybe. Da, amella. And there, amen, many, gayala. Mahotu, nana, ne, dicha, da, gayaba. Amen, so, in ama. Dilang, shinko, walk on it, amega. Balura, tumau, pusu, tarali. And then, katimo, toe, labi. Gao, gao, out, tote, talide. Narema, a tete, dayang, I, saka, then, da. Gao, out, gao, tobi. Gao, pin, nana, pego, great, tamide. Dabi, me, uni, bayare, then, up, yama, doa, gayba. And then, catch it online, get the bomber, don't lay me out, don't to let baby, the out here, down your name me. Get in the cool, sound me shorty, palomi, short tree, show one day by. Kaleo, chimmy navy, a peep yambi samalu, dabby me, meal, this is in lure. Da, a mella,
ตัวมาเตะตะโคเนี่ยแต่ไม่ตัวเลยตัวมาโอ้ชินเนี่ยเรนี่อ่ะพี่น้องมีตัวมาพาพี่น้องไปว่ามันไม่ตีไปตัวเชี่ยมาทับพี่ลากันมีเงี้ยอ่ะงาชูตัวไปละพาลูกตัวแต่ไม่จ้าเนี่ยอะไรอันนั้นก็เจ็บบ่หูเป็นเลยไล่ที่เป็นเลยไล่ทุกแก่เจ้าพี่เงี้ยน่าสงสารอ่ะก็เจ็บบ่มาเลยจ้าตัวเองอ๋ออันนั้นสุขเนี่ยท่าออนไลน์จ้ะชาติพาพี่ตาเลยพาลูกเลยอ๋อบ่พามาพี่บุญนี่ก็เจ็บเนี่ยตายไม่รู้ อ๋อตัดที่ทามาบ่เดี๋ยวเรนี่เลยค่ะอาการอันเลวเลยมาเจ็บแม่เนี่ยฮะตัดที่ทามาบ่เดี๋ยวเรนี่เลยค่ะอาการอันเลวเลยมาเจ็บแม่เนี่ยฮะตัดที่ทามาบ่เดี๋ยวเรนี่เลยค่ะอาการอันเลวเลยมาเจ็บแม่เนี่ยฮะตัดที่ทามาบ่เดี๋ยวเรนี่เลยค่ะอาการอันเลวเลยมาเจ็บแม่เนี่ยฮะตัดที่ทามาบ่เดี๋ยวเรนี่เลยค่ะอาการอันเลวเลยมาเจ็บแม่เนี่ยฮะตัดที่ทามาบ่เดี๋ยวเรนี่เลยค่ะอาการอันเลวเลยมาเจ็บแม่เนี่ยฮะตัดที่ท
ตัวมาเลยอาจารย์มาเหรอจะมาคุยซาร่ามิวรีอ่ะบ่อันนั้นใครอยู่ท้ายเช็คการ์ดอ่ะเช็คบ้าไปบ้าอย่างมาไม่สนเทนเนี่ยชิวอ่ะเช็คไม่เคยเจอเช็คตาตัวมาเหรอชาวจ้าเลยเจอเช็คตาดาริยาลุยเลมแข็งท้ายเช็คสแลนด์นี่บ่ อันไหนอ่ะตัวอย่างอันลุ่มหัวผู้ชิมีตัวอ่ะเปลี่ยนมาหัวตาชิมีเหตุว่าประตูแบบเช่นนี้อดีตก็เปลี่ยนเสียงบ่มหัวผู้ละที่รู้จักก็กูเปลี่ยนเสียงเสียงคงเสียงส่วนแต่ชี้เหตุนี้แทนไม่พอนี่คงกังบัวรอกูเลยลุยอยู่ยงไม่รู้ด้วยมีไปอาจจะเป็นชาแนลเลยลุยก็เปลี่ยนเปลี่ยนชาไปกามาลิงเงี้ยเลยไปกามาลิงเงี้ยเลยไปอาจจะชี้เหตุตัวนี้ด้วยพาเปลี่ยนเสียงเลย อาจูเสียมากกว่ามาเห็นทีหลังอาจจะเชื่อตัวเนี่ยด้วยมั้งจะเอาไปชิลด้วยนี่หรอวะเข้าไปอาจูเดลีบอกเมื่อยาลุดด้วยอาเช่นาลุดด้วยอาตาบีเมอาลุมามาเข้ากันอาจูว่าอาเช่เจ้าด้วยจาราวะเจ้าจ้าเลี้ยงเมื่อเลี้ยงจ้าเลยอาเช่เจ้าเมื่อด้วยจาราวะอาใครแต่หนุ่ยเฮ้จ้าเลยเชื่อมือเลี้ยงสิ่งนี้ไม่สวยอาเช่สุราเลยน่าจะเสียเพียงเพียงเล็กตัวมาบอกยาตัวเพียงใจใครแข็งยาราวี ลูกเอชงชาแข็งยาราวีฮะเมื่อเลี้ยงเนี่ยแต่ด่าเจ้าจ่าเลี้ยงเนี่ยแต่ด่าปีอ๋อแต่เอชงควายตัวนี้เนี่ยด้วยละซึ่งสามจีบอ่ะเอชเจ้าสูบปีอ๋อบอกเอร่าส่วนเอลูกเอโอน่าเลยน่ามาเลยไหมอ่ะมองว่าเราคือยุ่งไม่ใช่ผู้อ่ะมองแทตัวสัตว์เนี่ยจีน่ามาบอกประตูพาร์ทอ๋อบอกอุนิยาตาอันนั้นเนี่ยแต่แค่ไม่ส่วนปีสกาวิโอคือยุ่งไม่ใช่เช่นอ่ะพาพีพีเอ็กซ์แค่เรื่องเช่นน่ามาชาวยามเอเลียนเจนี่ไม่ส่วนน
ไม่รู้กูเสียเสียบุจะโน้ตมีเนี่ยเสียเสียลูกพี่มันลาลูกไม่ยาวะอุ้มยาใจจะมาอุติยาเลยจ้าวะเบ้ทามีเมื่อเสียเสียเปล่าหรอแต่ไม่สวยพี่อยู่เนี่ยพี่ยังใจไหนพี่ยังรู้เป็นพี่มันเลยถ้าคลีกษาตลกสาลูกจะรำอยู่มาไม่好的จอดท่าร้านเดียวเสียเสียไปร้านเดียวอุ้งเว่ยไม่พี่ไหนนะตอนที่วิอันนี้สกันเนี่ยดู อันนี้สกันเนี่ยดูอันนี้ป่วยจีเอ้อเลี้ยพี่ตัวแก่แค่ตลอดจีไรเจ้อพ่อยังอพยพหนีเนี่ยเนี่ยน่ะก้าวจีมูรีมาปวางพงแก่ไทยอพยพหนีพี่มาลุยแทบยอมเลยที่จีนสิฮะตอนที่วิสันสิทธิ์สู้มูรีมาเลยตาดีลูกว่าพี่ยังเลี้ยจีน่ะเราไม่好吧กูจูมาลียาลีอันยูอีเนี่ยตัวนี้อ่ะพี่ยูนี้อ่ะพี่ยังขอบุเลยมาลาอุปเชนีลูกแต่แกลูกกูเสียใจไม่ส่วน กิจกรรมสีบ่าวมันเราสร้างในมาเลยตาพี่ตัวเลยคู่ที่มาไม่ชิวนี่เราจะตุ้งเสียในเชียงคงพี่เอาหนีรบุเลยมันรู้อาเชียงเรียนสีบ่าวตีเอเอร่าอาณาเนียเทนเอกิจกรรมสีอุจัยตัวมาพี่ตัวเลยตีเอมันละตาเนี่ยเลเชียไม่ฮะตีท้าวายตาบีเมเงียดีอย่างนี้ตัวเลเชียเจมามลามาตีเดือดพี่อาเลยมาเปียเจียวอ๋อตาละน้าเลยวายกิจกรรมสีกลิ่นมาเสียงเด็กเชเจขามาเป็นเลเชียปีนาบ่ ตอนนี้ตัวมาพี่ตัวเป็นตัวนี้อะไรแต่ข้าเราเปลี่ยนมาแล้วล่ะอ๋อเอ้ยพอเลยมียาตัวแหวนเว้ยเนี่ยตัวนี้เนี่ยพี่นี่ก็เปลี่ยนมาแล้วเลยมีบ้านไม่รีสอร์พี่นี่ก็เป็นท่าไหนจ้ะเปลี่ยนมาขอเปลี่ยนปุ๊บตอนนี้สีวายกิ่งสามีอ๋อสีพี่เอ๋ล่ะพี่วายเนี่ยตาบีเม่ตอนที่วิสันนูร์มันมีบ้าอู้เขมรพี่ตัวตอนนี้เลี้ยงสาวกาวเนี่ยที่เราเลี้ยงมาขอบ้าอู้เนาะ อุ้มยาใจหนูว่าตาทีมีว่าเนี่ยพงตัดเทวีสัวลูกไอ้ตีนี่อาเบลี่ฮะตอนที่วิเศษเราเนี่ยพี่นี่เป็นแม่แต่มาปาลาวะแต่มีเนี่ยไม่มาพี่ตัวพี่เชน่าเสียเสียไปอ่ะตัวเราแต่มีเมตสันเนี่ยบ่ตาบีเม่อะคูจะพักกันไม่ได้สุขะไปยังเนี่ยแม่เป็นมันตีเอตัวมาพี่ตัวตาและช่วยคุยยาบ่ต้องส่งนี่แกไปอุ้มยาใจเอ็มยาวดอก
Terry, Palule, a Saint Giella. Palule, pure wow, Jamatamine, the board to Rela. Nabosa, a Saint Giliable, Paulola. Nani, no, nai by cana, tazavala. Parele, Lulebi says a poem, Pina, Rela. Asaya, Sakapio Vita, Dumane Mure, Mapiane de Ure, Sangi made a bete pipite. Palule, Terry. Any day, Duma, a coolasso, de lashin around the tea ham. Palo mohoda, Joale, Palo de Yamale. Mate, Palo Piamiola, eh? De the lashin around the tea to Sony Jarabe, Shuni Jarala. Bassa baby, cooker good dwar, nasty shony. De yale. Any day, Duma, where Piana sits in the Yamella, to Piana this hour, Abo and Sibiana around the tea ham. Palo Pogui, Pioriale, made this up. Pogiama mohoda. Your day, Yoshia, Gaysa, me, dear. Me down, Gaysa. Day, look down, hopula. Ayaja, a pier she the no tenilu, and now with you, Lysania. Gown there, me down soon, and let her say, Jenna Mella. A sam, a baby, me. A good a pier pier net, dream me die. How damn, la, Teddy. A pier she the no tea. Pa, but some bait has made this, ah. Now to come, a look, Bobby, I'm going. A dozy, I look, Chapjim. Now, Layla. Jalai de Sakari ha, don't anre, counterpan chitwai, Mahoma, midisa sure, me pitu, pioraga, a manrila, de kebe da pitua, the me pitu, a mau, o, patinai mau. Ea, duma sangshaniae, di pai menao, chia nebe, papiobe, na leswa, she stem a dwarobe, a kao, pian don lagere, nena pialia, don yine, a pa pitu, leku, kayene, a pa, same a puvane, same a calling a pinne, mamma lia pioi, Sajo Sani, eh? A pasile, piana came, eh? A pao could you sipo, eule, mare? A pa, jamma, nima, mamali, a wee dwabi, jante, Sajo Sania, abi, I shall ma, pie, a pa, artin tano. Don Anne, county piae, a ye gown, the lighty. Digli maliale, ngangeria, tunama, nilara mulu, mida suke sari, matia, machidala, the sale shibi, gojin satia, she do lip, shipai. Don Anne, dragaro, mipsitu, midisate, jikalia bobi, kindresia lip, jacoop, shipai. Midisa, sinani, tang tang tani, duma nasu, peroma, macakeva, and nearo, apakua, sinani, zaite, subi, a canela, pe e tayama, apio, shatu, pite. Digly dread, gang on near chain with Shiva umla. San Yuni, look out to the tretane, menace or so mo, Sasha will be your impian lagere, a canyo dane, Sashawi, gang tabi, be your town where twella gelia, and now point to a camp at Shalba lady. Chate, no be la. Do the gar call that jow temari, Hmu do jolini, and now twella. Hey, yes, you win be shaw no, chole ome. A so is she the eh, Unia kuma, and look out yanarala. Hogde. Akuma pianara, pali, a hooty asian nido mela, and then yellow put that in county pialite. Maniama, some we wear biali, some we wear yaka beman tabi, a moari, akuma suing nina, unia la noe, canabi, nena de bima piae, a sai saia a. Sanunia, sa siari, so paper de lae, puani, sepin e rio tepi, de ta un lobi lighty, nena a shin de la. And now she too can bet don't pull lie, do out when I saw Sarigo, so we were told in lighty, beyond she knew all, but let to be so on day lighty, and now Nina did be Piantret Larane, be your emma, coffee in a tone, quite a long go, toy you yet, coffee pure lighty, beyond Sanyoni Nedu, so we ma went time be, coffee to quackle, Sanyoni Shima, Tabi lighty, Sanyonia, coffee quackle, got down lashing, Sanyonia, young dwari. Chate pure be ya, I shan't down look on it. And yet you'll be memela. Dark Kelly McCabinet. Three in Wally. She knew Tela in Yabby. But do pure your tea yabby, she may how. But do. Sadi pure be ya, poop your shata, peace only. Thought Jimela. Thought bow. And then Molly, she may how. And now coffee crackle, meow piaying pure lighting. Uni. A loop your in it, penny apple, tree be beating. Sadi the year done it. Goes the car up your matte how. Go pure light done it, go Molly, trap ye goma. Ali, hold up. And now she be, Uni where be lie, Sasabi, Salite, Latia, Leto, Lelan Lido, Sanunia, to Lego, Bota Lite, Asado, Sani, Tayo, Chibane, Pio Tariha, Uni da, Chibio, Elo, a Chiba, Dama, Solo, Pionia, Asado, Sanije, Fogni, Gumpu, Dari, Chiniena, Asa, Balu, Sawin, normally, a year salite. Nelly be Chime, Canali be, Facebook teaching, oh, then a genie, Sabotana, Dishena. Mayao, a yinsa.
อุ้ยยาเลยมาสูเนี่ยไอ้อาบีอาชาเดียดเป็นเจ้าเนี่ยตีเอ็มละอันนั้นเขาเนี่ยพี่ลายเสียพี่คนเนี่ยสัญญุนี่เลยมาแล้วกูแล้วจะบอกเต็มไรเจ้เฮ้เฮ้สาระไม่อยากรอกว่าตอนนี้พ่อเนี่ยฟงพี่เจ้ดีละอืมโฮยยังก็รอพี่เจ้อุลีบีมันเล่นรถเนี่ยมาขอจ่ายไปลุเลยอุ้ยมามีฟงส่วนอะไรอืมไปเลยไม่อยากอุลีเนี่ยมามีเช่นเดียวกันส่งพี่เจ้เอ้ยอ๋อ ตัวว่าคุณแม่เนี่ยเสียใจท่าไหนมีอะไรเนี่ยสาธุเล็ดแทบไม่เปลี่ยนเปลี่ยวเลยเนี่ยไอ้ย่ออันนี้อาพ่อพี่เปลี่ยวอะไรเลยมามีอะไรยิ่งไรเจ้เลยไม่เช่นนั้นสูบไปย่ออืมอันนี้กางสักเนี่ยยิ่งไปย่ออุ้ยตัวพ่อมาไม่ได้สั่งอันนั้นจะปูนอะไรอันนั้นเราคลีเล่ไม่เสร็จอุ้ยส่งพี่เต้เนี่ยสก้ากางเปลี่ยนเผาหน้าไปไม่เข้าปูเลยอุ้ยยาเลยอันนั้นตัวพ่อเปลี่ยวไปละท่าว่าอ๋ออันนั้นเส้นสามีย่าละ อุลีรู้ว่าพาลูกผู้เส้นสายในจาระเลยอากูเชื่อที่อดีตยาเลยไม่ยาเดียวอันนั้นเท่านั้นอุ้ยรู้ไม่ได้สูอันลูกเป็นหมาไม่เข้าบุไม่ใช่ยาเลยนี่เนี่ยอุ้ยรู้ไม่ได้สูเลยเว้ยหมาไปฉันตายเลยตัวว่าจะน่าตีคิวไม่ใส่ผู้เว้ยยาไม่สวยหมอไอ้รอบพาเพื่อเลยอันนั้นกูจะมาไอ้เนี่ยเพียงรู้จักปะอันนั้นเชื่อสยามแลนด์เนี่ยพามาโจมมีเงาอันนั้นเนี่ยอุ้ยรู้ตัวเชื่อเส้นยาเลยไหมไอ้อาจ้า ไม่อยากกูเป็นยามาอัตโนมัติโน่ช่างทุ่งเช่นนั้นแล้วเอ็งรู้ไม่เข้าป่าวอันนั้นตัวบีสามแบบย้อนจากอะไรกันเนี่ยที่บอกสานายส่วนสกัดยาหรอมาแบบยาเปล่าอุ้ยเงี้ยอันนั้นตัวบีย้อนจากอะไรบ้างไม่แม่สาวไม่สาวหรอกนี่ยาสานี่ยาเสพไปทายาไรต่ออันนั้นแล้วกูเสียทับไปไปตามหนูเลยสาวหนูมาปีเดียวเนี่ยสามแบบย้อนเราเข้าไปละทายมาอันนั้นนี่แหละการที่เสพไปเป็นทายเสียไรเจนี่ยาเว้นทายไรไปเนี่ยน่ารำมากก็ มีอาชีพก่อสร้างจีละอันนั้นอาชีพละสร้างจีเนี่ยพาลูกเลยแต่สูพาลูกก็ไม่เชื่อนาเลยพาลูกอาชาดูแลเธอทุ่งเทเชนียาเลยอันนั้นเนี่ยดูสิยาเธอตัวเนี่ยดูสิยาปูเก่าอันนั้นเนี่ยสกามาส่งนายอุ้ยเนี่ยนุ่ยทุ่ยเนี่ยแค่นั้นละฮะตัวมาเนี่ยแค่รีบออกมาเรื่องมือตัวเองช่วยเนี่ยอุ้ยเนี่ยอันนั้นเดียวอันนั้นมันยิ่งสูงมีแค่เบาปีอ่ะตัวอ่ะพี่เดียว น้าดูขาที่รู้อาชาตุเลเธอทุ่งเทียนเลยอาคุณรู้อาพี่เป็นแม่เลยแต่อาพี่แต่ละคู่สวยเนาะตัวมาเชื่อเรื่องนั้นแหละคงเนี่ยเป็นลูกเลี้ยงเลยอุ้ยอยู่เจ็ดเดอแต่ที่ยังไงกว่าเนี่ยน้ามาบอกอาเชื่อมาแต่เอชเวจ้ามาคุยจ้ามุมเชียวอันนั้นพูดช่วยเนาะโอเคเชื่ออันนั้นพูดช่วยบ้างอาจารย์เป็นยังไงเชียร์ดูดีอันนี้พี่สูบบีบีบ่โอเคอาเชื่อว่ามาลูกหลับฟูเลย โอ้แต่ข้ามาลูกผู้บ่าวแต่ไม่ทำมาส่วนลูกหลานชาวตาวะแต่แกรู้อันนั้นแต่ลูกข้าไม่สวยซึ่งไม่เพียสียาบ่าวโอเคโอเคเอ็มจีอ๋อไปรู้เทเลยอืมแต่เนี่ยเอาเลยแม่จีรู้ว่าต้องว่าจ้าเจเน่บ่าวเอ็มรู้ด้วยจงไม่ชีดียาหรอที่รู้ไปด้วยขอยามาบ่แต่ตัวมาสั่นยาด้วยจงนี่เนี่ยมุ้ยหลานมาบ่เข้าตาที่รู้ไปรู้ยังไงเนี่ยจวนเจนล่าชาลาบ่าวไปแต่คุณรู้สียาบ่ ก็เราอยากมีอารมณ์บอกสิบ่าวเว้นสามีจูซาบุรอลูราบ่จวนเจนตัวเองเนาะพ่อมามาแค่ตัวบ่าวอาซามารอเจนเจนแข็งตีแข็งไหนบุรุเลยโอเคอันนั้นจูซาบ่าวไหมแอมที่อยู่สิบเจ็ดสี่ห้าบ่าวเก้าเนี่ยสกัดจังหวะตัวใจตัวไปช่วยไหนบ่ไม่มาได้พี่อาซาบีอารมณ์เสียไหนบีแต่เก็บบ่เนาะพี่ยังไหนนะจีซูจะมาเองเช่นอันนั้นอารมณ์แข็งไปดูสิบเจ็ดสี่ห้าบ่าวอันนั้นอายาเว้นตอนนี้เอ็งอยู่เพียงหลักแค่เดียวอุ้ยอันนั้นอารมณ์ยาบีตีละ แม่เพียงสามสิบยามาเลยอันนั้นอารมณ์เชิงกูเลยอยากช่วยกันตีละเมื่อสิบปีบ้างนะชาติตุ้มยาอารมณ์เลวเดี๋ยวสัวมันเลวพาลูกเลยอุ้ยยาเลยอันนั้นสิบปีอย่างจูซามาบ้าเมื่อแต่ข้ามาเลยอารมณ์เลวฟูรามาเข้าไปเนี่ยเอ้าจังรู้จีเจน่าบ่อุ้ยยาอันนั้นไม่ชอบละไม่ชอบน้ำเข้าบุจังหวะอ๋อไปรู้เรื่องมาเลยอันนั้นเอาไว้เต็มไหมฮะที่เราเชนี่ไม่รู้ว่าอู้ อันนั้นเราอะคือเราอยากพี่อ๋อไอ้ตัวจงเนี่ยใช่ไหมกูเลยอยากไหมอะคือมาพี่บ้านเดียวว่าชูเป็นในไทยกูอยากละไอ้เชียร์ไอ้เนี่ยไอ้พี่น่ะรู้เอามาทั่วคุยยาไอ้ยาเอาดีสูเลยป้าดูคือมาอันนั้นน้ำมาเลยยาไม่ชิวไอ้รู้เนี่ยอันนั้นจะดีเนี่ยอันนั้นเชื่อมันแต่เช่นเอาไอ้คืออันนั้นเต้นแน่นไปเลยแต่ไทยกูจูด่าเลยไอ้จอจ้วนเลยพี่ภาษาอย่างออกมาเลยไอ้ตัวจงชูบุเป็นรู้ละอันนั้นเราทับไปมาละอุ้ย สัญญาณีเขาเนี่ยยังว่าเรื่อยไปอาชามิชิอันนั้นอาจยังตายอุ้ยพาสูงยิ่งนี่เลยเลยตีไปแต่ไม่พามาไม่เลิกไปทั้งสองเนี่ยบัวรอไม่ใช่ไหนมาแล้วตอนนั้นเลยอันเลิกตัวอุ้ยยาเลยเสียงมาอันเลิกเดียวเนี่ยนี่เอาเทเทเนี่ยเนี่ยไปดูยาเชียงฮะอันเลิกเนี่ยพาลาไป
Tapi me, anak orang pion, cipta tu nama le nekun sibi, kau bayang sampai cene lucena, lakuin syarie juga. Cipta luai ye pietu luai dulu, tapi yang le fosa luai syarie. Tuya cene tapi me unia ane, anak masih ni dulu kan saya be, tu ye luai tu suya mule gule kan saya bayi. Kali cahde, tu tahun ni anak saya be ne, tu ye ada cuci wasa. Tuma tidak baik. Tapi me, ahi pelajar muiha pada mencari bau. Kansu musa dene, nenek kan amau wensa cengli mabo. Asyenu be alu sibi, alu ne muihe leleng nyasi ma. Anak jauh teh siang lelene, sabu pawai yang kau me senasa diru mabe. Anak utam ma lelade songa, amau sibe suai cangli bi. Besar kule awensa dekupi, po oce kanai siapai. Betu. Tuma, oh he kue nama syalai bau. Susah ye adan terkuha. Tuma nanti piama desen wayang labi ena. Tuma kebar terkulong, mau me tua marori. Anan terjaga laro. Akan terkue mama tila ya bi me. Akan atau mau bi. Anan terdribin sini tige. Da peni ale, ngape wayang ni ale. Anan apiu mewaji lai bi me. Amang tu ye luar mumu jau. Be ayama si si lele mami ya ba. Benia beri suap luma mati naik macam ni ye. Lagu tu kuku ne cinta yang sibi. Laga nale na tongjin ni bay. Karena aku malay cikai mita yang tobi. Acu ni hari ha najen kai kai ni ye. Tosia mabe lu acu ye cinta ni ucah ni hari. Mau meni ye kah pihak ne lembabi. Lu ye kene hula dan jalan ya bay. Anak nyalau mita bi. Acu ni sangjin aje. Hei kau ni, minu tu belu tara tara ni. Alu web si tara ni. Dilau doka bina, ngaruh takkan iya le, apa je nak kaya, aja ni le kaya. Eh, minu tu dilau thay pulang semua, pakai apa tuan ngaruh ya mama liwe, dia thay lu miao, tetap tetap apa ni ama thay, nolai sahaja jual lah. Tu ma aye apa si lah, cuci mabo, eh, macam cuci ke minu kaya, tu tu ma asalnya sa angkat thay ama la sobi, minu ma angkat apa thay le, na le lah, tu aku piat lu nolai, kui. Kau mana ya, siapa ni no? Inya udah ni letih ya me tuju, jono ule jauh bala ini makau na. Ni yang tini sesi lo na, he? Minya kue sesi tu, sana lai tua. Kacau je udah ni so, tu mau luniya gua naya pui pai telu, kaca lai yai. Letih tu thara mulu, tu kuku soina, tu mau papa jalo pai gua mesi, ane ti lai pai, ta uli ya luwe sura gupo, ti lam ya me piami tua lai me lule, letih thara me keba. Tak, saya nyonyi. Aku mah alam kacau lah lah. How deh ani? Macam itu lah abya. Ini pujat dulu ba. Tapi anak aku pun mah sungguh deh lah. Mah sungguh ani, pasti lolo. Eh, tinggal mah dekah mah di sini. Apa mah menipu ni? Ani soina, tu yang lo cai tu ini tu ni mah sura. Aji asu apa nak jam eh soina pujat dua ni jah. Aku ah tu sana. Aci menipu. Saya nyonyi naik uji lagi tu. Saya naik kue kan. Soin sejauh, akhirnya jauh tane, anak bapa dapat kau hui lagi, akhirnya mak lihat mesi, anak, mesi ni lah, ini ya lah, cakap, ni akhirnya jauh tua bima, lusi ni sejauh bima mungkin ya ba, mungkin lusi ni ada, fomi pun jauh tua lagi, akhirnya mak anak mesi ni ba, pasal je ni, aduh tua, saya dia asosi mesi, hua sui lagi dia sui terlalu tay, sah seni bo. Kongpo ma le pwen lia ta sao niwe si diye. Akhan ye taudu niya ma toje taare awwe chien de lo. Akhan bong jilai chien pye. Du ma da niya u twa twa aare ma pshin na. Twa me soye nao ma de cha bao tuwa a ti bhe ma ame. Saka alu miyare ane ha. A cha ra sa pyan pyo da de li. Akhu lo yu tiye do pyan ma twa lao ba. Fongko jilai do le. Sa dwe mu e niya pshin pa pshin ni ke le. Inshi ane yi ka ne a pyan twa sha bhe me le. Palu ma sha ma dwe ke. Tuwe ya atin piyan ko dwaare suyye na ma gaysa ma shibe me pa mamati tuye ne ma li ni baare. Akhan ne ma thai bi nyalo bang ni ba fong ni kwa ni bi me satwe lu ma siya ke ba. Kwe ma asa wa lu piyan gayo ni ma ka tiya sainje ne po hai la. Shai ni thaiya te dwa me suyye na ay amwe ni ule lu peta ma yangwa sa da ma lete ma teo ba kao ma ule u rao khan piyo ni ya tui la. Shidu ma pa ma ma khani lo ni ra. Ni ya ti lao ma yae ne bi bong. Eh, lo sa, ngā kāng suye jenu le tepu si sien pi rao, trap ji ne bong, ma shi u jen u bong. Kao mi, tu o ma shu jen, a cha tu u shu ya mi. Ni lu yo pao ni,
อาซาซาท่าง้าวลูเล่ก้าวมาเอเชียมาคุยเนี่ยแทบไม่ยอมที่เด็กหาทันเลยเนี่ยพ่อเนี่ยกูยืดตัวประตูมาสู้เดี๋ยวยานี่เซบีคุยกันได้มาเนี่ยใครไม่จ้าละง้าวจ้าใช่ใช่เนี่ยจ้าวีใช่เนี่ยบีอาซาอาซาซาเอาจุยเลยเอ็งเดียวไปไม่พ่อเอเชียไปไม่มียาตัวเลยเออเลยไม่มียาบ้าพ่อรู้เป็นผู้ท้าเลยว่าไม่ตีบ้า ไอ้เชนเดบักแคมป์เจ็บยังน่ามารอแชนเนมาเมงลาเปลวเปลี่ยนเสียงเลยอันนั้นเนี่ยนัทแทบไม่ตัวฮะตัวมารอมีมาหน้าเมจีหลังก็สาดใจตะคุว่าเวียนยานาตะคุเวจีเลยเนี่ยพ่อสู้ๆแต่ลิซ่าจอกแค่ตียงเนี่ยพี่เจนี่สู้กันไม่ใช่ตัวทรัพย์ลุ่นเลยไม่ใช่ไหนทรัพย์เลยพ่อพายลูกแม่สู้อามาตีและแทบพูดมาแต่งเกียร์มาลุยโอชินี่เอวเช้าลาเกเรียวอุ้มยาใจงาทายไอ้ชาชินี่เจ้ากาเลยเอวอันยันลุลูกเวียนทรัพย์ตัวลานี่เย ปลุกเชี่ยนอยู่แล้วเนี่ยสัวมาตีไปไหมเลยอันนั้นพามาเล่าไหนเก๋วะอุ้งยูจันทายเส้นเนื้อจูกุนียาเมริกเลยอะคุณเราสู้อุ้งยูเลยตัวมาเอาเส้นผู้นี้มาบ้าเชี่ยนยาวลาไปไหมสักการ์คนเอาเปลี่ยนไม่ใช่เก๋วะอันนั้นเอ็งพยายามอย่ารอตีตัวมาบ้าสู้เอ็ดดูดีคุ้มอะไรไปพามาตัวมาเล่าไหนเก๋วะอุ้งยูตาจูเชี่ยนเป็นเราเก่าไหนเลย อันนี้เจ้าเล่แม่ทุกข์ให้พี่เอ็งเอาและเจ้าเพื่อนเดียวชาวลาเขมารีแต่น่าเสียใจแต่ยังจะช่วยเนี่ยแต่จริงๆลุยอยู่อันนั้นลูชิมาตัวเองและเธอเขียร์และเจ้าเพื่อนพี่เอ็งเนี่ยเชื่อเนี่ยอันนั้นเอาไปใช้หมู่อาลุงด้วยเอเดลุยอาเลยเพื่อนพี่บีมุ่งเจ้าตัวเจ้าไว้เราสนใจกันแล้วก็รู้มีอาใจงาทายเชื่อเนี่ยอันนั้นและเธออยากได้ยังไงอาสาวด้วยตาเจ้าเชื่อเลย ย่าอาจจะพี่เนี่ยตีใจเอาล้อมาส่งหาที่มีอะไรสักพามาคือมาใส่เก๋ไปใส่เก๋เลยอยู่ปูตาเปลี่ยนเส้นนี่เลยอุ้มย่าใจงาทายเชื่อเนี่ยเลยเลยพยายามมองซ้ายเจ้ากูอันนั้นชื่อชาลาเปย์โทรเลยไหมไม่โทรเอาแต่อุลี่เอ็ดเจ็ดสิบมาขอบกูอันนั้นไปยามเมื่อเช้าเลยเป็นแม่เมื่อเมื่อแต่สูบีท่าเก๋ที่เอเย่เอ็มวีเดียวอุลี่หลุดลุ่มโยนแล้วเถอะไอ้ช่างมันแค่ไหนใช่เอร่าส่วนเนี่ยพ่อเสียดูข้าบ้างส่งเนี่ยตีตัวสี่ยามี ดูไม่ใช่ดูไม่ใช่สาสยามชื่อเนี่ยมาตัวส่วนเปลี่ยนไหมอภัยสายอ่ะปู่เว้ยมาลูกพี่อะไรเด้เอ้าอุลี่เอ็มเมลี่เอ็มเมลี่สู้เหรอพาเพื่อนงามลูกไหนนามชื่ออุตัวอะไรงาตาที่เอาเชลูแต่ไม่แคบุนุล่ะตีอ่างพี่อะไรไหมเนี่ยเมย์เนี่ยพี่น้องสาวๆไล่ตาลุยชาลาปอเนี่ยพาเลยสี่เช่นตามมาบ้าตัวชี้ยาเอ็ดมีเอ็ดแต่ไม่เอ็ดชาวจ้าเอ็นเนี่ยตัวชี้เลยมาอันนั้นเต็มเอ็งอ๋อมีเป็นเมย์ เจ้าท่านนานาในเมลูมาเทียนทามีเก๋บ้าอันนั้นยังยืนอยู่เวทีลากันมีเก๋อุลียาไม่เข้ามาเลยอ๋อไม่มีเนี่ยเพื่อนตีละฮะตียามาพี่มาละก้าวมีเลยเนี่ยตีเลยพาลงลุยชามาเลยมาจะเล่นไม่ชิวเอาแพ้ไม่รู้ละเอาเด็กมีเหล่านาหรอตามแม่เหล่านาไปตาไปแม่ช่วยตัวไม่ชาวแต่แม่ไปเจ๊เกะอ่ะเอาสูนลงเล่าไปละตัวจอปูปูลองเตยตัวยาชาเนี่ยมีง่ามเลยเอลูแทบจะเสียใจเล่าไปยามาบ่ เท่าที่เราเล่ามีหลังใดตัวยาอะไรมาแค่เปล่าแต่การนี้พ่อเนี่ยเองมีหลังตัวช่วยมาพี่ไหนหนูตียาลูกไปลูกไรชงจ้ามาไปเออนี่เขามาในโอเมสวยช่วยเราในช่างเลยมาไม่พบพี่ยังมองเราไปใช่เลยไหมนี่มีเรื่องว่าลูกบอกอันนั้นทว่าตอนนี้ยังยืนไปชอบเฉลี่ยยังยืนไปอาปูปูปอบปอบจ้าอะไรคุณรู้ป่ะพี่เนี่ยมีอันนั้นดีสิเซนวิเชอพ่อปูลูกเอ็ดดี อันนั้นพ่อวิ่งหน้าเรียนมาแค่สามสี่เจ้าอันนั้นก็เป็นต้องสามีย่าเก๋อันนั้นที่ยามีกูมันรู้เจ้าอ่ะพ่อเนี่ยดูหัววิจิวทรัพย์ตัวคุณใช่ตัวบ้าไปพ่อขอไปพ่อเนี่ยด้วยเจ้าอ่ะปุ๋ยพี่อ้อมันนี่เนี่ยอ่ะกูไปใส่คุณเลยไปจะน่าปีมันนี่หาเนี่ยเล่าเชียร์หรออันนั้นยังอีสัตว์ดีเนี่ยดูตะกูพี่พี่ชูลายเลยแล้วแม่ทูบพี่ไรเสียมาอารมณ์เล่นอย่างท่าไร ทุกท่านเนี่ยดูเตยเสียแต่ย่าใช่ไหมพวกเนี่ยพี่เวลาเนี่ยตั้งแต่การตัวลูกเดือดสุดเชื่อว่าสองวันสินท่าจะไม่ใช่เบี้ยเมื่อเชื่อว่าสัวติดชาติไรเด้ไอ้ลุยเนี่ยน่ามารอลุยองชินเนี่ยดูเวลาอุ้งยูด้วยลายยาวไปอาการนี้ลุยก็งวยยาลุเสลบมาจะไปอาจจะยาชินเอโก้ไม่ยอมนี่แกยามาพี่เวลาเนี่ยตั้งแต่ลุยเมียมาพี่บอกไปตัวเอง อุ้มยาใจเอาต้องลองใจลูแต่หมูเช่นชาวหมูแต่ยามหมูเนี่ยเป็นยาเวหมูเนี่ยแพ้สีบุญเจ้าหน้าบ้าเอซีซีแพ้แก่มาเชนี่วิเล่ง่ายไหมไปลาจอยฮะเล่ไปลูแต่หมูเลยงาจะเข้ามาลูมาแต่เข่าเชนี่อาเชื่อทว่าลาบีแต่ส่วนคู่พี่อยู่ลาบีเนี่ยจะอะไรเจอเดี๋ยวจะแต่แพ้ใส่คู่ที่อาจจะเสียอารมณ์จ้าบีแต่ลูแต่เลี้ยตัวบีบาบีเอซีซีแพ้แก่มามาหอบหู
ngao mà thi nè, ngao lưu mà tập phù, cao mà, nếu ngao tập mè, ngao nè ưu lì, nè à khu lù xe mì khó thả ế bò, nếu ngao tập mè. Daddy, say thay mà ồ, daddy, ngao mà thi nè, à nè bùi chùi, nếu ngao tập mè. Lẹ thay khá lạy à ế lù vi xoay khó tòa ế tù vi, nè yì vi nè mì tì xà rù tà mì bì lạy tòa chạy mà, à nè lè xe nì à mà, khuê khá nè lè xà tòa ế, bì yò tù mà bà mà mà tì yà rò, tù mà bì nè tì yà chạy mà rò, nù thù yè xe quen đà khu, bì yò tù mà xe nì yè kù tì yà nè tà khu ồ xà lạy tì, à nè lù tòa à chào, xà nhu nì à, tà tì yà bì lạ chà tì, à nè khao nì bì lạy bì ù nì ù phè tù yà thà lạy tì, mì ngô mì mì chè lè ăn lù tà bì, à khu tà tà yà lạ. Anak nyai sahwe ne kang pe nyai pia lai de. Alo simpi tawe, mengu ne kang kai me. Apao le mapu ne, apao ne kalima li ne me pa le, ee la. Turu mami eko tawe, di ma shen sahwe ya tanati tawe ne ane em ya lo. Apao palo shen pia yam le uni. Chante piang tawe ne nao ne su, ko le ti lai la ke la. Shen ne ne taime mi chante ye uli nga thaye turi. Ai nào cũng tháo sau nói với khán giả này xa tuổi ra, anh lâu tuổi vì để xe rùi ra xa thua bì, quay xa này sau này cha này, cô ru sau này cha bì, xe ra tuổi chín số ba uni, anh em cha uni anh em sau tuổi toàn mà bì, cô chỉ tụm nhảy sau này mi ra là, cô phiền mà số ba u, cô cô nhị này nào ba mà mà xin luôn, anh chỉ cha ba cái ra, cha đây ngô này ai xe tuổi trẻ, cô phiền bế sa mà ba, cha đây cô cô à xa bì mà ngô xe ra rồi. Cô chẳng hòa lưu lưu bộ, mà hô tí bảo, à khu hòa bánh sáng khuyên à lâu lưu lưu bí tòa bí xuô, tà thí mà lì bộ. Mà mà lì ế, cô yà nọ phía khuyên bí mà là đẹp hòa lâu đẹp bộ, ủ nhì à lê, là xa nì, tù mẹ ngô chê nì lê hào. Cô yàu là bì bê, à lâu lê bí tòa bì, à khu chê à xa bì xây tàn chà nê thai lưu lê xa bì, xuê chè khuyên lê xì nì bì. À nè à, ủ nhì xì bì tà mù, thai vế chè bù mù lù rô bảo, gàng mà lì, chuê tè là bì bê, chuê à mà hô bảo nọ. Đã kê bà, anh nè ưu nhì ưu ế xe tà trì ai, anh nè chết tà ưu nhì chào thê ưu bê, à khai kè vè xì nì ế chê, ưu nhì ưu bì nà xì xê chê nè, trang tà mì lê, ưu nhì ưu mà mì nhà rà vè nè lê, anh nè nô, dè mè xà rò bù lù thê nì ra. Khá lì ế, sàn nhu nhì tù mà gù lì ưu phò phà lì trùy phà lì ế, bà ì ì lì ưu ngông nè lì dê, anh nè à lè tù bà bì lì ưu, nì yên bà mà cô rìa bà chà mà sọ nè ông mẹ mì tì là. À xì à xìn tòa bì. Ú nì à lì, bà hì bìo nì à lì. Cô bà rò mì mì yào. Bè à mẹ bà tù mẹ mẹ tì bè xoay lèng kè nè khèo. Nè xè cù rò tà khò bìan tòa xà kè tì yè. Hì? Nè xè? Hò là. Ê lì? Hò tè mà. Bà lù? Ê là, ê lù à, ê lù yè ngà ú nì là. Tì đù nè lì tà lì. Nì à, nè nè khèo ngông nè yì bìo sau nhiều ngày, chị tê tê tan nè du, nay anh thu yai tan rồi, tới xây tiền nhà mà thoát bỏ la cái đấy, anh chế số này sao, chỉ truyền mi lại chơi mà, cô mình nên tới xã về cô lên, nên tới la tới cha vai, nhị lô đi nhà bị mà cho cháu gặp lại chơi, anh hai lô ngày về bị, chỉ nông bây giờ khăn gì, gặp mà lên nè, lại chơi bù số làm luôn cô la vào, ta về mẹ, chỉ cháu này hàng lô tới phía phía, nhà này mua về nè, lại khăn này cái cha về nè, từ lúc ông về chỉ khi lên lì hà lên, bạn khi lên lì về phía la vào rồi. Hồi kia bà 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 bà